ވިކްޓްރީ ޓީމަށް ބަލާއިރުގަ ކެޕްޓަން އަޙްމަދު ޝާފިއު، މުޙައްމަދު ރަޝީދު، މުޙައްމަދު ޝަފާ ސައްޕެ، އަލީ ޝަރީފް، އިބްރާހިމް ޝިނާޒް، އާފިފް މުޙައްމަދު ހަމީދު، މުޙައްމަދު ޝިފާން ކުޑައްޓެ، ހުސެން ޝިމާޒް ކޮކީ، އަދުހަމް، އަދި އިބްރާހިމް ފަޒީލް އޮއްޕޮ، ގޯލްކީޕަރ މުޙައްމަދު ފައިސަލް. ރެފްރީންގެ ޓީމުގަ ފަރީދު މިރޭގެ މެޗުގެ ރެފްރީއަކީ، އެސިސްޓެންޓް ރެފްރީއަކީ މުޙައްމަދު އަސްލަމް. ނިއުރޭޑިއަންޓް ޓީމަށް ބަލާއިރުގަ ކެޕްޓަން އަޙްމަދު ތޯރިޤް، ގޯލްކީޕަރ އަބްދުﷲ ޒިޔަޒަން، މުޙައްމަދު ޖަމީލް ޖަމްބެ، އަޙްމަދު އަބްދުﷲ، އާދަމް ޝަރީފް ވައިސް ކެޕްޓަން، އަދި ޝަހީމް އަބްދުލް ޤާދިރު، އޭގެ އިތުރުން އިސްމާއިލް އާސިފް، އަޙްމަދު ނިޔާޒް، އިބްރާހިމް ޝިޔާމް ޖޯން، އަލީ ފާސިރު އަދި ރައިޓް ޗާލްސް ގައޭ ޓީމުގެ ފުރަތަމަ 11ގަ މި ހިމެނެނީ. ނިއުރޭޑިއަންޓް ޓީމަށް ބަލާއިރުގަ، ނިއުރޭޑިއަންޓް ޓީމުގަ ކޮންމެސް ވަރެއްގެ ބަދަލެއް އެބަ ހިމެނޭ. އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ލިސްޓުގަ ފުރަތަމަ 11ގަ ފާހަގަކޮށްފައިވާ އެއް ކުޅުންތެރިޔާ ފަރީދު މުޙައްމަދު. އެންމެ ފަހު ވަގުތު ފަރީދު ފުރަތަމަ 11ގަ ހިމަނާފައެއް ނުވޭ. އޭނާގެ ބަދަލުގަ ޝަހީމް އަބްދުލް ޤާދިރު ފުރަތަމަ 11ގަ ނެރެފަވަނީ. މި ދަނޑުގަ 8:15 އެހާކަން ހާއިރު އަޅުގަނޑު އިންއިރުގަ އަޅުގަނޑަށް ފެނުނު ފުރަތަމަ 11ގަ މޯހަން ފަރީދު ނެރެން ތައްޔާރުކޮށް އޭނާ ވޯމްއަޕް ކުރިތަން ވެސް. އެނަމެސް އަނިޔާގެ ސަބަބުން ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ފުރަތަމަ 11ގަ ނުހިމަނާ އެންމެ ފަހު ވަގުތު ބެންޗުގަ މި ބޭންދީ. ޓޮސް ދިމާވީ ވިކްޓްރީއަށް. ވިކްޓްރީ ބޭނުންވީ އެމީހުންގެ ރަސްމީ ފަޅި ކަމުގަވާ ގަލޮޅު ސަހަރާއާ ވީކޮޅުގަ ތިބެ މެޗް ފަށަން. އެހެންވެ މެޗް ސްޓާޓް ކުރާނީ، ކިކް އޮފް ކުރާނީ ނިއުރޭޑިއަންޓު. ވިކްޓްރީ ޓީމަށް ބަލާއިރުގަ ކުޑައްޓެ، އާފިއު، ޝައްފާސް، ހުސެން ޝިމާޒް ކޮކީ، އަދުހަމް، މުޙައްމަދު ރަޝީދު، ގޯލްކީޕަރ ފައިސަލް، އިބްރާހިމް ޝިނާޒް، އަލީ ޝަރީފް، އިބްރާހިމް ފަޒީލް އޮއްޕޮ އަދި ކެޕްޓަން އަޙްމަދު ޝާފިއު. އޭގެ އިތުރުން ބެންޗުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ފައުޒާން ހަބީބް، ޝިމްރާ، އިސްމާއިލް ޝަފީއު، އަލީ ޔާސިރު، އަލީ ނަވާއު، މުޙައްމަދު ނިޝާމް އެއީ ގޯލްކީޕަރ، އަޙްމަދު ފިރާޒް މޫސާ މައްލާ. ނިއުރޭޑިއަންޓް ޓީމަށް ބަލާއިރުގަ އިސްމާއިލް އާސިފް، އަޙްމަދު އަބްދުﷲ ލިލީ، ޖަމްބެ، އާދަމް ޝަރީފް، އިބްރާހިމް ޝިޔާމް ކުޑަތޮއްޑު، ކެޕްޓަން އަޙްމަދު ތޯރިޤް ޓޮމް، އަލީ ފާސިރު ސެންޓޭ، ރައިޓް ޗާލްސް ގައޭ، ފަރީދު މުޙައްމަދު ފުރަތަމަ 11ގެ މި ލިސްޓުން ފާހަގަކުރެވުނު ނަމަވެސް އޭނަ ފުރަތަމަ 11ގެ މިހާރަކު ނެތް. އަބްދުﷲ ޒިޔަޒަން ގޯލްކީޕަރ، އަޙްމަދު ނިޔާޒް. ބެންޗަށް ބަލާއިރުގަ ބެންޗުން އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރިޔަކީ ލެވަންޓް ވަންލީ، އެއީ ތުރުކީ ގޯލްކީޕަރ، އަލީ ހައިޝަމް، މަޒްހަރު އަބްދުﷲ، ސަމާ ހުސެން، އަބްދުލް ބާސިތް، އިބްރާހިމް މުޙައްމަދު އަދި ހަސަން ސާއިފް މި ފާހަގަކުރެވެނީ. ކޯޗަކީ މުޙައްމަދު ޝިޔާޒް މޯހަން، ވިކްޓްރީގެ ކޯޗަކީ އަލީ ސުޒޭން. އެންމެ ބޮޑު ފައިނަލް ނުވަތަ އެންމެ ބޮޑު މުބާރާތް ނުވަތަ އެންމެ ތާރީހީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމް ނުކުންނައިރުގަ މި ދެ ޓީމަކީ ވެސް މި މުބާރާތުގެ ތައްޓާ އެންމެ ރައްޓެހި ދެ ޓީމް. ވިކްޓްރީ މިހާތަނަށް 20 ފަހަރު މި ތަށި ކާމިޔާބުކޮށްފަވޭ. ނިއުރޭޑިއަންޓަށް ބަލާއިރުގަ 1981 ވަނަ އަހަރު ޖޮއިންޓް ޗެމްޕިއަންކަން ހޯދުމަށް ފަހުގަ އެމީހުން ވަނީ މިހާތަނަށް ހަތް ފަހަރު، ޖުމްލަ އަށް ފަހަރު މި ތަށި ކާމިޔާބުކޮށްފަ. އަނެއްކޮޅުން މި ދެ ޓީމް ގައުމީ ފައިނަލުގަ އެންމެ ފަހުން ބައްދަލުކޮށްފަވަނީ 2007 ވަނަ އަހަރު. އެފަހަރު ނިއުރޭޑިއަންޓް ކާމިޔާބުކޮށްފަވަނީ 3-1ން. އޭގެ ކުރިން 2005 ވަނަ އަހަރު މި ދެ ޓީމް ވާދަކޮށް ވިކްޓްރީ މޮޅުވެފަވަނީ 1-0ން. ޕްރެޒިޑެންޓްސް ކަޕް 2011ގެ ފައިނަލް މެޗް ނިއުރޭޑިއަންޓުން ސްޓާޓް މިކުރީ. އަޙްމަދު ތޯރިޤް މަސައްކަތް ކުރީ ޝަހީމް އަބްދުލް ޤާދިރަށް ދެވޭތޯ. އިބްރާހިމް ފަޒީލް ވިކްޓްރީގެ ޓާގެޓް މޭނަކީ އޭނަ. ޓީމުގެ ގޭމް ޕްލޭންގެ އެންމެ މުހިއްމު ދައުރެއް ބިނާވެފަވަނީ ވެސް އިބްރާހިމް ފަޒީލަށް. މިފަހަރު ނިއުރޭޑިއަންޓް ޓީމުން ޖަމީލް ބޯޅަ ބޭރުކޮށްލި. ވިކްޓްރީން އިބްރާހިމް ފަޒީލް އޭނަ އެނބުރިގަންނަ ފުރުސަތު ނުދެވޭތޯ ނިއުރޭޑިއަންޓުގެ ޑިފެންޑަރު މަސައްކަތް މި ކުރަނީ. މެޗުގެ ފުރަތަމަ ކޯނަރ ވިކްޓްރީއަށް. ވިކްޓްރީން ކޯނަރ ނަގާއިރުގަ ހުސެން ޝިމާޒް ކޮކީ އޭރިއާ ތެރެއަށް މި ވަންނަނީ. އަދި އިސްކޮޅުން ދިގު އެހެން ހުރިހާ ކުޅުންތެރިން ވެސް އޭރިއާ ތެރެއަށް މި ވަންނަނީ. ވިކްޓްރީގެ ކޯނަރ އާދަމް ޝަރީފް އަނެއްކާވެސް ކޯނަރަކަށް ބޭރުކޮށްލި. ނިއުރޭޑިއަންޓުގެ ކުޅުންތެރިޔަކަށް އަނިޔާވެފަވާތީވެ މިވަގުތު ކުޅުން މެދުކަނޑާފަވަނީ. ދެންމެ އާދަމް ޝަރީފް ބޯޅައިގެ ބޮލުން ޖަހަން އުޅުމުގެ ތެރޭ ކޮންމެސް ވަރަކަށް އޭނަގެ ބޮލަށް އަނިޔާވި. ޝިނާ ފަހަތަށް ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ ނިޔާޒް ހޯދި. އެންމެ ފަހުން ނިއުރޭޑިއަންޓް ކުޅުނު މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅުނު ކުޅުންތެރިއެއް. މި ފަހަރު އޭނަ ހުސްކޮށް ފޮނުވާލިއިރުގަ އަލީ ޝަރީފް ފަހަތުގަ ބޯޅަ ލިބޭ ހިސާބުގަ ހުރި. ތޯރިގް އާދަމް ޝަރީފަށް. ބެތެރެން އިބްރާހިމް ޝިޔާމް. އަޙްމަދު ނިޔާޒް. ފަހަތުން ޖަމީލް. އިސްމާއިލް އާސިފް. ޝިމާޒް އަދުހަމަށް. ތަންކޮޅެއް ބާރުވި ބޯޅަ ޖައްސާލެވުނުލެއް. ނިއުރޭޑިއަންޓުން އަލީ ފާސިރް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝަހީމް އަބްދުލް ގާދިރު މަސައްކަތް ކުރި. މިފަހަރު ފަހަތުގަ ހުރެފަ އޭނައަށް ފައުލް ކުރެވުނީ. ވިކްޓްރީގެ ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ މުހައްމަދު ރަޝީދު. މާއްޓޭ، އެންމެ ގިނަ ގައުމީ ފައިނަލް ކުޅެ، ކޯޗެއްގެ ހައިސިއްޔަތުން ގައުމީ ފައިނަލްގަ އެންމެ ގިނައިން ބެންޗުގަ އިނދެ، އެންމެ ގިނަ ތަށި ކާމިޔާބުކޮށްފަވާ ކޯޗަކީ މާއްޓޭ. މި މެޗުގަ ކިހިނެއްބާ މާއްޓޭ ފާހަގަކުރަނީ މި ދެ ޓީމްގެ ސްޓާޓިން؟ އަޒްމިން، އަޅުގަނޑަށް އަނެއްހެން މީގެ ސްޓާޓު މާކަ ކަމަކު ނުދޭ އިނގޭތޯ. މިދެން ނިއުރޭޑިއަންޓް އަތުގަ އޭގެ ކިކްއޮފް ލިބިގެން އެމީހުން އެ ފެއްޓި ބޯޅަ ވެސް ހަމަ އެމީހުންނަށް އެ ރަނގަޅަށް މިސް ކިކެއްގެ ސަބަބުން ވިކްޓްރީގެ ލިބި، ވިކްޓްރީ ފުރަތަމަ އެޓޭކު ބިލްޑް ކުރި. އެޓޭކްގެ މިދެން އޭގަ މި ސެޓް ޕްލޭ ގޮތަށް ހަމަ ކޯނަރެއް އެމީހުން ވިންކޮށްގެން އޭގެ ދެ ކޯނަރު އެމީހުން މިހާރު ނަގާފި. ދެން އެހެންނަމަވެސް އެއަށްފަހު ދެން އާ ބޯޅަ އަނެއްކާވެސް ހަމަ ނިއުރޭޑިއަންޓް އެ ކުޅެނީ. އެހެންވީމަ އަނެއްހެން މިދެންނެވި މާ ވަރުގަދަ ޓެމްޕޯއެއްގެ ޖެއްސި ޖެއްސީނުން އެއްކޮޅަކަށް ވެސް ދާކަހަލަ ގޮތަކަށް ނޫން ފެއްޓުން މިއޮތީކީ. އެހެންވީމަ އަޅުގަނޑުމެން ކުޑަކޮށް ކޮންމެސް ވަރަކަށް 20އަކަށް މިނެޓް، 30އަކަށް މިނެޓް ބައިލަން އެބަޖެހޭ މެޗުގެ މި ޓެމްޕޯ ދަނީ ކިހިނަކުންތޯ. އެ ގޮތްތަކެއް އެއާ ދޭތެރޭ މިދެން އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކަން ނުވަތަ އެ މެޗު ގެންދާނެ ގޮތެއް ބުނެދޭން. މާއްޓޭގެ ކޯޗިންގ ކިހިނެއްބާ، އާންމުކޮށް މިކަހަލަ ފައިނަލް، ބޮޑު ފައިނަލެއްގަ ޓީމުގެ ކިކްއޮފް ނުވަތަ ސްޓާޓިން ބޭނުން؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން އޭގެ އިނގޭތޯ މިހާރު މި މައިގަނޑު ގޮތެއްގަ މި ނޮކައުޓް މެޗެއް މި މެޗަކީ މި. އެހެންވީމަ ފުރަތަމަ ލީޑު ނެގުން އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް. އެއީ މިކަހަލަ ނޮކައުޓް މެޗެއްގަ ފަހަތުން އަރާ މިދެންނެވި އޭގަ އެއްވަރުކޮށް ނުވަތަ އޭގަ މޮޅުވާން ހިފާ ޓީމަކަށް ވަރަށް މިދެންނެވި އުނދަގޫ ކަންތައްތަކާ ދިމާވާނެ. އެއީ މެޗު ފަހަށް ދާވަރަކަށް އެމީހުންނަށް ޖެހޭނީ ހަމަ އެމީހުންގެ ފަހަތްވެސް ދޫކޮށްލާފަ ރިސްކްތަކެއް ނަގާފަ އަރަން އަނެއް ޓީމު ބަލިކުރަން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާމަ މިސްޓޭކްތަކެއް އެމީހުންނަށް ހެދޭނެ. އެހެންވީމަ ކައުންޓަ އެޓޭކް މިދެންނެވި ރަނގަޅަށް ވިސްނާ ޓީމެއް ވެއްޖެ ކަމަށް ވެއްޖާމަ، ލީޑު އޮންނަ ޓީމެއް ކަމަށް ވެއްޖާމަ އޭގެ އެޑްވާންޓޭޖްތަކެއް ނެގޭނެ ޓީމަށް. އެހެންވީމަ ފުރަތަމަ މިސާލަކަށް 20އަކަށް މިނިޓް ތެރޭ ލީޑު ނެގުމަކީ ވަރަށް މުހިންމު ކަމެއް މިކަހަލަ މެޗެއްގަ. ދެން އެހެންނަމަވެސް ނަގާފަ ހުންނަ ޓީމަށް މިސާލަކަށް އެމީހުންނަށް އެ ރަނގަޅަށް އޭތި މެއިންޓެއިން ނުކުރެވިއްޖިޔާމަ ނުވަތަ އެ ފެންވަރަށް ނިހިފެއްޓިއްޖާމަ އަނެއް ޓީމުގެ އެ ތަޖުރިބާ ހުރިޔާމަ އޭގަ މިސާލަކަށް ލިބިދާނެ. އަޅުގަނޑު ދަންނަވާނަން މިސާލެއް. 2002 ވަނަ އަހަރު އަޅުގަނޑު ކޯޗުކަމުގެ ދަށުގަ ވިކްޓްރީ ދެވަނަ ފަހަރަށް މި ތަށި މިލްކުކުރި ފަހަރު ވެލެންސިއާއެކީ އަޅުގަނޑުމެން ފައިނަލް އެރި. ފުރަތަމަ 10 މިނިޓް ތެރޭ ދެ ގޯލް ޖަހައިފި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ހަމަ ކެތްތެރިކަމާއެކު އަޅުގަނޑުމެންގެ ހަމަ ގޭމް އަޅުގަނޑުމެންނަށް ލިބޭތޯ ބަލާ މަޑުމަޑުން ކުޅަމުން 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 އައިސް އަޅުގަނޑުމެންނަށް އެ ފުރަތަމަ ހާފު ނިމެން ކައިރިކޮށް ގޯލެއް ޖެހި. ފަހުން ދެވަނަ ހާފުގަ ހަމަ އެރިގޮތަށް އަރާ އަޅުގަނޑުމެން ދެ ގޯލެއް ޖަހާ ލީޑު ނަގާ އެހިސާބުން ފެށިގެން ގޭމް އަޅުގަނޑުމެން އަތަށް އައިސް. އެހެންވީމަ ކެތްތެރިކަމާއެކީ އެބައެއްގެ ގޭމް ކުޅެވޭތޯ ބެލުން އެ މުހިއްމު ކަމެއް. އަދި މިސާލަކަށް އެ ގޯލެއް ދަށު ގޮތެއް ކަމުގަ ވިޔަސް. މާއްޓޭ ފާހަގަކުރިހެން ފުރަތަމަ ލީޑު ނަގާ ބަޔަކީ އެއީ ވަރަށް ގިނަ ފަހަރު ނަސީބު އެހީތެރިވާ ބައެއް. މި ދެ ޓީމް އެންމެ ފަހުން ކުޅުނު ދެ ފައިނަލަށް ބަލާއިރުގަ 2005ގަ ވިކްޓްރީ ތަށި ހޯދިއިރުގަ އިސްމާއިލް މުހައްމަދު ކާމިޔާބުކުރި ހަމައެކަނި ގޯލުން ވިކްޓްރީ ލީޑު ނެގި. އެހެންނަމަވެސް 2007 ވަނަ އަހަރު ނިއުރޭޑިއަންޓުން ލީޑު ނަގާފަވަނީ އަސަދު އަބްދުލް ޣަނީގެ ފްރީ ކިކަކުން. އެފަހަރު ނިއުރޭޑިއަންޓް މޮޅުވީ. އެފަހަރު ވިކްޓްރީއަށް ޖެހުން ލިބިފަ މިއޮތީ. ނިއުރޭޑިއަންޓަށް ޖެހުން ލިބިފަ މިއޮތީ. ވިކްޓްރީގެ ޝަފާޒް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރެވުނީ. އޭރިއާ ތެރޭގަ ހުރި އެންމެ ނުރައްކާތެރި އެއް ކުޅުންތެރިޔަކީ ތޯރިގް. އަނެއްކޮޅުން ޖަމީލަކީ ވެސް މިކަހަލަ ސެޓް ޕީސްތަކަށް މުހިއްމު ކުޅުންތެރިއެއް. ނިޔާޒް ގޯލުގެ ކަނާ އަމާޒުކޮށްފަ ކުރިއަށް ފޮނުވާލި، އެހެންނަމަވެސް ތަންކޮޅެއް ދުރުން ބޭރަށް. އެންމެ ފަހުން ނިއުރޭޑިއަންޓް ކުޅުނު މެޗުގަ ނިޔާޒް ވަނީ ވީބީ ކޮޅަށް ވަރަށް ރީތި ގޯލެއް ވެސް ކާމިޔާބު ކޮށްދީފަ. އެ މެޗު ނިއުރޭޑިއަންޓް ކޮޅަށް އަނބުރާލަދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި އެއް ކުޅުންތެރިޔަކީ ނިޔާޒް. އަދި މީގަ އަޅުގަނޑު ފާހަގަކުރަން ޖެހޭ މި ނިއުރޭޑިއަންޓް ކެޕްޓަން ޓޮމްގެ މިދެންނެވި މި ޕަރފޯމަންސަށް ވޭތުވެދިޔަ މެޗުތަކުގަ، ހާއްސަކޮށް މި ފައިނަލަށް އަންނަން ވީބީއާ ކުޅުނު މެޗުގަ، މީހުން ބުނެފާނެ ކަންނޭނގެ ޓޮމް އަނެއްހެން ދަނޑުމަތީގަ މާބޮޑު މަސައްކަތްތަކެއް ނުކުރޭ. އެހެންނަމަވެސް އޭނައަކީ އިންޓެލިޖެންޓް ޕްލޭޔަރެއް އިނގޭތޯ. އޭނަގެ ވިސްނުން ހުރީ ހަމަ މައިގަނޑު ގޮތެއްގަ 90 މިނެޓު ތެރޭގަ އޭނަ ކުޅެ ނަތީޖާ ހޯދަން. އެހެންވީމަ އޭނަ ލިބޭ ކޮންމެ ބޯޅައަކީ އަނެއް ޓީމް ޕްރެޝަރަށް ދާ ބޯޅަ. އެހެންވީމަ އޭނަގެ ތަޖުރިބާޔާ އޭނަގެ ހުނަރާ އޭނަ ބޭނުންކުރި މިދެންނެވި މުޅި ގޭމުގަ، މުޅި 90 މިނެޓުގަ. ކޮންމެހެން ނުޖެހޭ އިންޓެލިޖެންޓް ކުޅުންތެރިޔަކަށް މިދެންނެވި މާގިނަ ބޯޅަތަކެއް ލިބޭކަށް. ލިބޭ ބޯޅަ އެ ނުރައްކާތެރި ކުޅުމެއް އޭނަ އެޓޭކެއް ބިލްޑްކޮށް ނުވަތަ އޭގެ ބޭނުން ރަނގަޅަށް ހިފާފިކަމަށް ވެއްޖާމަ އޭގެ ބޭނުން. އެހެންވެ ޓޮމްގެ ވަރަށް ފުރިހަމަ މިސާލެއް އެ މިދިޔަ މިދެންނެވި ވީބީއާ ކުޅުނު މެޗުގަ އޭނަ މި ދެ ގޯލް ޖަހާ އެއް ގޯލް ކްރިއޭޓް ކޮށްދިނީ. އެހެން އެ ވަރަށް ހަމަ މިދެންނެވި ހަމަ މޭން އޮފް ދަ މެޗް އޭނައަށް ހަމަ ވަރަށް ހައްގު ހަމަ މެޗެއް އެ މެޗަކީ. ތޯރިކް ޖައްސާލި ބޯޅަ ޝަހީމް މަސައްކަތް މިކުރަނީ. ވިކްޓްރީން ކެޕްޓަން ޝާފީ އަރިމަތިން ބޭރުކޮށްލި. ނިއުގެ އެއްލުން އިސްމާއިލް އާސިފް އެއްލަނީ. އޭރިއާ ތެރެއިން ތޯރިކް. އައްޔަގައި ނައްޓާފައި އޭނަ ގޯލް ޖެހި ބޯޅަ ކީޕަރ ފައިސަލް ދިފާއު ކުރި. މިއަދަކީ ވިއްސާރަ ދުވަހަކަށްވެ އަދި މިހާރުވެސް ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެމުން ދާތީވެ ދަނޑު ތެމިފަ މިއޮތީ. އިބްރާހިމް ފަޒީލް. ވިކްޓްރީން އާފިއު. ކުޑަޓެ ޝިނާޔަށް. ކޮކީ. އަޙްމަދު އަބްދުﷲ ބީޓް ކޮށްފަ އޭރިއާ ތެރެއަށް ވަދެގަނެވޭތޯ އޭނަ ބެލި. ފަހަތުން ޝާފީ. ޝިނާ. އާފިއު އޭނަ ކުރިއަށް ދޭން ބެލިއިރުގަ ހުސެން ޝިމާޒް ކޮކީ އޮފްސައިޑުގަ ހުރި. ނިއުގެ މެދުތެރެއިން ކުރިއަށް ފޮނުވާލާ ގިނަ ބޯޅަތައް ކުރީގަ ތިބި ކުޅުންތެރިންނަށް ނުލިބި، ވިކްޓްރީގެ ފަހަތުން ލާސްޓް ޑިފެންޑަރަށް ނުވަތަ ކީޕަރަށް ލިބޭތަން. ތޯރިކް މީގެ ކުޑައިރުކޮޅެއް ކުރިން ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ ފައިސަލް ދިފާއުކުރި. ނިޔާޒް އޭނަ ފާސިރަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރުވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް. ފަހަތުން ޖަމީލް. ޝަހީމް އަބްދުލް ޤާދިރު. މެދުރޮނގާ ކައިރިން އެއްލަން ރެފްރީ އިޝާރާތް ކުރެއްވި. ނިއުރޭޑިއަންޓްގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަން އޭނާގެ ކޯޗްކަމުގެ ދަށުގަ ޓީމެއް ކުޅޭ ބޮޑު ދެވަނަ ފައިނަލެއް ދަންނަވަން ޖެހެނީ. ކެލާ ޔޫތު ފޯރަމް ޒޯން ޗެމްޕިއަންސް ލީގްގެ ފައިނަލް ކުޅުނު. އެހެންނަމަވެސް ނިއުރޭޑިއަންޓް އޭނާގެ ކޯޗްކަމުގެ ދަށުގަ ކުޅޭ ދެވަނަ ފައިނަލް މީ. ފުރަތަމަ ފައިނަލަކީ މިދިޔަ އަހަރުގެ އެފްއޭ ކަޕް. އެފަހަރު ވިކްޓްރީއާ ދެކޮޅަށް ކުޅޭ ވިކްޓްރީ މޮޅުވެފަ ވަނީ. އިބްރާހިމް ޝިޔާމް. ރައިޓް ޗާލްސް. އޭރިއާ ތެރެއިން ތޯރިގަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ ޝާފީ ދިފާއުކުރި. ޝަފާޒް މިފަހަރުވެސް ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވި. އެހެންނަމަވެސް ޝަފާޒް ރެފްރީއަށް އެބަ ޝަކުވާ ކުރޭ ނިޔާޒް ބޯޅައިގެ އަތުން ޖެހި ކަމުގަ. ހާފް މެދެއް ހިސާބު މިފަހަރު ނިޔާޒް ކުރިއަށް ފޮނުވާލާއިރުގަ ގޯލްކީޕަރ ފައިސަލް ތައްޔާރުވެގެން މިހިރީ. މީ ފައިސަލްގެ ހަތަރުވަނަ ގައުމީ ފައިނަލް. ނިޔާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ބޭރަށް. މަޓޭ، ނިޔާޒް ނިއުރޭޑިއަންޓަށް ލިބިއްޖެ ގާތްގަނޑަކަށް ހާފްގެ މެދެއްހާ ހިސާބުން ދެ ހިލޭ ޖެހުން. ދެފަހަރުވެސް ނިޔާޒް ގޯލެއް ޖެހިތަން ފެނިގެން މިދިޔައީ. މިރޭގެ މި ޕިޗް ކޮންޑިޝަންގެ ގޮތުން ގޯލެއް ޖަހަނީބާ؟ ނޫން، އަޅުގަނޑަށް ހީވަނީ މި ފުރަތަމަ 20އަކަށް މިނެޓު ތެރޭގަ ހަމަ ބޮޑަށް އެމީހުން ބޭނުންވާނެ އިނގޭތޯ އޭގެ ޑިފެންޑަރުން ވެސް އަދި މިސާލަކަށް ގޯލްކީޕަރު ޓެސްޓް ކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޮޑަށް އެމީހުން މަސައްކަތްކޮށްފަ، ނިޔާޒް ވެސް އެ ފްރީ ކިކްތަކުގަ މަސައްކަތް ކުރަނީ ކީޕަރާ ޑިފެންޑަރުންނާ ސްޓްރައިކަރުންނާ މިދެންނެވި އޭގަ ޕްރެޝަރަކަށް ވައްދާލަން. އޭރަށް ކީޕަރު އެޔާ ރަނގަޅަށް އޭތި ބޯޅަ ނިހިފި ވެއްޓި އެކަހަލަ ވާކަމަށް ވެއްޖެޔާ މުޅި ގޭމުގަ އޭނަގެ މިދެންނެވި ކޮންފިޑެންސް އޭނަ ގެއްލިފަ ހުންނާނެ. ހުސެން ޝިމާޒް ކޮކީ އޭރިއާ ތެރެއިން ވަރަށް ފްރީކޮށް ވަނީ. އެހެންނަމަވެސް އާދަމް ޝަރީފް އޭނައަށް ހުރަސް އަޅާފަ ގޯލްކީޕަރަށް ބޯޅަ ލިބިގަންނަން ފުރުސަތު ދިނީ. އަބްދުލް ޒިޔަޒަން ނިއުރޭޑިއަންޓްގެ ގޯލްކީޕަރ. މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ވެސް ޝިނާ ކުރިއަށް ފޮނުވާލެވޭތޯ ބެލީ ގޯލްކީޕަރ ތަންކޮޅެއް ބޮޑަށް ކުރީގަ ހުރުމާ އެކީގަ. ނިއުރޭޑިއަންޓްގެ ގޯލް ކުރިމަތިން ޖެހުން ކުރިއަށް ފޮނުވާލަން ތައްޔާރުވަމުން މިދަނީ. ޝަފާޒް ބޮލުން މިފަހަރުވެސް ބޯޅަ ބޭރުކޮށްލި. ނިއުރޭޑިއަންޓުން ތޯރިޤް. ޝިނާ އަތުން މިފަހަރުވެސް ބޯޅަ ބޭރުވި ކަމުގެ ރެފްރީ ނިންމެވި. ވިކްޓްރީގެ ޑިފެންޑަރުންގެ ތެރެއިން މިރޭ ގިނަ ކުޅުންތެރިން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭނީ ތޯރިގަށް. ހަގީގަތުގަ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކުޅުންތެރިޔަކަށް މިވަގުތު ހުރީ ވެސް ތޯރިގް. މާއްޓެ ފާހަގަކުރިހެން އޭނަގެ ޕަރފޯމަންސް، އޭނަގެ ތަޖުރިބާ ވަރަށް ރަނގަޅަށް ބޭނުން ކުރަމުން ދާތީވެ. މިފަހަރު ތޯރިގް އަތުން ބޯޅަ ގެއްލުނީ ޝަފާޒް. ވިކްޓްރީގެ ގިނަ ކުޅުންތެރިން ފަހަތުގަ މިތިބީ. އިބްރާހިމް ފަޒީލް، ހުސެން ޝިމާޒް ކޮކީ އޭރިއާ ތެރެއިން މި އޮންނަނީ. އަދުހަމް ވެސް ފަހަތުން އެބަދޭ ސަޕޯޓް ދޭން. އިބްރާހިމް ފަޒީލްގެ ހުރަސް މިފަހަރު އެހާ ރަނގަޅެއް ނުވި. ސީޒަންގެ ޓޮޕް ސްކޯރާ އޭނައަކީ. ނިއުރޭޑިއަންޓުން ތޯރިގް ދެންމެ ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭ ކޮންމެސް ވަރަކަށް ހާނިއްކަވި. އެހެންނަމަވެސް ރެފްރީ ތެދުވާން އެންގުމާއެކީގަ އޭނަ ތެދުވެއްޖެ. ވިކްޓްރީގެ ކޯޗަކީ އަލީ ސުޒޭން. ސުޒޭން ވަނީ މި ތަށި މިހާތަނަށް އޭނަގެ ކޯޗްކަމުގެ ދަށުގަ ދެފަހަރެއްގެ މަތިން ކާމިޔާބުކޮށްފަ. އެންމެ ފުރަތަމަ 2003ގަ، އޭގެ ފަހުން 2009 ވަނަ އަހަރު މި ތަށި އޭނަ ހޯދާފައި. ނިއުރޭޑިއަންޓުން ތޯރިގް. ތޯރިގްގެ ޕާސްތައް ވަރަށް ބޮޑަށް މިސްވަމުން ދާތަން ފެނިގެން މިދަނީ. އިބްރާހިމް ފަޒީލް. އޭނަ ކުރިއަށް ދާ ގުޅުމުގެ ތެރޭގަ ފަހަރު އިބްރާހިމް ޝިޔާމް ފައުލް ކުރި. ނިއުގެ މެދުތެރެއިން އެންމެ ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިޔަކީ އިބްރާހިމް ޝިޔާމް. ދެންމެ ފަޒީލް ފުދޭވަރަކަށް އަވަހަށް އޭރިއާ ތެރެއަށް ދެމިގަންނަ މަސައްކަތް ކުރި ދަނޑިވަޅެއްގަ ފައުލް ކުރި. އިބްރާހިމް ފަޒީލް ގޯލަށް ފޮނުވާލި ބޯޅަ ޝިނާ މުޅިން ހުސްކޮށް ހުރެފަ ފޮނުވާލި. އެހެންނަމަވެސް ބޭރަށް. މުޅިން ހުސްކޮށް ހުރެފަ ޝިނާ ފޮނުވާލި. މާއްޓެ ދެންމެ ކޮބާ މައްސަލަޔަކީ؟ އެހާ ބޮޑަށް ގޯލްކީޕަރު ވެސް ކައިރީގަ ހުރީމަ ޝިނާއަށް އުނދަގޫވީ. އޭގަ އަނެއްހެން މައިގަނޑު ގޮތެއްގެ ބޯޅަޔަކީ އަނެއްހެން ބޮލުން ޖަހާ ކަހަލަ ގޮތަކަށް ލިބުނު ބޯޅައެއް. އެހެންނަމަވެސް ޝިނާ މަޑުކުރެވިފަ ހުރީ މާ ބޮޑަށް އެ ތިރިވަންދެކަން އޭތީގަ. އެހެންވީމަ އޭނަ އެކްސްޕެކްޓެއް ނުކުރޭ އޭތި އެ ޑިޕް އެހާ ބޮޑަށް އެ ބޯޅައިގަ އަންނާނެ ކަމަކަށް. އެކަހަލަ ބޯޅަތަކަށް މައިގަނޑު ގޮތެއްގަ މި ދާ ސްޓްރައިކަރުން އޭތި މީޓް ކޮށްފަ އިންނަނީ ހެޑުން. ވާކެ ހެޑިން ބޯޅައެއް ގޮތަށް އޭތި. އެހެންވީމަ އޭނަ މާ ބޮޑަށް ވިސްނާ ނުލާ ހުއްޓާ އެ ބޯޅަ ޑިޕްވެގެން އޭނައަށް އެ ކޮންޓްރޯލް އޭގަ. ޕްރޮބްލީ އޭތި މިސާލަކަށް ސްޓްރައިކަރަކަށް ލިބުނުނަމަ އެ ޖަހާފާނެ ކަންނޭނގެ. ޑިފެންޑަރުންނާ ސްޓްރައިކަރުންނާ އޭގަ މި ބޯޅަ އޭގަ އެމީހުންނަށް ފަސޭހަވުމުގެ އޭގަ ތަފާތުތަކެއް ހުންނާނެ އޭގަ. ފަހަރު ޝިނާ ޗާލްސްއަށް ބޯޅަ ލިބުމުގެ ކުރިން އަރިމަތިން ބޭރުކޮށްލީ. ޝިނާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ދިޔަ އޭނަގެ ކަކުލުގަ ޖެހިފަ. މާއްޓެ ފާހަގަކުރި ފަހަރެއްގަ ގޯލަށް ޖެހުމުގެ ތޫނުފިލިކަން ތަންކޮޅެއް ކުޑައީ ކަމަށް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކުރަން ޝިނާއަކީ ހަމަ މުހިއްމު ފައިނަލްތަކުގަ މުހިއްމު ގޯލްތަކެއް ޖަހައިދީފައިވާ ކުޅުންތެރިއެއް. ޝަހީމް އަބްދުލް ގާދިރް. އައްޔަ. ޝަފާޒް. އަދުހަމް. އޭނަގެ ކުރިން މިފަހަރު ޖަމީލް ބޯޅަ ބޭރުކޮށްލި. އިބްރާހިމް ފަޒީލް. ނިއުރޭޑިއަންޓް ނިޔާޒް. ޖަމީލް. ޝަހީމް އަބްދުލް ގާދިރް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ތޯރިގް މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ދޫކޮށްލީ ބޯޅަ އަތު ނުވާނެކަން ޔަގީންވީމަ. ކީޕަރ ފައިސަލް. އިސްމާލް އާސިފް. ވިކްޓްރީ މުހައްމަދު ރަޝީދް. އިބްރާހިމް ފަޒީލަށް. އޭނަ ކައިރީގަ އަޙްމަދު އަބްދުﷲ މަސައްކަތް ކުރަނީ. ފަޒީލް ވަރަށް ރީއްޗަށް ނައްޓާލި. އެ ހަމަ އެހާމެ ރީއްޗަށް ހުރަސްކޮށްދިނީ މިފަހަރު. ކޮކީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނޑީގަ ޖެހިފަ. އޭރިއާ ތެރެއިން އަދުހަމަށް ވެސް ލިބުނު ނަމަވެސް ނިޔާޒް ބޯޅަ ސަލާމަތް ކުރީ. ތޯރިގް. ނިއުރޭޑިއަންޓަށް ކައުންޓަ އެޓޭކް އުފައްދަން ފުރުސަތު ލިބިފަ މިއޮތީ. އަދިވެސް ތޯރިގް އޭނަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އައްޔަ ކަމެއް ތޯރިގް ކަމެއް ފައުލް ކުރި. އެނަމަވެސް ލައިންސްމަންގެ އިޝާރާތަށް އައްޔަ ފައުލް ކުރި ކަމަށް ރެފްރީ ފަރީދު މި ނިންމެވީ. ދެން އިބްރާހިމް ފަޒީލް ވަރަށް ރީއްޗަށް ނައްޓާލި އަޙްމަދު އަބްދުﷲ ގަޔަށް. ކުޑަކޮށް މަޑުޖެހިލާފަ އާންމުކޮށް އިބްރާހިމް ފަޒީލް ހަމަ ނަގާ މޫވްއެއް މީ. އޭނަގެ ހުރަސް އެހާމެ ރީތި. ކުކީ ކުރިއަށް ފޮނުވާލި. ދަނޑިއަކަށް ޖެހިފަ ދެ ބޯޅަ އަދުހަމަށް ލިބެން ދިޔަ. އެނަމަވެސް އެއްވަރު ކުރިން ނިޔާޒް އެ ބޯޅަ ސަލާމަތް ކުރި. ނިއުރޭޑިއަންޓަށް ލިބޭ ތިންވަނަ ފްރީ ކިކް މީ. ކުރީ ދެފަހަރުވެސް ނިޔާޒް ކުރިއަށް ފޮނުވާލި. ނިޔާޒް މިފަހަރު ކުޅުންތެރީގެ ބޮލެއް ނަގައިދިނީ. އާދަމް ޝަރީފް. އަދުހަމް. ނިއުގެ ދެ ކުޅުންތެރިން ގައިން ނައްޓާފަ އޭނަ ކުރިއަށް މިދަނީ. ހުސެން ޝިމާޒް. އަދުހަމް އަނެއްކާވެސް ހުސްވެވޭތޯ ބެލި. ނިއުރޭޑިއަންޓުން ރައިޓް ޗާލްސް. އިބްރާހިމް ޝިޔާމް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅައެއް މިފަހަރު ޝަހީމް އަބްދުލް ގާދިރާ ފާސިރާ ދެ ކުޅުންތެރިން މަސައްކަތް ކުރި. ނިއުރޭޑިއަންޓުން ޝަހީމް. ބުލަޓޭ ފާރަސް ބޯޅަ ބޭރުކޮށްލި. އަލީ ފާސިރް. އިބްރާހިމް ޝިޔާމް. ދެވަނަ ފަހަރަށް އޭނަ ހުސްވާ މަސައްކަތް ކުރިއިރުގަ ވިކްޓްރީ ކުޅުންތެރިން އަތުގަ ބޯޅަ އޮތީ. ނިއުރޭޑިއަންޓު ފާސިރް. އޭނަ ހުރަސްކޮށްދިން ބޯޅަ ތޯރިގް ދޫކޮށްލީ. ރައިޓް ޗާލްސް ވަރަށް ބާރަށް ފޮނުވާލި. އެނަމަވެސް ގޯލާ އަމާޒު ނުވެ މިދިޔައީ. މަޓޭ. ނިއުރޭޑިއަންޓް ފުދޭވަރަކަށް ގިނަ ވަގުތު ބޯޅަ ގެންގުޅެފަ ރަނގަޅު ހަމަލާއެއް އެމީހުންނަށް އަދި ކިރިޔާ ދެންމެ ކްރިއޭޓް ކޮށްލެވުނީ. ރައިޓް ޗާލްސް ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލި. އޭގެ ކުރިން ވިކްޓްރީ ރަނގަޅު ހަމަލާތަކެއް އުފެއްދިތަން ފެނިގެން ހިނގައްޖެ. ވަރަށް މަޑުމަޑުން ތިބެފަ ކައުންޓަ އެޓޭކްގަ ވިކްޓްރީ އެޓޭކް ކުރާތަން މި ފެންނަނީ. ކިހިނެއްބާ ދެ ޓީމްގެ ގޭމް ޕްލޭން ތަފާތީ ބާ އެހާ ބޮޑަށް؟ އަސްލުގަ އަޒްމީން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވުނީ ވިކްޓްރީ އަށް ލިބޭ އެތި އެ ބްރޭކްގަ ވިކްޓްރީ މާ ނުރައްކާ އެބަ ކުރޭ. ދެން މިހާރު ގާތްގަނޑަކަށް އަނެއްހެން ގޯލް ޖަހަން ހަމަ ދެ ޗާންސެއް ވަރު ވިކްޓްރީއަށް ހަމަ އޯޕަން ވެގެން އެދިޔައީ. ދެން ވިކްޓްރީ ކޯޗުވެސް ހަމަ ފާހަގަކޮށް އެބަ މިކަހަލަ މެޗެއްގަ ލިބޭ ފުރުސަތުގެ ބޭނުން ކުރުން އެ މުހިއްމު ކަމެކޭ. އެހެންވީމަ ކުޅުންތެރިންވެސް ވިސްނަން އެބަޖެހޭ އެ ލިބޭ ފުރުސަތުގެ ބޭނުން ކުރުން. ނިއުރޭޑިއަންޓަށް ދެންމެ ލިބުނީ ރަނގަޅު ފުރުސަތެއް. އެކަމަކު ނިއުރޭޑިއަންޓަށް ހެވަދި ފުރުސަތަކީ އެތަނުން ހަމަ އެއްކަލަހެން ހަމަ އެމީހުންގެ އެޓޭކިން ތާޑަށް ކުޅެގެން ލިބުނު ފުރުސަތެއް، ކްރިއޭޓް ކުރި ފުރުސަތެއް. އެއާ ޚިލާފަށް ވިކްޓްރީ ބޮޑަށް ހަމަ އެމީހުންގެ ހާފުގެ ތެރެއިން، ވިކްޓްރީގެ ހާފުގެ ތެރެއިން ލިބޭ ބްރޭކް އެމީހުން ހިފައިގެން ގޮސް އޭތި އެ ނިންމާލަނީ. ދެން ވާހަކަ ގޯލެއް ނިންމާލެވިފަ ނެތީ. އެހެން ނަމަވެސް އެ ކްރިއޭޓް އެބަ ކުރޭ ގޯލް، މި ސްކޯރިން އޮޕޮޗުނިޓީއެއް. އެހެން ދެވައްތަރަށް އަދި މިދަނީ. އެހެންވީމަ ގާތްގަނޑަކަށް 50-50 އަދިވެސް ހަމަ ބްރޭކް ނާ 20 އަކަށް މިނެޓު ކުޅެ ނިމުނީ. ދެން އަޅުގަނޑަށް ހީވަނީ އެކަމަކު ދެން ކޮންމެސް ވަރަކަށް މީގެ ބްރޭކް ތުރޫ ފެންނަން ފަރްހާން އަޅުގަނޑަށް ހީވަނީ. މިހާރު 20 މިނެޓު ނިމުމާ ގުޅިގެން ދެން އޭގެ ބޮޑަށް އުޅާނެ އޭގެ ރިޒަލްޓް ޓައިމް މިހާރު މި އަންނަނީ. އެހެންވީމަ ދެން އޮންނަ މިސާލަކަށް 20 އަކަށް މިނެޓު، 25 އަކަށް މިނެޓަކީ މި ހާފުގަ ހަމަ އޭގެ ރިޒަލްޓާ ހަމަޔަށް ދާނެހެން އަޅުގަނޑަށް ހީވަނީ. ނިއުއިން ޗާލްސް ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ އާދަމް ޝަރީފް އޮފްސައިޑް ވި އެތަނުން. މަޓޭ، އަޅުގަނޑަށް ހަމަ މިދިޔަ 20 އަކަށް މިނެޓު ތެރޭގަވެސް އެބަ ފާހަގަކުރެވޭ ފުދޭވަރަކަށް ޑެޑް ބޯލް ސިޓުއޭޝަނުގަ ވަގުތު ނަގާލެވޭތަން ދެ ޓީމްގެ ކުޅުންތެރިންނަށް ވެސް. މިކަހަލަ ބޮޑު ފައިނަލަކަށް ބަލާއިރުގަ މިހާ ވަގުތުތައް ފްރީ ކިކު ޖަހަން ނުވަތަ ފަހަތުން ލިބޭ ބެކުން ޖެހުން އަދި އެހެނިހެން ކޯނަރު ނަގަން ފަހަތުން އެކަހަލަ އޮފްސައިޑް ހިލޭ ޖެހުން ޖަހަން މިހާ ގިނަ ވަގުތުތަކެއް މި ވޭސްޓްވެގެން ދިއުމަކީ ކޮންކަހަލަ ކަމެއް؟ އަސްލުގަ ތި ވިދާޅުވި ގޮތަށް މިކަހަލަ ދުވަހެއްގަ މިކަހަލަ ފައިނަލް މެޗެއްގަ އެ ހުރި ޓެމްޕޯ، އެ ޓެމްޕޯއެއް ނާދޭ އިނގޭތޯ. އަދި އެއްވެސް ޓީމަކުން ނުފެނޭ. ޓެމްޕޯ އެ ހުންނަ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑަށް ހީވަނީ އެ ކުޅުންތެރިން ވެސް ތަންކޮޅެއް ބޮޑަށް އެގްރެސިވް ވާނެހެން މިދަނީ. ބޯޅަ ފެނުނީމަ ބޯޅަ ހޯދަން ވެސް ދާލި އަވަސް ވާނެ. އަނެއްކާ ބާއްވާ ފައްޓާލި އަވަސް ވާނެ. އެހެންވީމަ އެ އެގްރެސިވިޓީއެއް އެ ކުޅުންތެރިންގެ ފަރާތަކުން އަނެއްހެން ދެފަރާތް ދެ ޓީމު ބަލާލިޔަސް އަޅުގަނޑުމެންނަކަށް މި މެޗަކުން ނުފެނޭ. ދެން އެ ވެދާނެ ކަންނޭނގެ އަނެއް މިދެންނެވި ކޯޗުން ހަމަ ރާވާފައި ގޮތްކަމަށް ވެސް ވެދާނެ. ދެން އަޅުގަނޑަކަށް އެހެން ދަންނަވާކަށް ނޭނގެ. މިސާލަކަށް ކޯޗުން ބުނެފަ ވެދާނެ، މިސާލަކަށް ފައުލެއް ވެއްޖެ ކަމަށް ވަންޏާ ކޮންމެ އަވަސް އަނެއް ކުރާނެ ކަމެއް ނެތޭ. އޭގަ ހަމަ ޓައިމް ހޯދާ ނަގައިގެން ކުޅޭނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ ދެން އެމީހުން ގޭމް ޕްލޭނަށް ވޯކް ކުރަނީ. އަލީ ފާސިރު. އޭނަ ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅައެއް މިފަހަރު ވެސް ކުޑަ ތަންކޮޅެއް ދުރުން ބޭރަށް މިދިޔައީ. ނިއުރޭޑިއަންޓުގެ އެންމެ ނުރައްކާ އެއް ފޯވަޑް އަލީ ފާސިރު. މިރޭ ތަންކޮޅެއް ބޮޑަށް މެދުތެރެއަށް ޖެހިގެން އޭނައަށް ކުޅެން ޖެހިފައިވަނީ މެދުތެރޭގަ ތިބި ނިއު ރޭޑިއަންޓްގެ މިޑްފީލްޑަރުންނަށް އަނިޔާގެ ސަބަބުން މިރޭގެ މެޗު ނުކުޅެވޭތީވެ. ސެންޓޭއަކީ ނުރައްކާ ކުޅުންތެރިއެއް. ދެންމެ ވަރަށް ރީއްޗަށް ފޮނުވާލި. މި ސީޒަނުގަ ނިއު ރޭޑިއަންޓްގެ ޓޮޕް ސްކޯރާ ވެސް މެ. މެތެރެ ނިޔާޒް. ޗާލްސްއަށް ދޭންވެގެން ފޮނުވާލި ބޯޅަ ފަހަތުން ޝާފީ ހޯދި. ތޯރިގް ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވި. ވިކްޓްރީގެ ކެޕްޓަން ޝާފީއަކީ މިހާރު ރާއްޖޭގެ ކުޅޭ ޑިފެންޑަރުންގެ ތެރެއިން، ހާއްސަކޮށް ސެންޓްރަލް ޑިފެންޑަރުންނަށް ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ އިތުބާރާއެކީ ކުޅޭ ޑިފެންޑަރު. ދެންމެ ތޯރިގް އޭނަ ވައްޓާލި. ޝިފާން ބޮލުން ޖައްސާލި ބޯޅަ ފަހަތުން އަޙްމަދު އަބްދުލް ދިފާއު ކުރެވޭތޯ ބެލި. މިފަހަރު ކޮކީ އަތުން ބޯޅަ ބޭރުވި. ނިޔާޒް. އޭނަ ފޮނުވާލި ބޯޅަ ކިރިޔާ ދޯ ހަމަ ނުލިބި ދިޔައީ. މެތެރެން އިބްރާހިމް ޝިޔާމް. އަލީ ފާސިރު. ޝަހީމް އަބްދުލް ގާދިރަށް. މުހައްމަދު ރަޝީދުގެ ބޯ މަތިން ބޯޅަ ވައްޓާލެވޭތޯ އޭނަ ބެލި. އިސްމާލް އާސިފް. އިބްރާހިމް ޝިޔާމް. ނިޔާޒް. އާދަމް ޝަރީފް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ ފައިސަލް މިފަހަރު ވެސް ހޯދި. ދެ ޓީމްގެ ގޯލްކީޕަރުންނަށް ބަލާއިރުގަ މިވަގުތު ބޮޑަށް ބިޒީކޮށް އުޅެން ޖެހިފައިވަނީ ފައިސަލް. މެޗެއްގެ މިހާ ކުރީކޮޅުގަ އޭނަ އެގޮތަށް ބޯޅަތައް ސަލާމަތް ކުރާ ކަމަށް ވަނީ ވިއްޔާމު ކީޕަރަށް ލިބޭނެ ފުދޭވަރަކަށް ބޮޑު އިތުބާރަކަށް ވެގެން ދާނެ. އިބްރާހިމް ފަޒީލް. ވިކްޓްރީގެ ކައުންޓަ އެޓޭކް. ފަހަރު އިސްމާލް އާސިފް ދިފާއު ކުރި. އެތެރެ ނިޔާޒް. އިބްރާހިމް ޝިޔާމް. ޝަހީމް އަބްދުލް ގާދިރް. ތޯރިގް. ފާސިރު. އަނެއްކާސް އިބްރާހިމް ޝިޔާމަށް. ފުދޭވަރަކަށް ރަނގަޅަށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން މެދުތެރޭގަ ބޯޅަ ހިފަހައްޓައިގެން ކުޅެވޭތޯ މަސައްކަތް މި ކުރަނީ. ފާސިރު. އިބްރާހިމް ޝިޔާމަށް. ފަހަރު އިސްމާލް އާސިފް އަތުން ބޯޅަ ގެއްލިގެން ދިޔައީ. މާޓޭ، ފުދޭވަރަކަށް ރަނގަޅަށް ނިއުގެ މެދުތެރެއިން ނިޔާޒް، އިބްރާހިމް ޝިޔާމް އަދި ފާސިރު މި ތިން ކުޅުންތެރިންގެ ގުޅުން ފުދޭވަރަކަށް ބޮޑުކަމެއް ފާހަގަކުރޭ. ނިއު ރޭޑިއަންޓަށް މެދުތެރޭގެ ޑޮމިނޭޝަން އެ ލިބެނީ އެހެންވެބާއޭ؟ ކުޅުންތެރިންގެ އަދަދު ގިނައީބާ ވިކްޓްރީއަށްވުރެ ނުވަތަ އެމީހުންގެ ކޮމްބިނޭޝަން ރަނގަޅީބާ؟ އޭގެ އަންޑަސްޓޭންޑް އަދި ބޮޑަށް ހަމަ އެމީހުންގެ މެދުތެރެއިން އެދޭ ސަޕޯޓް. މިސާލަކަށް މި ކުޑަތޮއްޑޫ ކުޅޭ ސައިޑުންނާ ނިޔާ ކުޅޭ ސައިޑުން އެ ދެމީހުން ފުދޭވަރަކަށް ރަނގަޅަށް އަރިމަތިތަކަށް އެބަ ސަޕޯޓް އެބަދޭ. އެ އަޅުގަނޑުމެން މިހާރު ކަނާތް ފަރާތުން އެމީހުން އެދޭ ސަޕޯޓް މައިގަނޑު ގޮތެއްގަ ފެންނަނީ. މިހާރު ނިއު ރޭޑިއަންޓް މެދުތެރޭ ބަލާއިރުގަ މި ހުންނަނީ ނިޔާޒް ޑިފެންސިވް މިޑްފީލްޑަރަކަށް. ދެން މި ތިބެނީ ފާސިރާ އިބްރާހިމް ޝިޔާމާ ދެ ކުޅުންތެރިން. ފުދޭވަރަކަށް އެޓޭކިން ދެ ކުޅުންތެރިން. އޭގެ ބަދަލުގަ ވިކްޓްރީއަށް ބަލާއިރުގަ ދެންމެ ޝަފާޒް މި ވެއްޓުނީ ނިޔާޒްގެ ފައުލަކުން. ޝަފާޒާ ކުޑައްޓޭއާ ދެ ކުޅުންތެރިން. ވަރަށް ޑިފެންސިވް ދެ ކުޅުންތެރިން. އެއީ ބާ ތަފާތަކީ؟ އެ ތަފާތު އެބަ އާދެ. މިހާރު މި އަސްލު ކުޑަތޮއްޑޫއަކީ ބޮޑަށް އެޓޭކް އޮރިއެންޓެޑް މީހެއް އޭނައަކީ. ނިޔާއަކީ ޑިފެންސިވް މީހެއް. އެހެންނަމަވެސް ނިޔާގެ އެބަހުރި އެ ކެޕޭސިޓީ ރަނގަޅު ޓެކްނީކަށް ބޯޅަތައް މިދެންނެވި ލޯންގް ބޯޅަތައް ކުޅެލުމުގެ، ކުރިއަށް ކުޅެލުމުގެ ޓެކްނީކް އެބަހުރި. ކުޑަތޮއްޑޫއަކީ ހަމަ ސީދާ ހަމަ ޓޯޓަލީ މިދެންނެވި އޭނައަކީ އެޓޭކިން އޮރިއެންޓެޑް މީހެއް. އެހެންނަމަވެސް އޭނައަކީ އޭނަ ކުރިން ކުޅުނުއިރުގަވެސް ހަމަ އަރިމަތިތަކަށް އޭނަ ކުޅުނުއިރުގަވެސް ބޯޅަ ގެއްލުނީމަ ޑިފެންޑް ކުރުމުގެ ގާބިލްކަން ހުރި ކުޅުންތެރިން އޭނައަކީ. އެހެން އޭނަ ވަރަށް ބޮޑަށް އެ ސަޕޯޓް ޕްލޭ ދީގެން ކުޅޭ ކުޅުންތެރިން އޭނައަކީ. ޝަހީމް އަބްދުލް ގާދިރް ފުދޭވަރަކަށް ހުސްކޮށް ވަންނަން މަސައްކަތް މި ކުރަނީ. އެތަނުން ވިކްޓްރީ ޑިފެންޑަރުން ހޯދި ދެންމެ ތޯރިގްގެ ހަމަ ވަރަށް އިންޓެލިޖެންޓް ޕާހެކޭ ދަންނަވަން ޖެހެނީ. އޭނަ ހަމަ ބޯޅަ ލިބުމާއެކީގަ ޝަހީމް އަބްދުލް ގާދިރަށް ބޯޅަ ފޯރުކޮށްލެވޭތޯ ބެލި. ނިއުރޭޑިއަންޓުގެ އަޅުގަނޑުމެން ކުރިން ފާހަގަކުރިހެން، ދެންމެ އަޒީމް ފާހަގަކުރިހެން ނިއުރޭޑިއަންޓުގެ މި މެދުތެރެ އެކަކު މި ގިނަވާ ތަންކޮޅަކީ މިހާރު ވިކްޓްރީ ފްލެޓް ފޯ ކުޅޭއިރުގަ ނިއުރޭޑިއަންޓް އެކުޅެނީ ތްރީ ސްޓްރައިކަރު. އެހެންމަ މި ބޯޅަ ހޯދަން ފައިބާއިރުގަ މެދުން އެކުޅޭ ސްޓްރައިކަރު އެކަނި ބަހައްޓާފަ ދެފަރާތުން އެކުޅޭ ދެ ސްޓްރައިކަރުން އެބަ މެދުތެރެ ވަދޭ. މައިގަނޑު ގޮތެއްގަ އެދެމީހުންނަކީ ވިކްޓްރީގެ އެއްކަ ހަތަރު ބެކުން ކުޅޭއިރުގަ އަރިމަތިކޮޅު ދެ ބެކުން އަނެއް އެޓޭކަށް ދާއިރު މާކް ކުރާ ދެމީހުން. އެހެނަސް އެމީހުން މެދަށް ވަނީމަކާ ވިކްޓްރީގެ ޑިފެންޑަރުން އެމީހުންނާކަށް ނުދޭ. ނުދިޔަ ވާތީ އެމީހުން މެދުތެރެ ހުސްވަނީ. އެމީހުންނަށް ގިނަ ކޮންމެ ފަހަރަކު ސަޕޯޓްކޮށްގެން ހުސްކޮށް ކުޅެލަން ލިބެނީ. އެކަމަކު މިތާކަށް އެމީހުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރޭވުމަކުން މިދެންނެވި އޭތީގަ ކޯޗު ހަމަ ވިސްނާފަ އިނދެފާނެ އެތަނަށް މިޑްފީލްޑަރުން ވަނީމަ، މިސާލަކަށް އެ ލެފްޓް ބެކު އެތަނަށް މެދުތެރެ ދާކަމަށް ވެއްޖާމަ އެއްކަލަ އަރިމަތިން ހުސްވާ ތަން އެމީހުން އޯވަލެޕެއް ހަދާގެން ބޭނުން ކުރަން އެތަން. އެ ވިކްޓްރީ އޭގެ ފްލެޓް މި ފޯ ސިސްޓަމުގަ އެ ޑިފެންޑަރު އެ ތިބެނީ އެމީހުންގެ ޒޯނުގަ ތިބެނީ. އިތުރު ތާކަށް ނުދޭ. އެތަނަށް އައިމަ މީހާ ނަގަނީ. ދެ ޓީމުގެ ތަފާތު ކަން ހުރި މިންވަރު މާއްޓޭ ތިބޭފުޅުން ފާހަގަކޮށްދެއްވި. މި ދެ ޓީމުގެ ކުޅުމާ ސްޓައިލްގަ މިރޭ ތަފާތުތަކެއް އެބަހުރި. ހާއްސަކޮށް ޑިފެންސް ކުރުމުގަޔާ އެޓޭކަށް ބޯޅަ ބަދަލުކޮށްލުމުގަ ދެ ޓީމު ވެސް ގެންގުޅޭ ސްޓްރެޓެޖީ ތަފާތު. ޖަމީލް. އޭރިއާ ތެރެއިން ތޯރިގަށް ދޭންވެގެން ފޮނުވާލިއިރުގަ އޭނަ އޮފްސައިޑް. މެޗްގެ ފުރަތަމަ 27 މިނިޓް ނިމިފަ މިވަނީ. އަދި ދެ ޓީމް ކުރެ އެއްވެސް ޓީމަކަށް ލަނޑެއް ނުޖެހޭ. އެންއެމްއެސް ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭންގެ ޓީމުން ނިއުރޭޑިއަންޓްގެ ގޯލް ދަނޑީގަ އެއް ބޯޅަ ޖަހާފައި. އަދި ޝިނާއީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ގޯލަކަށް ބަދަލުކޮށްލަން ލިބިގެން ހިނގައްޖެ. އަޒްމީން ތި ވިދާޅުވި މިދެންނެވި ހަމަ ތި ދެ ޓީމުގެ އެބަހުރި ތަފާތުތަކެއް. މިސާލަކަށް ބޯޅަ ގެއްލުނީމަ ޑިފެންޑު ކުރަން އެ ޓީމު ރާވާ ގޮތާ، ބޯޅަ ލިބުނީމަ ދެން ކުޅޭ ގޮތާ ވަރަށް ތަފާތު ދެ ޓީމު. މިސާލަކަށް ވިކްޓަރީއަށް ބޯޅަ ލިބުނީމަ އެމީހުން ބޯޅަ މިދަނީ ހޯދުމާ އެއްކޮށް އެމީހުންގެ ބޭނުމަކަށް ވަނީ ހަމަ ކުއިކްލީ ވަރަށް ވީހާވެސް އަވަހަކަށް އޭގެ އެޓޭކެއް ބިލްޑް ކުރަން. ނިއުރޭޑިއަންޓް އެބަ ހިފަހައްޓާފަ އޭގަ ވަގުތުތަކެއް ނަގާ އެމީހުން އެޓޭކެއް ބިލްޑް ކުރުމަށްޓަކާ. އެ ދެ ތަފާތެއް އެބައުޅޭ އޭގަ. ނިއުއިން ޝަހީމް އަބްދުލް ގާދިރް، އަލީ ފާސިރަށް، އެބަ ކުރިން އައްޔަ ބޯޅަ ބޭރުކޮށްލި. މިރޭގެ މެޗް ބެލުމަށްޓަކާ ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ބަޔަކު ދަނޑަށް ވަދެ އެބަތިބި. ރާއްޖޭގެ އެންމެ ސަޕޯޓަރުން ގިނަ ދެ ޓީމް މީ ނިއުރޭޑިއަންޓާ ވިކްޓްރީ. މެދުތެރެ ނިޔާޒް. އަލީ ފާސިރަށް ދޭންވެގެން މަސައްކަތް ކުރުމަށް ފަހަތުން ޝާފީ ހޯދި. އަޙްމަދު އަބްދު. އިބްރާހިމް ޝިޔާމް. ޝަހީމް އަބްދުލް ގާދިރް. ނިޔާޒް އަތުން މިފަހަރު އާފި ބޯޅަ ހޯދާފަ އިބްރާހިމް ފަޒީލަށް ދެވޭތޯ ބެލި. އިބްރާހިމް ޝިޔާމް. ޝަހީމް. ވަރަށް ބޮޑަށް މެދުތެރޭގަ ބައިވެރިވެގެން އޭނަ ކުޅެމުން ވަދެ ބައެއް ފަހަރަށް. އާދަމް ޝަރީފްގެ ޕާސް މިސްވެގެން ދިޔައީ ރައިޓް ޗާލްސް ފުދޭވަރަކަށް ބޮޑަށް ހުސްވެގެން ހުރި. ވިކްޓްރީ ކުޅުންތެރިން ފުދޭވަރަކަށް ހުސްކޮށްލާފަ ހުސެން ޝިމާޒަށް މިދިނީ. އެތަނަށް މިނުކުންނަނީ ޖަމީލް ޓީމްގެ ސެންޓްރަލް ޑިފެންޑަރ. ވަރަށް ރީއްޗަށް ހުރަސްކޮށްދިނީ އަދުހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޖޭސަން ދިފާއު ކުރީ. އިބްރާހިމް ފަޒީލް ނައްޓާ، ވަރަށް ރީއްޗަށް ނައްޓާލި އެހެންނަމަވެސް މާ މަތިން މި ފޮނުވާލީ. ވިކްޓްރީއަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ކައުންޓަ އެޓޭކްތަކަށް ލިބެމުން މިދަނީ އެހެންނަމަވެސް ނިންމާ ނުލެވި މިދަނީ. މާއްޓޭ، ދެންމެ ނިއުރޭޑިއަންޓް ޓީމް ފުދޭވަރަކަށް ބޮޑަށް ކުރިއަށް އެރިއިރުގަ ޖަމީލް ސެންޓްރަލް ޑިފެންޑަރ ބޭރަށް ނުކުތީމަ ބާ އެ ކްރިއޭޓް ވެވި އެ ޗާންސް. މީގެ މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ ވިކްޓްރީ ކައުންޓަ އެޓޭކް ކުރާ ވާހަކަ. މިހާރު އަޅުގަނޑުމެން ނިއުރޭޑިއަންޓް ޑިފެންޑް ކުރާ ގޮތާ ދޭތެރޭ ވިސްނާލަން އެބަޖެހޭ. މިހާރު ވިކްޓްރީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެމީހުންގެ ޑިފެންސިވް މި އެ ހަތަރު ޑިފެންޑަރުން ވަރަށް ކޮމްޕެކްޓްވެ ކުޅެނީ. ނިއުރޭޑިއަންޓް މި ވާގޮތަކީ ވިކްޓްރީގެ މީހުން މިޑްފީލްޑް ތެރެއިން ބޯޅަ ލިބޭއިރުވެސް އަރިމަތިން ކުޅޭ ޑިފެންޑަރުން އެބަ އޭނަ އެ ބޯޅަ ޕްރެސް އެބަ ކުރޭ. އެ ވާތަކީ އެމީހުންގެ ސެންޓްރަލް ޑިފެންޑަރާ އަރިމައްޗަށް ކުޅޭ ޑިފެންޑަރާ އެބަ ބްރޭކް އެބަ ވޭ އެތަން. އެ ލިންކް ބްރޭކް އެބަ ވޭ. އެހެން ބްރޭކް ވާ ތަންތަނަށް މިދެންނެވި އޮއްޕޮމެން އެބަ ދެމިގަނޭ. ދެންމެވެސް އެހެން ދިޔަ އެ ކުރިން އެމީހުން ކައުންޓަ އެޓޭކް ދިޔަ ކޮންމެ ފަހަރަކުވެސް އެހެން ދަނީ. ހާއްސަކޮށް ވާތް ފަރާތުން ދިމާ އެބަ ވޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި އިންޓަވަލް ގަޑީގެ މޯހަން އެކަން ރަނގަޅު ކުރާނެ ކަންނޭނގެ އެމީހުންގެ ވާތް ފަރާތަށް ކުޅޭ އެ ޑިފެންޑަރު މާ ކުރިން އެ ޑިފެންޑް ކުރަނީ އޭނަ. އެ ޑިފެންޑް ކުރަން އޭނަ ޖައްސާއިރު އޭނަ ބޯޅަ ވިން ނުކުރެވޭ ކަމުގަ ވެއްޖިއްޔާމު، އޭނަޔާ ލިލީއާ ދޭތެރޭގަ އިންނަ ތަން އެ ގެޕު ބޮޑުވާ ވަރަކަށް އެތަން އެބަ އެކްސްޕްލޯ ކުރޭ ވިކްޓްރީ އެބަ. އެ މޯހަން އަޅުގަނޑު ހީވަނީ އޭނަ ގެންގޮސް އެ ވާހަކަ ދައްކާނެހެން އިނގޭތޯ ސެކަންޑް ހާފު. އެއީ ވަރަށް އަނެއް ވިކްޓްރީ އިނގިއްޖެ ވިކްޓްރީ ކުޅުންތެރިން އެހެންކަން އެ ވަނީ އޭތި. ޝަފާޒް، މުހައްމަދު ރަޝީދު، އިބްރާހިމް ފަޒީލް. އިސްމާއިލް އާސިފް ބީޓު ކޮށްފަ މިފަހަރުވެސް އަދުހަމަށް. ހުސެން ޝިމާޒް އޭރިއާ ތެރޭގަ މިހިރީ މިފަހަރު. އަހުމަދު އަބްދޯ. އަދުހަމް ފައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލި. މާއްޓޭ ފާހަގަކުރިހެން ވިކްޓްރީ ކުޅުންތެރިން ކައުންޓަ އެޓޭކްގަ ކުރިއަށް އަރާއިރުގަ އެމީހުން އެބަ ޖާގަތަކެއް ހޯދާ. އަނެއްކޮޅުން ހުސެން ޝިމާޒް، ކުކީ އަދި އަދުހަމް އޮއްޕޮ މި ތިން ކުޅުންތެރިންނަކީ ވަރަށް ހަލުވި ތިން ކުޅުންތެރިން. އެހެންވެ އެމީހުންނަށް ތިން ކުޅުންތެރިންގެ ގުޅުން ފުދޭވަރަކަށް ރަނގަޅަށް ފެނިގެން އެބަދޭ. ހަމައެކަނި ނިންމާލުން މިހާތަނަށް ނުކުރެވި މިދިޔަ ކަމަކީ. ޖަމީލް. އާދަމް ޝަރީފް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝަހީމް އަބްދުލް ގާދިރު މަސައްކަތް ކުރި. ޝިނާ. އަދުހަމްގެ ބޯމަތިން ދިޔަ ބޯޅަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން މި ލިބިގަތީ. އިބްރާހިމް ޝިޔާމް. ރައިޓް ޗާލްސް. އޭނަ ފަޅި ބަދަލުކޮށްގެން މިހާރު ކުޅަމުން މިދަނީ. ތޯރިޤް. ފާސިރަށް ވަރަށް ރީއްޗަށް އެއްލާލި. ފާސިރު އެހެންނަމަވެސް ކީޕަރު ބޯމަތިން ފޮނުވާލަން ޖެހި ބޯޅަ މާމަތިން މިދިޔައީ. ވަރަށް ރަނގަޅު ހުސް ފުރުސަތެއް ދެ ޓީމަށް ވެސް ލިބެމުން މިދަނީ. މަޓެ ދެންމެ ތޯރިޤްގެ ހަމަ ވަރަށް ސްމާޓް ޕްލޭއެއް ދެން ފެނިގެން. އެހާ ވޯލްޑް ކްލާސް އިނގޭތޯ، ވޯލްޑް ކްލާސް. ވަރަށް އިންޓެލިޖެންޓް އިނގޭތޯ. އޭނައަކަށް އެނޫން ގޮތަކަށް ނެތް އެ ބޯޅަ މިދެންނެވި އެ ފާސިރަށް ދެވޭކަށެއް. އޭގެ އެންމެ މޮޅު އޮޕްޝަން އޭނަ އެ ބޭނުން ކުރީ އޭގެ. ވަރަށް މޮޅު. ދެ ޓީމަށް ވެސް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް މިރޭ ލިބެމުން އެބަދޭ. އެހެންނަމަވެސް އަދި ނިންމާނުލެވިގެން މި އުޅެނީ. ނިއުރޭޑިއަންޓުން އިސްމާއިލް އާސިފް އެއްލަނީ. އަނެއްކާ އޭނާ އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. އެފަހަރު ފަޒީލް ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ފައުލް ކުރި. ޝަފާޒް. ނިޔާޒަށް ބްލޮކް ކުރި. މިފަހަރު ޝަފާޒް ބޯޅަ ހޯދާ ވިކްޓްރީ ކުޅުންތެރިންނަށް. ކޮކީ. ތަންކޮޅެއް ބޮޑަށް ފެޔަށް ފޮނުވާލެވުނީ ދެންމެ. ޝިނާ. އޭރިއާ ތެރެއިން ވިކްޓްރީ ކުޅުންތެރިން ދިފާއު ކުރި ނަމަވެސް އާފިއުއަށް. ފަޒީލް މި ހުސްވަނީ. އަލީ ފާސިރު. އިބްރާހިމް ޝިޔާމް، ޗާލްސްއަށް. ޗާލްސް އޭނަ ހުރަސްކޮށްދިން ބޯޅަ ފައިސަލް ކުރިއަށް ނުކުމެ ބޯޅަ ހޯދި. ނިއުރޭޑިއަންޓު ނިޔާޒް. އަނެއްކާވެސް ނިޔާޒް. ފާސިރު މިފަހަރު ބޯޅަ ބޭރުކޮށްލި. މަޓޭ، މި ދެ ޓީމަށް ބަލާއިރުގަ ވިކްޓްރީގެ މެދުތެރެއިން މިރޭ ދެ ޑިފެންސިވް މިޑްފީލްޑަރުން އެމީހުންގެ ރޯލް ތަންކޮޅެއް ކުޑަކޮށް ފެނިގެން މިދަނީ. އެ ކީއްވެބާ؟ އެމީހުން ޑިފެންސިވްލީ މައްސަލައެއް ނެތް އިނގޭތޯ އޭގަ. އެކަމަކު މި ވިކްޓްރީގެ މާގަނޑު ކުޅޭ ސްޓައިލަކީ އެހެން އަޅުގަނޑަށް ހީވަނީ. އެމީހުންގެ ރޯލަކީ ހަތަރު ޑިފެންޑަރުންގެ ކުރިމަތީގަ އެމީހުން ތިބެގެން އެތަން ބްލޮކްކޮށްގެން ކުޅުން. އެ ވިކްޓްރީގެ ޑިފެންސް ފޫޅުވާލުމަކީ އުނދަގޫ ކަމެއް. އެ ކޮމްޕެކްޓްނަސް ވަރަށް ކޮމްޕެކްޓް ހިފާއްޓާ އެމީހުން އެކަތިގަނޑެއް ގޮތަށް، ބްލޮކެއް ގޮތަށް. ދެން ނިއުރޭޑިއަންޓުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެއްތަންކޮޅު އެއީ އެމީހުންގެ އަރިމަތި މިހާރު ތިން ސްޓްރައިކަރުން ކުޅޭއިރު އަރިމައްޗަށް ކުޅޭ ދެ ވިންގް ޕްލޭޔަރު އެމީހުން މިޑްފީލްޑް ތެރެއަށް އެމީހުންގެ ސަޕޯޓު ތަންކޮޅެއް މަދު ލިބޭނެ އިނގޭތޯ އޭގަ. ހާއްސަކޮށް މި އަޕްރައިޓް ޕޮޒިޝަނުގަ ފައިބަން ޖެހޭ ފޭބުން. އޭތި ނުފައިބާތީ އެތާ އޮންނަ ހުސް ގެޕުން މިޑްފީލްޑުން ވިކްޓްރީ އެ އެޓޭކް ބިލްޑްކޮށްފަ ދުއްވާގަންނަނީ އިނގޭތޯ އޭތި. އެމީހުން އެތަނަށް އެ ފައިބަން އެބަ ޖެހޭ އެތަނަށް. ފައިބައިގެން ނޫނިއްޔަކާ އަރިމަތިތަކުން މިސާލަކަށް ނިއުރޭޑިއަންޓް ޑިފެންޑް ކުރާއިރުގަ އެ ސަޕޯޓު ނުދޭ ކަމަށް ވެއްޖާ ވަން އެގެންސްޓް ވަން އެތަނުން ވަރަށް ގިނަ ޑިފެންޑަރާއެކީ. އެހެން އެއްޗެތީގެ އޮއްޕޮމެން ކަހަލަ ސްކިލްފުލް ޕްލޭޔަރުން ބީޓްކޮށްފަ ދާނެ އެއްޗެހި. އެހެން ޖެހޭ އެތަނުން އެ ޑިފެންޑަރު އެއަށް މިސާލަކަށް ސްލޯ ޑައުން ކުރާއިރުގަ މިޑްފީލްޑެއް ގޮސް އެތަނަށް ދާން. މިހާރު ނިއުރޭޑިއަންޓް މި ކުޅޭ ސިސްޓަމެއްގަ މި އަނެއް މިހާރު މި ނިޔާޔާ ޖޯނާ އެ ދެމީހުންނަށް އެހާ ބޮޑަކަށް އަރިމަތިތަކަށް ނުދޭ. އެމީހުން ކުޅެނީ ހަމަ މެދުތެރޭ ތިބެގެން އެތަނުގައި ކުޅެނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އެބަ ޖެހޭ އަރިމަތިން ފައިބާ ދެމީހުން ފައިބަން އެތަނަށް. ނިއުރޭޑިއަންޓުން ޝަހީމް. ނިއުގެ ދެ އަރިމައްޗަށް ކުޅޭ ކުޅުންތެރިންނަށް ހަމަ އެއްގޮތަކަށް ވެސް ވިކްޓްރީގެ ޑިފެންސް ލައިން ތެރެއަށް ނައްޓާފަ ދެމިގަނެވޭގޮތް ނުވެގެން މިއުޅެނީ. އޭގެ ނަތީޖާއެއް ގޮތުން ޝަހީމް އަބްދުލް ގާދިރާ ޗާލްސްއާ ދެ ކުޅުންތެރިން ފަޅި ބަދަލުކޮށްގެން މިހާރު ކުޅެމުން މިދަނީ. ފުރަތަމަ ހާފްގެ ފަހު 10 މިނެޓު ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ނިއުރޭޑިއަންޓުން އަޙްމަދު އަބްދު. ތޯރިޤް. ފޯރިގަދަ ދެން ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ޝާފީ ހޯދާފަ ޝިނާޔަށް. އޭނަ ފާސް ފައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލި. އަލީ ފާސިރު. ޝަފާޒް މިފަހަރު ވެސް ބޯޅަ ހޯދި. ފާސިރު ފައުލް ކުރި ޝަފާޒަށް. އަދުހަމް ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނު. މިރޭގެ މެޗަކީ މީ ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. މުބާރާތުގެ އެންމެ ކާމިޔާބު ދެ ޓީމު ކުޅެމުން މިދަނީ. އެންމެސް ވިކްޓްރީގެ ކާމިޔާބީ މާބޮޑަށް ވެސް ތަފާތެއް ދަންނަވަން ޖެހެނީ. އެމީހުން 20 ފަހަރު ތަށި ހޯދައިފި. ނިއުރޭޑިއަންޓަށް ތަށި ހޯދުނީ އަށް ފަހަރު. މުހައްމަދު ރަޝީދު. އާދަމް ޝަރީފް. ދެން ބޯޅަ ބޭރުވާން ދޫކޮށްލި. ތޯރިކް. އޭނަގެ ޕާސް މިސްވި. އިބްރާހިމް ޝިޔާމް. އަލީ ފާސިރު. އަދިވެސް އިބްރާހިމް ޝިޔާމް މިފަހަރު އޭނަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީގެ ދެ ކުޅުންތެރިން ވެގެން އިބްރާހިމް ޝިޔާމް ކޮށްޕާލި. އިބްރާހިމް ޝިޔާމަކީ ވިކްޓްރީން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. 2001 ވަނަ އަހަރު އެމްއީއެސް ނިންމުމަށްފަހުގަ އޭނަ ވިކްޓްރީއާ ގުޅުނީ. ނިއުރޭޑިއަންޓުގެ ޖެހުން މިފަހަރު ވެސް ނިޔާޒް ކުރިއަށް ފޮނުވާލަނީ. މީގެ ކުރިން ތިން ފަހަރެއްގެ މަތިން އެމީހުން ފްރީ ކިކް ކުރިއަށް ފޮނުވާލައިފި މި ހިސާބުން. ނިޔާޒް ހުރަސްކޮށްދިން ބޯޅަ ކީޕަރ ފައިސަލް ހޯދި. ފަޒީލް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ފަހަރު އޭނަ ވެއްޓުނީ ކަމުގެ ރެފްރީ ނިންމެވި. އާފިއު. އާފިއު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޮކީ ކުރިއަށް އެރި އެންމެސް ޒިޔަޒަން ދިފާއު ކުރި. އިބްރާހިމް ޝިޔާމް. ތޯރިގަށް ދެންމެ ތަންކޮޅެއް ފަހަތުގަ ހުރެވުނީ. މިފަހަރު އިބްރާހިމް ޝިޔާމް ބޯޅަ ހޯލްޑް ކުރަން އުޅުމުގެ ތެރޭގަ ފަހަތުން ދުވެފައި މުހައްމަދު ޝިފާން ކުޑައްޓޭއަށް ފައުލް ކުރެވުނީ. އޭނަ ރީނދޫ ކާޑު މި ދެއްކީ. ނިއުރޭޑިއަންޓްގެ މެދުތެރެއިން ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިން އިބްރާހިމް ޝިޔާމަކީ. މިފަހަރު ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ނިޔާޒްގެ ބަދަލުގަ އެހެން ކުޅުންތެރިއެއް ކަމަށް ބޮޑަށް ގަބޫލު ކުރަނީ. ނިޔާޒް ފުދޭވަރަކަށް ގިނަ ފަހަރު ކުރިއަށް ފޮނުވާލައިފި. ނިއުރޭޑިއަންޓުން ދެން ޖަހާ ކުޅުންތެރިޔަކީ ފާސިރު ނިޔާޒް ފިޔަވާ މި ހިސާބުން ލިބޭ ޖެހުންތައް. ވިކްޓްރީގެ ގޯލްކީޕަރ މުހައްމަދު ފައިސަލް. ގައުމީ ފައިނަލްގަ ތަށި ހޯދަން އޭނަޔަށް އެންމެ އުނދަގޫވާ އެއްކަމަކީ ސެޓް ޕީސްތަކުން އޭނަ ކޮޅަށް ގޯލްތަކެއް ވަނުން. އެއީ މީގެ ކުރިން އޭނަ ކުޅުނު ފައިނަލްތަކަށް ބަލާފަ އަޅުގަނޑު މިހެން މި ދެންނެވީ. ފާސިރު މާމަތިން ކުރިއަށް ފޮނުވާލި. މަޓޭ، ނިއުރޭޑިއަންޓަށް ފުދޭވަރަކަށް ގިނަ ފްރީ ކިކްތައް އެބަ ލިބޭ ފައިނަލް މެޗަކާ އަޅާ ބަލާއިރު. އެކަމަކު މިއިން އެއްވެސް ފްރީ ކިކެއް ބޭނުން އެދެވޭ ގޮތުގަ ނުހިފި މިދަނީ. އާދެ، އަނެއްހެން އެ ޖެހުމުގަ އެބަ ހުރި ދެއްތޯ އޭގަ، މިދެންނެވި ގޯލާ އަމާޒު ކުރުމުގަ އެބަ ހުރި އޭގަ މައްސަލަތަކެއް ޓެކްނިކަލީ ވެސް. އެހެންނަމަވެސް މިދެން ތި ވިދާޅުވި ގޮތަށް ފައިނަލް މެޗެއްގަ އެހާ ގިނަ މި ފްރީ ކިކް އޭރިއާ ކުރިމަތިން ލިބުމަކީ އެޑްވާންޓޭޖެއް. އެ އަނެއް ޓީމް ބަލަން އެބަޖެހޭ އެ ނުދިނުމަށް. އޭގެ ހަމަ އެންމެ އެއްޗެއް އެ އަޅާގަންނަ ފަހަރެއް ތިންނާ ގޯލުގަ އިންނާނެ. އެ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް އެކަމަކީ. ވިކްޓްރީން އިބްރާހިމް ފަޒީލް، އެއަށްވުރެ ކުރިން ޖަމީލް ބޯޅަ ބޭރުވާން ދޫކޮށްލި. ޖަމީލްގެ ފައިން ލޭ ފައިބާތީވެ. ދެ ކޮންމެސް ވަރަކަށް ތަދުވެގެން އޭނަ އުޅުނީ. އެހެންނަމަވެސް ކުޅުމާ ބައިވެރި މިވީ. އާންމުކޮށް ފަހަތުން ކުރިއަށް ފޮނުވާލާ ކުޅުންތެރިއެއް ޖަމީލް. އެހެންވެ އޭގެ ބަދަލުގަ ދެންމެ އަޙްމަދު އަބްދުﷲ ކުރިއަށް ފޮނުވާލީ ވެސް. އަލީ ފާސިރު. އިބްރާހިމް ޝިޔާމް. އަރިމަތިން ޗާލްސް. ތޯރިޤް. އޭރިއާ ތެރެއިން އިބްރާހިމް ޝިޔާމް ބޯޅަ ލިބޭތޯ ބެލީ. މިފަހަރު ޝައްފާޒް އަތުން ބޯޅަ ބޭރަށް ދިޔަ ކަމުގަ އިބްރާހިމް ޝިޔާމް ލައިންސްމަނަށް އިޝާރާތް ކުރީ. މާޓީ، މިރޭ ދަނޑުމަތީގަ މިތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ވިކްޓްރީން އެމީހުންގެ ހުރިހާ ކުޅުންތެރިން ވެސް އެއްވަރަކަށް ބޭނުން ކުރާތަން ފެނިގެން އެބަދޭ. އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓްގެ ބިދޭސީ ކުޅުންތެރިޔާ ރައިޓް ޗާލްސް ވަރަށް މަދު ފަހަރެއްގަ މިރޭ މި ފެންނަނީ ހަމަ ބޯޅަޔާ އެކީގަ. ގާތްގަނޑަކަށް ތިން ފަހަރު ނުވަތަ ހަތަރު ފަހަރު އޭނަ ބޯޅަޔާ އެކީގަ ކުޅޭތަން ފެނިގެން މިދިޔަ، މިދިޔަ 42 މިނެޓަށް ބަލާއިރުގަ. ކީއްވެބާ އެމީހުންގެ ގޭމް ޕްލޭން؟ އޭގެ ވާގޮތަކީ މިހާރު ޗާލްސް އެކީ މައިގަނޑު ގޮތެއްގަ އޭނައަށް އެބަ ބޭނުން އެބަ ދަނޑުމަތީގަ ސްޕޭސް. އެހެންވީމަ ސްޕޭސް އޭނައަށް އޭނަ ކުރިމައްޗަށް ނުލިބޭ ކަމަށް ވެއްޖެއްޔާކާމު އޭނައަކަށް އުނދަގޫވާނެ އަޅުގަނޑުމެންނަށް އޭނަގެ ފަރާތުން ފެންނަ. މިސާލަކަށް ވިކްޓްރީ ތަންކޮޅެއް ކުރިން ޑިފެންޑް ކުރާ ކަމަށް ވެއްޖާ، އެމީހުންގެ ފަހަތުން ސްޕޭސް އޮންނަ ކަމަށް ވެއްޖިޔާމު، ޗާލްސްގެ ބޭނުން ވަރަށް ބޮޑަށް ފެނިގެންދާ. އެކަމަކު ވިކްޓްރީ އެހެން ޑިފެންޑެއް ނުކުރޭ. ވަރަށް ޑީޕްލީ ޑިފެންޑެއް ކުރަނީ. ޗާލްސްއަކަށް ނެތް އެ ޖާގައެއް ނުދޭ. ލިބޭ ޖާގައެއް ލިބެނީ ޑިފެންޑަރު ކުރިމަތި. އެހެންވީމަ އޭނަ އޮބިއަޅަން ވެސް ފަސޭހަވާނެ. އެހެންވީމަ ޗާލްސްއަކީ އަސްލުގަ މި އަރާ ދަނޑިވަޅު ތެރޭގަ އެ ޑިފެންޑަރުގެ ފަހަތަށް ވައްޓާލީ އޭނަ ސްޕޭސްގެ ތެރޭގަ އޭނައަކީ މޮޅަށް ކުޅޭ މީހެއް. ސްޕީޑް ބޭނުން ކުރަނީ. ސްޕީޑް. ފަހަތުން ޖަމީލް. ޖަމީލް ކުރިއަށް ފޮނުވާލި ބޯޅައަށް ވިކްޓްރީގެ ދެ ޑިފެންޑަރުން މަސައްކަތް ކުރީ. އިބްރާހިމް ޝިޔާމް. އަލީ ފާސިރު. އޭނަ ފަޅި ބަދަލުކޮށްފަ އާދަމް ޝަރީފަށް. ޗާލްސް. އޭނަ ހުރަސްކޮށްދިން ބޯޅައަށް ތޯރިޤް ހުރީ ތައްޔާރުވެގެން. އެފަހަރު އައްޔަ ބަދަލުކޮށް ޖެހޭ ފަހަތަށް އައި ބޯޅަ ތޯރިޤް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް މި ވަނީ. ވިކްޓްރީގެ ޑިފެންސް ލައިންގެ ވަރަށް ބޮޑު މިސްޓޭކެއް. ތޯރިޤް ކަހަލަ ކުޅުންތެރިޔަކަށް އެހިސާބުން ލިބިއްޖިއްޔާ އޭނަ ނިންމާލާނެ. މިދިޔަ ދެ މެޗުގެ ތެރޭގަ އޭނަގެ ތިންވަނަ ގޯލް ފެނިގެން މިދިޔައީ. މިރޭގެ ފައިނަލް މެޗުގަ ފުރަތަމަ ގޯލް އަޙްމަދު ތޯރިޤް ޓޮމް މި ކާމިޔާބު ކުރީ. ޗާލްސް ނަގާދިން ބޯޅަ އައްޔަ ބޮލުގަ ޖެހިފަ ފަހަތަށް އައީ. އޭރު ތޯރިޤް ވެސް ނިންމައިގެން ހުރީ އައްޔަ އެ ބޯޅަ ކްލިއަރ ކުރާނެ ކަމަށް. ދެންމެ ފައިސަލް ކުރާނެ އެއްވެސް ކަމެއް ނެތް. މާޓީ ކިހިނެއްބާ؟ އާދެ، ވަރަށް މޮޅު އިނގޭތޯ އޭގަ ހަމަ. ޗާލްސް އޭނަގެ އެކެ ހުނަރު ބޭނުން ކުރީ އިނގޭތޯ އޭނަ. އެހެންނަމަވެސް ވިކްޓްރީގެ ޑިފެންޑަރު ކުރިމަތިން އޭނައަށް ލިބުނީ. ލިބުނު ބޯޅަ އޭނަ ހަމަ ކެތްތެރިކަމާއެކީގަ މަޑުކޮށްފަ އޭނަ ހަމަ ބޭނުން ތަނަށް އޭނަ ކުޅެލީ އޭތި. ދެން އަނެއް ޓޮމްއަކީ އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް އޭނައަކީ. އޭނަ ހަމަ އޭނައަކީ ހަމަ ރައިޓް ޓައިމް އެކެ ބުނާހެން ރަނގަޅު ތަނުގަ ރަނގަޅު ވަގުތުގަ ހުންނަ މީހެއް އޭނައަކީ. އެހެންވީމަ އެ ދެމީހުން ކޮމްބިނޭޝަން އެ އިންސްޓިންކްޓްލީ އޭތި ހަމަ ޓޮމްއަށް ބޭނުން ކުރެވޭ. އަނެއްކޮޅުން ޓޮމް ހަމަ އެ ނެގީ އޭގަ ހަމަ އެކެ ބުނާހެން ނަގަން ޖެހޭ ހަމަ އެންމެ ބޮޑު ރިސްކާ އެއްކޮށް އޭނަ ޖަހާލި ގޯލެއް. އެހެންވީމަ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ކްރިއޭޓިވް، ވަރަށް ރަނގަޅު ގޯލެއް އެ. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ އަޙްމަދު ތޯރިޤް ޓޮމް ނިއުއަށް ލީޑު މި ހޯދަދިނީ. ފުރަތަމަ ހާފްގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ކުޅުން މިހާރު ކުޅެވެމުން މިދަނީ. ޝިފާން އޭނަ ކައިރިން ފާސިރު ބޯޅަ މި ހޯދީ. އަނެއްކާ ރައިޓް ޗާލްސް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. ޗާލްސް އޮފްސައިޑް. 45 މިނެޓް ހަމަވެގެން އިތުރު ވަގުތުގެ 1 މިނެޓު ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. މާޓޭ، ހަމަ އަޅުގަނޑަށް ކޮމްޕެއާ ކުރަން ޖެހެނީ ހަމަ 2002 ވަނަ އަހަރުގެ ފައިނަލާ. ވިކްޓްރީ ވެލެންސިއާ ކޮޅަށް އެފަހަރު ތަށި މިލްކު ކުރަން ނުކުމެ، ހަމަ ގާތްގަނޑަކަށް މެޗުގެ ފަހު 5 މިނެޓުގަ އިގްވޭ އެރޯނާގެ ގޯލަކުން ވިކްޓްރީ އުއްމީދު އާކުރި. މިކަހަލަ ދަނޑިވަޅެއްގަ ފައިނަލް މެޗެއްގަ ސްކޯ ކުރެވުމަކީ އިދިކޮޅު ޓީމަށް އަދި އެ ސްކޯ ކުރާ ޓީމަކަށް ކޮންކަހަލަ ކަންތައްތަކެއް މެދުވެރިވާ ކަމެއްބާ؟ މިހާރު ނިއު ރޭޑިއަންޓަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މީ. އެހެންނަމަވެސް ވިކްޓަރީ މިސާލަކަށް މިހާ ހިސާބުގަ ދިޔާމަ މިދަނީ ކޯޗަށް އެބަ ފުރުސަތު ސެކަންޑް ހާފުގެ މީހުން ވާކިކޮޅަށް އިތުރު ގޯލެއް ނުވަންނަ ކަމަށް ވެއްޖާމަ ރަނގަޅަށް ކިޔާދީގެން އޭތި ދެވަނަ ހާފް ފައްޓާއިރުގަ އޭގެ ޓެމްޕޯ މަތިކޮށްގެން މިދަނީ އެ ގޭމް އަތުލައިގަނެވުމުގެ. މިހާރު އެފަހަރު ވީގޮތަކީ އަޅުގަނޑުމެން 2-0ގަ ދަށުގަ އޮވެފަ އަޅުގަނޑުމެން އަރަމުން އަރަމުން އައިސް އަޅުގަނޑުމެން ލިބުނު ފުރުސަތެއްގަ ބޭނުން ކުރެވުނީ ހަމަ އިންޓަވަލަށް ދާން އުޅެނިކޮށް. އެހެންވެ ދެން އެކެއްވީމަ އެ އަނެއް ޓީމަކަށް ވަރަށް ބޮޑު ޑައުންފޯލަކަށް ވާނެ. އެހެންވެ އެ އެޑްވާންޓޭޖް ވިކްޓަރީ ސެކަންޑް ހާފުގަ އޭގަ ނެގީ. އެހެންވީމަ މި ސްކޯ މިދެންނެވި މިއަށްވުރުން ބޮޑަށް އޭގަ މާޖިން ދަށް ނުވެ ދެވިއްޖެ ކަމަށް ވެއްޖާމަ ވިކްޓަރީގެ ކޯޗަށް ލިބޭނެ ފުރުސަތު ރަނގަޅު ކޮށްލާ އެކަން ކުރަން. ދެން ނިއު ރޭޑިއަންޓް މިހާރު މިއޮތީ އަނެއްކާ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް މީހުން ދާނެ. އެ ނިމެން ކާރި ހޮއްވާ ގޯލެއް ޖެހުނީ. އެހެންވީމަ އޭތި ޑިފެންޑް ކުރުމުގެ މީހުންގެ ވިސްނުން ވަރަށް ވަރުގަދަކޮށް ހުންނާނެ މިހާރު. އިބްރާހިމް ފަޒީލް އޮއްޕޮ ވިކްޓަރީގެ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ. އޭނައަކީ މިހިސާބުން ރީތި ގޯލްތައް ކާމިޔާބު ކުރާ ކުޅުންތެރިއެއް. ފަޒީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ އެފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ދިފާއުކުރި. މިހިސާބުން ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 1-0ކުން ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ކުރީގަ އޮވެގެން. ނިއު ރޭޑިއަންޓުގެ ހަމައެކަނި ލަނޑު 44 ވަނަ މިނެޓުގަ ކެޕްޓަން އަޙްމަދު ތޯރިޤް ކާމިޔާބު ކުރީ. ވިކްޓްރީގެ ޑިފެންޑަރުންނަށް ހެދުނު ބޮޑު މިސްޓޭކެއްގެ ފައިދާ ނަގައިގެން ތޯރިޤް ސްކޯ ކުރީ. ކެޕްޓަނެއްގެ ދައުރު އޭނަ އެބަ އަދާކުރޭ ދަންނަވަން ޖެހެނީ. އޭނަގެ ކެޕްޓަންޝިޕްގެ ދަށުގަ ނިއު ރޭޑިއަންޓު މީގެ ކުރިން ފައިނަލެއް ކުޅެފަވަނީ 2008 ވަނަ އަހަރުގެ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ. އޭގެ ފަހުން އޭނަގެ ކެޕްޓަންޝިޕްގަ ނިއު ރޭޑިއަންޓު ކުޅޭ ފުރަތަމަ ފައިނަލް މީ. މި ފައިނަލްގަ އޭނަ ސްކޯ މިކުރީ ފުރަތަމަ ހާފްގަ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ޕްރެޒިޑެންޓްސް ކަޕްގެ މި ފައިނަލް މެޗުގެ ދެވަނަ ހާފަކީ ވެސް ފޯރިގަދަ ހާފަކަށް ވެގެން ދާނެ ކަމަށް. އެހެންވެ، މިހިސާބުން ސްޕޮންސަރުގެ މަތިން ހަނދާން އާކޮށްލަން. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ ދެވަނަ ހާފް ފަށަން މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ތައްޔާރުވަމުން ދަނީ. މިރޭގެ ފައިނަލަކީ މީ މި ދެ ޓީމް ފައިނަލެއްގަ ވާދަކުރާ 10 ވަނަ ފަހަރު. މީގެ ތެރެއިން ވިކްޓްރީ ވަނީ މިހާތަނަށް ކުޅުނު ނުވަ ފައިނަލްގެ ތެރެއިން ހަތް ފައިނަލް ކާމިޔާބުކޮށްފަ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓް ދެ ފަހަރު ވިކްޓްރީއާ ބައްދަލުކޮށް ގައުމީ ފައިނަލް ކާމިޔާބުކޮށްފައި. ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ 1-0ކުން ނިއު ރޭޑިއަންޓް ކުރީގަ އޮވެގެން. އައްޔަ ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ އަޙްމަދު ތޯރިޤް ނިއު ރޭޑިއަންޓްގެ ކެޕްޓަން ގޯލަކަށް ބަދަލުކޮށްލީ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ. 1-0ކުން ނިއު ރޭޑިއަންޓު ލީޑުގަ އޮތުމާއެކީގަ މި ހާފުގަ އެމީހުން އިތުރު ކަންތައްތަކެއް ރަނގަޅުކުރާނެ ކަމަށް ބެލެވޭ. އަދި ވިކްޓްރީ ވެސް މި މެޗް ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ރަނގަޅުކޮށް މި ހާފް ފަށާނެ ކަމަށް ގަބޫލުކުރަނީ. މަތި ކިހިނެއްބާ ފާހަގަކުރަނީ؟ މި ހާފަށް ނުކުންނައިރުގަ ބޮޑަށް ވިކްޓްރީ ފަހަތުގަ މިއޮތީ. އެމީހުން ކޮންކަހަލަ ކަންތައްތަކެއްބާ ބޮޑަށް ރަނގަޅު ކުރާނީ؟ އެމީހުން އެބަ ޖެހޭ އިނގޭތޯ މި ފުރަތަމަ 10 މިނެޓުގަ މި އެމީހުން އެޓްލީސްޓް އެއް ގޯލް ޖަހަން. ޖަހައިގެން މި ގޯލް ވާހަކަ ހަމަހަމަ ކުރަން އެބަ ޖެހޭ. 10 މިނެޓު، ދެން އަނެއް 10 މިނެޓު ދާން ވާއިރަށް ހަމަ އެ ޕްރެޝަރަށް ވެއްޓެނީ. އެ ކައުންޓްޑައުން މި ފެށިފައި އޮތީ މިހާރު. އެމީހުން ފުރަތަމަ 10 މިނެޓުގަ އެބަ ޖެހޭ ހަމަ އޭގެ ނަތީޖާ މިހާރު އޮތް ވަރު ބަދަލުކޮށްލަން އެބަ ޖެހޭ. ވާހަކައަކީ އެކަތި ވަރު ޖަހައިގެން ނަމަވެސް މީގަ އެމީހުން ހަމަހަމަ ކުރަން އެބަ ޖެހޭ ނުވަތަ ލީޑް ނަގަން އެބަ ޖެހޭ. އެހެންވެއްޖެ ކަމަށްވަންޏާ ވިކްޓްރީ ސްލޯކޮށް ފައްޓާ ކަމަކު ނުދާނެ. އޭގަ ހަމަ ޖެހޭނީ ހަމަ އޭގަ ހަމަ އެންމެ ވަރުގަދަކޮށް ފައްޓަން ޖެހޭނީ. ނިއު ރޭޑިއަންޓް ހަމަ އަޅުގަނޑު ހީވަނީ ވިސްނާނެ ވިކްޓްރީ ފައްޓާނެ ވަރުގަދަކޮށް ކަން ވެސް ހަމަ. އެމީހުން ކޯޗަކީ ހަމަ ވަރަށް ހަމަ ތަޖުރިބާކާރު މޮޅު ކޯޗެއް. އަނެއްކޮށް މީގެ ތެރެއަށް ތިބި ކުޅުންތެރިންނަކީ ވެސް ހަމަ އެކަހަލަ އެތައް ބައިވަރު ތައްޓެއް ހިފާފަ ތިބި ކުޅުންތެރިން މީގެ ތެރޭގަ ތިބި. އެހެންވީމަ ނިއު ރޭޑިއަންޓް ވެސް ހަމަ ވިސްނާނެ ވިކްޓްރީ ފައްޓާނެ ސްޓްރެޓެޖީ ވެސް. އެ ހުރިހާ އެއްޗެއް އެމީހުންނަށް އިނގޭނެ ހަމަ. މާޓޭ، ތަށީގެ ވާހަކަ ފާހަގަކުރީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ދެ ޓީމުގެ ތެރެއިން ތަޖުރިބާކާރު ކުޅުންތެރިންނަށް ބަލާއިރުގަ ގިނައިން މިތިބީ ނިއު ރޭޑިއަންޓުގެ ދަންނަވަން ޖެހެނީ ގައުމީ ތައްޓާ، ގައުމީ ފައިނަލްގެ ތަޖުރިބާކާރު ކުޅުންތެރިން. ދެވަނަ ހާފް ސްޓާޓް ކުރާނީ ވިކްޓްރީ ޓީމު. ވިކްޓްރީން ދެވަނަ ހާފް ސްޓާޓް ކުރަން ތައްޔާރުވެ މިތިބީ އިބްރާހިމް ފަޒީލް އޮއްޕޮ އަދި ހުސެން ޝިމާޒް ކޮކީ. މި ދެ ޓީމަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓުގެ އެބަތިބި މީގެ ކުރިން ގައުމީ ތަށި ހޯދާފަ ތިބި އަށް ކުޅުންތެރިން. ވިކްޓްރީއަށް ބަލާއިރުގަ ވިކްޓްރީގެ އެބަތިބި ގައުމީ ތަށި މީގެ ކުރިން ހޯދާފަ ތިބި ނުވަ ކުޅުންތެރިން ލިސްޓުގަ. އެހެންނަމަވެސް މިރޭގަ ފައިނަލަށް ނެރެފަ މިތިބި އަށް ކުޅުންތެރިން. އެހެންވެ ދެ ޓީމްގެ ވެސް މި ގައުމީ ތަށީގެ ތަޖުރިބާ ހަމަހަމައޭ ދަންނަވަން ޖެހެނީ. އެއީ މިރޭ ވިކްޓްރީ ޓީމުން ގައުމީ ތަށި ހޯދާފަވާ ކުޅުންތެރިއަކަށް ބަލާއިރުގަ ނެތް ހަމައެކަނި ކުޅުންތެރިޔަކީ އަޙްމަދު އަޝްފާން. އަޝްފާނެއް ނެތް، އަޝްފާން ހުރިނަމަ ނުވަވަނަ ކުޅުންތެރިޔަކަށް ވީސް. އަނެއްކޮޅުން މިރޭގެ ފައިނަލް މެޗް ކުޅެމުން ދާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ އެއްކަމެއް މިހާ ފެށުނީމަ ދަންނަވަން ކުޑަކޮށް ފަސްކޮށްލާނަން. ދެވަނަ ހާފް ސްޓާޓް މިކުރަނީ ވިކްޓްރީ. ވިކްޓްރީން ދެވަނަ ހާފް ސްޓާޓް މިކުރީ ޝަފާޒް. އަދި ޝަފާޒް. މުހައްމަދު ރަޝީދަށް. ހުސެން ޝިމާޒް ކޮކީ. އެފަހަރު ބުލެޓް ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސްކޮށް ނިއު ރޭޑިއަންޓް ކީޕަރ ޒިޔަޒަންއަށް. އަދި މިރޭގެ ފައިނަލް މެޗް ކުޅެމުން ދާއިރުގަ އެއްކަމަކަށް ފާހަގަކުރެވޭނެ ވިކްޓްރީގެ މުހައްމަދު ޝިފާން ކުޑައްޓެ ދެންމެ ފެނިގެން ދިޔައީ. ކުޑައްޓެއާ އެކީގަ އަދި ނިއު ރޭޑިއަންޓުގެ އެބަތިބި އެއް ރަށަކަށް ނިސްބަތްވާ ވަރަށް ގިނަ ކުޅުންތެރިން. ވިކްޓްރީގަ އޭދަފުއްޓަށް ނިސްބަތްވާ ހަ ކުޅުންތެރިން އެބަތިބި، ނިއު ރޭޑިއަންޓުގެ އެބަތިބި އޭދަފުއްޓަށް ނިސްބަތްވާ ތިން ކުޅުންތެރިން. އެހެންވީމަ ޖުމްލަ ނުވަ ކުޅުންތެރިން މި ދަނޑުގަ މިހާރު ކުޅެމުން އެބަދޭ މާއްޓޭ. އަޅުގަނޑު ހިތުން އެއީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އިނގޭތޯ. އޭދަފުއްޓަކީ އަނެއް ތި ވިދާޅުވި ގޮތަށް ފުޓްބޯޅައިގެ ވަރަށް ވަރުގަދަ ތާރީޚެއް އޮތް އަނެއް ރަށެއް އޭދަފުއްޓަކީ. އެއީ ވަރަށް ގިނަ މިދަނީ ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް ގައުމީ ފެންވަރުގަ އަދި އޭގެ އިތުރުން ގައުމީ ޓީމުގައި ވެސް އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި އޭދަފުށި އައިސް. އެހެން އޭދަފުއްޓަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދޭން އަޅުގަނޑުމެންގެ ފުޓްބޯޅަ މި ފެންވަރުން އެހެން ފެންވަރަކަށް ގެންދަން އަޅުގަނޑު މަސައްކަތް ކުރާ ދުވަސްވަރެއްގަ. އެއީ ރަނގަޅު ޓެލެންޓްތަކެއް އެބަ ތިބޭ މީހުން ތެރޭގަ. އެހެން އަޅުގަނޑުމެން އެމީހުން ރަނގަޅު މީހުންނަށް ހެދޭތޯ ބެލުމަކީ ރަނގަޅު ކަމެއް. ނިއު ރޭޑިއަންޓުން ރައިޓް ޗާލްސް. އިބްރާހިމް ޝިޔާމް. އަދިވެސް ބޯޅަ ހިފެހެއްޓޭތޯ އޭނަ މަސައްކަތް މިކުރަނީ. މެދުތެރެ ނިޔާޒް. ފުދޭވަރަކަށް ބަލާލާ ތުރޫ ޕާހެއް ޖެހޭތޯ ބެލީ. އަޙްމަދު ތޯރިގަށް، ހުސެން ޝިމާޒް ކޮކީ، ވިކްޓްރީގެ ގިނަ ކުޅުންތެރިން މިވަގުތު ފަހަތުގަ މިތިބީ. ޗާލްސް. ޝަހީމް އަބްދުލް ގާދިރް. އަދިވެސް ޝަހީމް އޭރިއާ ތެރެއިން ތިން ކުޅުންތެރިން ބީޓް ކޮށްފަ. އަދިވެސް ޝަހީމް މި ފަހަރު ނިޔާޒް ކުރިއަށް ފޮނުވާލީ. ދެންމެ ޝަހީމް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަޖުރިބާ މަތީއޭ. ވިކްޓްރީގެ ކެޕްޓަން ޝާފީ ވެއްޓިފަ މިއޮތީ ދެންމެ ބޯޅަ ދިފާއުކުރަން އުޅުމުގެ ތެރޭގަ. ޝަހީމަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. އެހެންވެ ދެންމެ ގޯލަށް ޖެހުމުގެ ތޫނުފިލިކަން އެ ޕްރެޝާގަ ޖަހަން އޭނައަށް ނޭނގުނީއޭ ދަންނަވަން ޖެހެނީ. ޝާފީ މިހާރު ފަރުވާ ދެން މިއެދެނީ ދަނޑުމަތީގަ. ވިކްޓްރީ ކެޕްޓަން އޭނައަކީ. ޝާފީއަކީ ވެސް އޭދަފުއްޓަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް. ނިއު ރޭޑިއަންޓްގެ ޝަހީމް އަބްދުލް ގާދިރް ދެންމެ ގޯލަށް ޖަހަން ކިތަންމެހާވެސް ރަނގަޅަށް އޭނައަށް ފުރުސަތު ލިބުނެ ނަމަވެސް އެ ޕްރެޝާގަ ޖަހަން އޭނައަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ނުކެރުނީއޭ. ދެންމެ ބޮޑު ފައިނަލެއް ކަމެއް. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް މާއްޓޭ. އާދެ، ރަނގަޅު އިނގޭތޯ. އަސްލުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މިދެންނެވީ އަނެއް އެހެން އެ ކޯޗެއްގެ ހައިސިއްޔަތުން ވިސްނާ ކަމުގަ ވެއްޖާމު އެ މައްސަލައެއް ނޫން އޭނަ އޭރިއާ ތެރޭގަ ޑްރިބްލް ކުރުން އެކީ. އިނގޭތޯ އޭނަ ހަމަ ޑްރިބްލް ކޮށްފައި ފުރުސަތަކެއް ހޯދި. އެކަމަކު އަޅުގަނޑުގެ ކޮންސާނަކީ އޭނަ ކަނާތު ފަޔަށް ޖެހެން އޮތް ވާތު ފަޔަށް ބަދަލުކޮށްލުން. އިނގޭތޯ އޭނަ ކަނާތު ފައި މައްޗަށް އެރި ވަގުތު އޭނަ ޖެހިނަމަ އޭތީގަ ހަމަ އެ ގޯލްކީޕަރު އޭތި ސޭވް ކޮށްގެން ނޫނިއްޔާމު ކޮންމެ ސިފައެއްގެ ޕްރެޝަރ ގޯލްކީޕަރު ދާނެ އޭތީގަ. އަދުހަމް، އިބްރާހިމް ފަޒީލް. ފަޒީލް ބޮޑަށް އޭރިއާ ތެރެއަށް ވަދެވޭތޯ ބެލި. އަދިވެސް ފަޒީލް. އިސްމާއިލް އާސިފް ބީޓް ކޮށްފަ ނަގައިދޭން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ކޯނަރަކަށް ބޭރު މިވީ. ނިއު ރޭޑިއަންޓަށް ބަލާއިރުގަ، ނިއު ރޭޑިއަންޓަށް ވެސް މި ސީޒަނުގަ އެންމެ ބޮޑަށް އުނދަގޫވި އެއްކަމަކީ ސެޓް ޕީސްތައް އެމީހުން ކޮޅަށް ވަނުން. މިފަހަރު ހުސެން ޝިމާޒް ކޮކީ ބޮލުން ޖެހޭތޯ ބެލީ، ރަނގަޅަށް އެ ބޯޅަ ފޮނުވާނުލެވުނީ. ނިއުގެ ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ އަޙްމަދު އަބްދުލް. ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން. ޖަމީލް. ވިކްޓްރީން ކޮކީ. ފަޒީލް. އޭނަ ކައިރިން ފާސިރު ބޯޅަ މި ހޯދީ. ތޯރިޤް. އަނެއްކާސް ފާސިރަށް. މުހައްމަދު ރަޝީދު. ފަހަތުން ކީޕަރ ފައިސަލް. އޭނަ ސާފުކޮށްލި ބޯޅަ ނިޔާޒަށް. އަރިމަތިން އާދަމް ޝަރީފް. ޝަހީމް އަބްދުލް ގާދިރް. ފާސިރު. އިބްރާހިމް ޝިޔާމް. ނިޔާޒަށް. މާއްޓޭ. ދެންމެ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އަތުން ބޯޅަ ގެއްލިގެން ވެސް ދިޔަ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން މެދުތެރޭގަ ހަމަޖެހިލަން ވިކްޓްރީގެ މެދުތެރެއަށް ޖާގަ ނުދެވޭ ބާ؟ މާބޮޑަށް ޖާގަ ދެވޭތަން ހަމަ ގަބޫލު ނުކުރެވޭ ބާ؟ ނިއު ރޭޑިއަންޓު މީގެ ވަރަށް ރަނގަޅު އެއްކަމެއް އެބަ ކުރޭ. އެމީހުން ބޯޅަ ހޯލްޑްކޮށްގެން ކުޅެވާ ވަގުތުގަ އެބަ ބޯޅަ ހަމަ އެމީހުން ތެރޭގަ ޕާސްކޮށްގެން އެބަ ކުޅޭ ފުދޭވަރަކަށް ރަނގަޅަށް. އެހެންވީމަ މިދެން އެ ގޭމް ކޮންޓްރޯލް ކުރުމުގަ ނިއު ރޭޑިއަންޓް އެޑްވާންޓޭޖްތަކެއް އެބަ ލިބޭ. އެމީހުންގެ ގިނަ ކުޅުންތެރިން މިދެން އެއް ފެންވަރަކަށް ޕާސްކޮށްގެން ހިފަހައްޓާގެން ކުޅުމުގެ ގާބިލްކަން ހުރީތީ. ނިއުގެ ޖެހުން މިފަހަރު ކުރިއަށް ފޮނުވާލަނީ ފަހަތުން ޖަމީލް. އޭނަ ތޯރިޤްގެ ބޮލެއް ނަގައިދިނީ. މިފަހަރު އައްޔަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ޝަހީމް އަބްދުލް ގާދިރު ފައުލް ކުރި. ނިޔާޒް. ނިއުގެ ފަހަތުން އިސްމާއިލް އާސިފް. އާސިފް ފައިގަ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެވެމުން މިދަނީ. 1-0 މިވަގުތު ނިއު ރޭޑިއަންޓް ކުރީގަ މިއޮތީ. މިހާ ފަށައިގެން ނިއު ރޭޑިއަންޓަށް ރަނގަޅު ފުރުސަތެއް ލިބުނު ނަމަވެސް ޝަހީމް އަބްދުލް ގާދިރަށް އެ ބޯޅަ ގޯލަކަށް ބަދަލުކޮށް ނުލެވުނީ. ޝާފީ. ޝިނާ. އަދުހަމް. އެއަށްވުރެ ކުރިން އާދަމް ޝަރީފް ބޯޅަ ބޭރުކޮށްލި. ޝަފާޒް. ޝާފީ. އޭނަ ކައިރިން ފާސިރު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފާސިރަށް ފައުލް ކުރެވުނީ. ވިކްޓްރީގެ ފަހަތުން ޝާފީ ކުރިއަށް ފޮނުވާލަނީ. ނިޔާޒް. ވިކްޓްރީ މުހައްމަދު ރަޝީދު. އިބްރާހިމް ފަޒީލަށް ދޭން ވެގެން ފޮނުވާލި ބޯޅަ ފާރުސް. ޖަމީލް ދިފާއު ކުރި. އާފިއު. މިފަހަރުވެސް ނިއުގެ ކުޅުންތެރިން ބޯޅަ ބޭރުކޮށްލި. ހުސެން ޝިމާޒް. އިބްރާހިމް ފަޒީލް އޭރިއާ ތެރެއަށް ވަންނަން ދިޔައީ. ގޯލްކީޕަރ ޒިޔަޒަން. ނިއު ރޭޑިއަންޓް ކީޕަރ ޒިޔަޒަން. އައްޔަ ބޮލުން ޖައްސާލި ބޯޅަ މިފަހަރުވެސް ބޭރަށް މިދިޔައީ. މިހާ ފަށައިގެން ފުރަތަމަ ހާފްގެ އެއްގޮތަށް މި ހާފްގަވެސް ފެނިގެން މިދަނީ ފުރަތަމަ 10 ވަރަކަށް މިނެޓު ތެރޭގަ ދެ ޓީމުގެ ފަރާތުން ވެސް ފުދޭވަރަކަށް ލަސް ކުޅުމެއް. ތޯރިގް. އޭރިއާ ތެރެއަށް ވަންނަމުން އޭނަ ހުރަސްކޮށްދިން ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިން ދިފާއު ކުރި. ޝަހީމް އަބްދުލް ގާދިރު. އޭނަ އެކަނި ދެމަ މަސައްކަތް ކުރަން ދަނީ، އެތަނުން އޭނަ ފައުލް ކުރި. މުހައްމަދު ރަޝީދު. ނިއުގެ ފަހަތުން ޖަމީލް. ޖަމީލް ފުދޭވަރަކަށް އިތުބާރާ އެކީގަ މިރޭ ކުޅެމުން ދާތަން ފެނިގެން ދަނީ. އަނެއްކޮޅުން ފުދޭވަރަކަށް ކޮންފިޑެންސް އޮވެގެން އޭނަ ކުޅޭތަން ވަރަށް ބޮޑަށް އެބަ ފެނޭ. އޭނައާ އެކީގަ މިރޭ ފަހަތަށް ކުޅެމުން މިދަނީ އަހުމަދު އަބްދު. އާންމުކޮށް ޖަމީލާ އެކީގަ ނިއު ރޭޑިއަންޓްގެ ފަހަތަށް ކުޅެނީ ސޮބާހު މުހައްމަދު، ވިކްޓްރީ ކުރީ ކެޕްޓަން. އެހެންނަމަވެސް މިރޭގެ ފައިނަލަށް އޭނަ ވަނީ ސަސްޕެންޑް ކުރެވިފަ. އެއީ ދެ ރީނދޫ ކާޑު ހަމަވެގެން. ޝިފާން. ޝިނާއަށް ދޭން ވެގެން މަސައްކަތް ކުރި ބޯޅަ އާދަމް ޝަރީފް ބޭރުކޮށްލި. މާއްޓޭ، ވިކްޓްރީ މިހާ ފަށައިގެން ކުޅެމުން ދާއިރުގަ އެބަ ފާހަގަކުރެވޭ ކޯޗް ސުޒޭން އެއް ބަދަލު ގެނެސްފަ އެބަވޭ ޓީމަށް. އޮއްޕޮ ވަރަށް ބޮޑަށް މެދުތެރޭގަ ބައިވެރިވެގެން މެދުތެރޭގަ ތިބޭ ކުޅުންތެރިންނާ ގުޅިގެން ކުޅޭތަން ފެނިގެންދަނީ. ފުރަތަމަ ހާފްގަ އޭނަ ސްޓްރައިކަރެއްގެ ރޯލް ކުޅުނުތަން ފެނުނު. ރަނގަޅު، އަޒްމިން، މައިގަނޑު ގޮތެއްގަ އޮއްޕޮ މެދުތެރެއިން ނުފައިބާ، އޮއްޕޮއަކަށް ބޭނުންވާ ވަރަކަށް ބޯޅައެއް ނުލިބޭ އިނގޭތޯ. އޮއްޕޮ ފައިބައިގެން ނޫނިއްޔާމު. އެހެން އޮއްޕޮ ފޭބުމަކީ އެއީ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެއީ. އޮއްޕޮއަކީ އެގޮތަށް ފައިބައިގެން ކުޅެން ބޭނުންވާ މީހެއް. މިފަހަރު ޗާލްސްއަށް ބޯޅަ ލިބިފަ މިއޮތީ. އާންމުކޮށް މިގޮތަށް ޖާގަ ލިބިގެން ކުޅޭ ކުޅުންތެރިން އޭނައަކީ. މާއްޓޭ ފާހަގަކުރިހެން ޗާލްސް ނައްޓާލި ދެންމެ ޝާފީ ގައިން އޭނަ ހުރަސްކޮށްދިން ބޯޅަ އައްޔަ ދިފާއު ކުރި. އިބްރާހިމް ޝިޔާމް. ނިޔާޒް. މެދުތެރޭގަ ހުސްކޮށް ހުރި އާދަމް ޝަރީފް އަނެއްކާވެސް ހުސްކޮށް މިހިރީ. އަބަދުވެސް ނިއުގެ އެއް ކުޅުންތެރިޔަކު މެދުތެރޭގަ ހުސްކޮށް ހުންނަތަން ފެނިގެން އެބަދޭ. އިބްރާހިމް ޝިޔާމް، ޗާލްސް މި ހުސްވަނީ އަރިމަތިން. އޭނަ އޮފްސައިޑް ދެންމެ. ނިއުގެ ލައިބީރިއާ ފޯވަޑް ރައިޓް ޗާލްސް ގަޔޭ. ލައިބީރިއާ ގައުމީ ޓީމަށް ވެސް އޭނަ ކުޅެފައޭ. ނިޔާޒް. މުހައްމަދު ރަޝީދު. ވިކްޓްރީގެ މެދުތެރެއިން ޝިފާން. ފަޒީލަށް. އާފިއު އޮފްސައިޑް. ނިއު ރޭޑިއަންޓް ޖަމީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝަހީމް އަބްދުލް ގާދިރު މަސައްކަތް ކުރަނީ. ތަންކޮޅެއް ބާރަށް ބޯޅަ ދިޔައީ. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް ވިކްޓްރީ ދަތުރުކޮށްފަވަނީ އެންމެ ފަހުގެ ޗެމްޕިއަން ވީބީ ސްޕޯޓްސް ކްލަބް ސެމީގެ ފުރަތަމަ މެޗުގަ ބަލިކުރުމަށް ފަހުގަ. ނިއު ރޭޑިއަންޓް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކޮށްފަވަނީ ކުއާޓާ ފައިނަލުގަ މާޒިޔާ ބަލިކޮށް، އަދި ސެމީގެ ފަހު މެޗުގަ ޗެމްޕިއަން ވީބީ ބަލިކުރުމަށް ފަހުގަ. އަޙްމަދު އަބްދު، އިބްރާހިމް ޝިޔާމް، ޝަހީމް، އޭނަ ކައިރިން ފަޒީލް ބޯޅަ ހޯދި. ހުސެން ޝިމާޒް ވަރަށް ރީއްޗަށް އަޙްމަދު އަބްދުގެ ނައްޓާފަ ކުރިއަށް ދެވޭތޯ ބެލި. އެނަމެސް ބޯޅަ ފޮނުވާ މިލެވުނީ އަޙްމަދު އަބްދު ވެސް ފަހަތަށް އައިސް އެ ގެއްލުނު ޖާގަ ފޫބެއްދި ފަހުން. އާދަމް ޝަރީފް، ޗާލްސް، މެދުތެރެ ނިޔާޒް މުޅިން ހުސްކޮށް މިހިރީ. އެނަމެސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ބޭނުންވިހާ އަވަހަށް އެމީހުންނަށް ދެންމެ ބޯޅަ އަވަސްކޮށް ނުލެވުނު. ތޯރިޤް، ތޯރިޤް ކުރިއަށް ދާއިރުގަ އަރިމަތީގެ އެހެން ކުޅުންތެރިންނަށް މި ތިބެވެނީ. އަދިވެސް ތޯރިޤް. އޭނަ ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ބޯޅަ ގެއްލުނީ. ދެންމެ ތޯރިޤް އެކަނި ކޮށްޓަން މަސައްކަތް ކުރި. ވިކްޓްރީން އާފިއު. ޝިނާ. ފާސެއް ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. އަލީ ފާސިރަކީ މިހާތަނަށް ތައްޓެއް ހޯދިފަވާ ކުޅުންތެރިއެއް ނޫން. މިރޭ ނިއު ރޭޑިއަންޓް މޮޅުވެއްޖިއްޔާ އެކަން ވެގެންދާނީ އޭނަގެ ކެރިއަރުގެ ފުރަތަމަ ތައްޓަށް. މުހައްމަދު ރަޝީދު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ފަޒީލް މަސައްކަތް ކުރި އެނަމެސް ކީޕަރ ޒިޔަޒަން. ނިއު ރޭޑިއަންޓުން ގޯލްކީޕަރ ޒިޔަޒަން ދެންމެ ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ހަނިކެވި އެނަމެސް އޭނަ ކުޅުމަށް ބައިވެރި މިވީ. ޝަފާޒް. ޝަފާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޒިޔަޒަންނަށް. ޝާފީ. އޭނަ ޖައްސާލި ބޯޅަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަށް ލިބެން ދިޔަ އެނަމެސް ތޯރިގާ ޝަހީމާ ދެ ކުޅުންތެރިން ވެސް ބޯޅަ ދޫކޮށްލި. އާފިއު. އޭނަ ކައިރިން އާދަމް ޝަރީފް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރި. މިރޭގެ މެޗުގަ ވިކްޓްރީއަށް ލިބޭނެ އެންމެ ބޮޑު އެއް އެޑްވާންޓޭޖަކަށް ވާނީ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އެމީހުންގެ ޑޭންޖަ ޒޯނުން ފައުލް ކުރާ ކަމަށް ވަނީ ވިއްޔާމު. މި ސީޒަނުގަ ނިއު ރޭޑިއަންޓް ކޮޅަށް ވަދެފަވާ ގިނަ ގޯލްތަކަށް ބަލާއިރުގަ އިދިކޮޅު ޓީމްތަކުން ކޯނަރުތަކާ ފްރީކިކްތަކުން ފުދޭވަރަކަށް ގިނަ ގޯލްތަކެއް ނިއު ރޭޑިއަންޓް ކޮޅަށް ޖަހާފައި. ފަޒީލް. އޭނަ ހުރަސްކޮށްދިން ބޯޅަ އިސްމާލް އާސިފް ދިފާއުކުރި. ފުދޭވަރަކަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. ނިއު ރޭޑިއަންޓުން ޝަހީމް. ވިކްޓްރީގެ ގިނަ ކުޅުންތެރިން ވެސް މިތިބީ ކުރީގަ. ޝާފީ ފުދޭވަރަކަށް ބާރަށް ފަހަތަށް ފޭބޭތޯ މަސައްކަތް ކުރި. އޭނަގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ޗާލްސް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އޮފްސައިޑް. އިބްރާހިމް ޝިޔާމް. އަލީ ފާސިރް. ނިއުގެ ދެ ކުޅުންތެރިން މިހާރު ހުސްކޮށް އެބަތިބި. އަލީ ފާސިރް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުސްކޮށް ކީޕަރ ފައިސަލްއަށް. އިސްމާލް އާސިފް، ޝަހީމް. އަދުހަމް. ހުސެން ޝިމާޒް. އިބްރާހިމް ފަޒީލަށް. ތަންކޮޅެއް ބާރުވި ބޯޅަ ދިއްލޭ. ޖަމީލް. އަޙްމަދު އަބްދޯޔަށް. މާޓޭ، ފައިނަލް މެޗެއްގެ ފަހު 30 މިނެޓަށް އެޅުނުއިރުގަ މިހާރު އެފެނޭ ހަމަ ބައެއް ކުޅުންތެރިން ހަމަ ހިނގާލާފަ އުޅޭތަން، ހަމަ ބޯޅަ ލިބުނީމަ ކުޅޭތަން ބައެއް ފަހަރަށް. މިކަހަލަ މެޗެއްގަ މިދަނީ އަދި ދަށްކޮށް އޮތް ޓީމު އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް އެމީހުންގެ ޑިފެންޑަރުން އަންޑަ ޕްރެޝަރ ދުއްވާދޭ ގޮތަކަށް ކުޅެން. ކޮންމެސް ވަރަކަށް ރިސްކު ނަގަން. އަޅުގަނޑު ހީވަނީ ކޯޗް އަޒީޒް މަޑުކުރަނީ ހަމަ އޮޕޮޗުނިޓީ ލިބޭތޯހެން އަޅުގަނޑު ހީވަނީ. އެކަމަކު ގާތްގަނޑަކަށް 20އަކަށް މިނެޓަށް، 15އަކަށް މިނެޓަށް ވީމަ ދެން އެގޮތަށް މަޑުކޮށްގެން އަޅުގަނޑުގެ ހީވަނީ ވާނެހެން. އަޅުގަނޑު ކޯޗް އިރުޝާދު ދޭނެ ކަންނޭނގެ ހަމަ ޓީމަށް ހަމަ ގޮސް އަނެއް ޓީމް ޕްރެޝަރ ދެވޭ ވަރަށް އެޓޭކް ކުރަން. ވިކްޓަރީގެ މިދެން ޑިފެންޑަރުންގެ އެބަހުރި ކަންނޭ އެ ގާބިލްކަން މިދެން އެޓޭކް ކޮށްފަ ޑިފެންޑް ކުރާހާ ހަމަ. މިފަހަރު ގޯލްކީޕަ ޒިޔަޒަން އޭރިއާގެ ބޭރަށް ނުކުމެ ބޯޅަ ދިފާއު ކުރީ. އަދުހަމް އޭނަ ފައުލް ކޮށްފަ ބޯޅަ ހޯދީ ކަމުގަ ރެފްރީ ނިންމެވި. ނިއުރޭޑިއަންޓްގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިން ވެސް ފުދޭވަރަކަށް ވަގުތު ނަގާލަން ކުޅުމުގެ ތެރޭގަ ވެސް މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް މިހާރު ކުޅުން ފެނިގެން މިދަނީ. ފަހަރެއްގަ ވެދާނެ އެއީ ވިކްޓްރީއަށް އެކަށީގެން ވާ ވަރަށް އެޓޭކް ނުކުރެވޭތީވެ އެމީހުން އެގޮތަށް މަސައްކަތް ކުރަނީ ކަމަށް. ފާސިރް، އާދަމް ޝަރީފް. ދެން އޭނަ ކުރިއަށް ބޯޅަ ދޭން ބެލިއިރުގަ ކުރީގެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. އެހެން ފަހަތަށް ދިނީ ތޯރިޤް. އާދަމް ޝަރީފް ކުރިއަށް މި ދުވަނީ. ޝާފި ބީޓް ކޮށްފަ އޭނަ އޭރިއާ ތެރެއަށް މި ވަނީ. އާދަމް ޝަރީފް ހުރަސްކޮށްދިން ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިން ދިފާއު ކުރީ. ޝިފާން. ޝިފާން ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ނިޔާޒް ފައުލް ކުރީ، އޭނަ ރީނދޫ ކާޑު މި ދައްކަނީ. މިރޭގެ ފައިނަލް މެޗަކީ މި ދެ ޓީމަށް ވެސް ފުދޭވަރަކަށް ގިނަ ހުސް ފުރުސަތުތަކެއް ލިބި، ބޭނުން ނުކުރެވިދާ ފައިނަލެއް މިހާތަނަށް. މުހައްމަދު ރަޝީދު. އޯކޭ، ނައްޓާލަން އުޅުމުގެ ތެރޭގަ މިފަހަރު އިސްމާއިލް އާސިފް ފައުލް ކުރި. މި ހާފުގަ ނިއުރޭޑިއަންޓްގެ ފައުލްތައް ފުދޭވަރަކަށް ގިނަކޮށް ފެނިގެން މިދަނީ. ކުރީ ހާފުގަ ފެނިގެން ދިޔައީ ވިކްޓްރީ މި ހިސާބުން ގިނަ ފައުލްތަކެއް ކުރަމުން ދިޔަތަން. ފުރަތަމަ ހާފުގަ އެމީހުންގެ ހާފުގެ މެދާ ޕެނަލްޓީ އޭރިއާއާ ދޭތެރޭގަ ފަސް ފައުލް ކުރި. ޝަފާޒް. ޝަފާޒް ހުރަސްކޮށްދިން ބޯޅަ ފަޒީލް ކުރިއަށް އެރީ. މިފަހަރު ގޯލްކީޕަރ ޒިޔަޒަން ހޯދަން މަސައްކަތް ކުރާ ފެނު ޖެހިފަ ކިރިޔާ އޭނަ ބޯޅަ ލިބުނީ. ޝީނާ. މެދުތެރެއިން ޝިފާން. ވިކްޓްރީ ކުޅުންތެރިން ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓައިގެން ކުޅެމުން މިދަނީ. ފަޒީލް. އަދުހަމް އޮފްސައިޑް. ވިކްޓްރީ ކޯޗް އަލީ ސުޒޭން ކެނޑި ނޭޅި ކުޅުންތެރިންނަށް އިރުޝާދު ދެމުން އެބަދޭ. ދެ ޓީމްގެ ކޯޗުން ވެސް މިހާރު ބެންޗުގަ ތިބި ބައެއް ކުޅުންތެރިން ވޯމް އަޕް ކުރަމުންދާ މަންޒަރު އެބަ ފެނޭ. އަޙްމަދު އަބްދު. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ޝާފި. ސިނާޔަ. މި ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް މާ ބޮޑަށް މަޑުމަޑުން ތިބެ ކުޅޭތީވެ، ދެ ޓީމްގެ ކޯޗުން ވެސް ކުޅުންތެރިންނަށް އިރުޝާދު ދޭތަން އެބަ ފެނޭ ވީހާވެސް ބޮޑަށް ފޯރި ނަގައިގެން ކުޅެން. ނިއުރޭޑިއަންޓް ޗާލްސް. އޭނަ އޮފްސައިޑްކަން ދެންމެ ލައިންސްމަނަށް ކަށަވަރެއް ނުވާނެ. ވަރަށް ރީއްޗަށް ހުރަސްކޮށްދިނީ. ފަހަރު އޭރިއާ ތެރެއިން ޝަހީމް ވެއްޓުނީ. ކީޕަރ ފައިސަލް. ވިކްޓްރީން އިބްރާހިމް ފަޒީލް. އޭނަ ކައިރީގަ އަޙްމަދު އަބްދު ލިލި މަސައްކަތް މި ކުރަނީ. ޖަމީލް މިހިރީ ފަހަތުގަ. އަދިވެސް ފަޒީލް. މިސާ ވަރަށް ރަނގަޅަށް ޝޮޓް ނަގާ ކުޅުންތެރި ދެންމެ އާދަމް ޝަރީފް ގައިގަ ޖެހިފަ ބޯޅަ ސަލާމަތްވެގެން ދިޔައީ. މުހައްމަދު ރަޝީދު. އިބްރާހިމް ޝިޔާމް ފަހަތަށް ފައިބާފަ ދެންމެސް ބޯޅަ ބޭރުކޮށްލި. މިހާރު ފެނުނީ މާޓޭ ވިކްޓްރީ ވަރަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކުރަން މަސައްކަތް ކުރަމުން ދާތަން. ނިއުރޭޑިއަންޓް މާބޮޑަށް ފަހަތަށް ފައިބަނީބާ؟ އަނެއްހެން ފަހަތަށް ޖެހެނީކީ ނޫން އަޅުގަނޑަށް ހީވަނީ. އޭގަ ދެން ހަމަ ވިކްޓްރީ އެ ޕްރެޝަރ އެބަ ދޭން މަޖުބޫރު އެބަވޭ. ދޭކަން ވެއްޖާމު އެ ޕްރެޝަރ ހަމަ ނިއުރޭޑިއަންޓަށް އަންނާނެ އޭތި. އެ އަންނަ ވަގުތުތައް ތެރޭގަ މީހުން އެއްޗެހި ހަމަ ކްރިއޭޓިވްސް ކުރާނެ. އެހެންމަ މިދެން އޭކީ ކޮންމެހެން އެމަ ފަހަތަށް ޖެހޭތީ ވާގޮތެއް ނޫން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް. ވިކްޓްރީން އާފިއު. ޝިނާ. ވިކްޓްރީ ގެއްލުމަކަށް ބޯޅަ ބޭރުވި. އާފިއު. އާފިއު ކުރިއަށް ފޮނުވާލި ބޯޅަ އެފަހަރު ގޯލްކީޕަރ ޒިޔަޒަން. ދުރުން ފުދޭވަރަކަށް ރީތި ބޯޅައެއް އޭނަ ކުރިއަށް ފޮނުވާލި. ނިއުރޭޑިއަންޓް ޓީމުން ތޯރިގް. ޝިނާ. އިބްރާހިމް ޝިޔާމް ތޯރިގަށް. އަލީ ފާސިރު. ޗާލްސް. އޭނަ ކޮންޓްރޯލް ނުކުރެވުނީ. އާދަމް ޝަރީފް، އޭނަ ކައިރިން އާފިއު އެފަހަރުވެސް ބޯޅަ ހޯދި. އަލީ ފާސިރު. ރައިޓް ޗާލްސް. އޭނަ ކައިރީގަ ޝިނާ މަސައްކަތް މި ކުރަނީ. ޗާލްސް ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ ޝިނާ އޭނަގެ ކުރި ބެއްދި. ޗާލްސްއަކީ އާންމުކޮށް އެގޮތަށް ބޯޅަ ޖައްސާފަ އޭނަގެ ސްޕީޑް ބޭނުން ކުރާ ކުޅުންތެރިއެއް. ނިއުރޭޑިއަންޓްގެ ޖެހުން ކުރިއަށް ފޮނުވާލާއިރުގަ އެއްކުޅުންތެރިޔަކު ދަނޑު ބޭރުގަ މިހާރު މި ހަރަކާތްތެރިވަނީ. އެފަހަރު ޗާލްސް ޖައްސާލި ބޯޅަ ކިރިޔާ ގޯލް ތެރެއަށް ނުވަދެ ދިޔައީ. އެތަނުން އޭނަ ފައުލް ކޮށްފަ އޮފްސައިޑް ވެސް މެ. އަލީ ފާސިރު އޭނަ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރުމަށް ޝައްފާޒަށް. އިބްރާހިމް ފަޒީލް. އިބްރާހިމް ޝިޔާމާ ދެކުޅުންތެރިން ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ ފަޒީލް އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. މިރޭގެ ފައިނަލް މެޗަކީ މިވަގުތު ދަނޑުމަތީގަ ތިބި ހުރިހާ ކުޅުންތެރިންނަށް ވެސް މުހިއްމު ފައިނަލެއް. ޗާލްސް. ޗާލްސް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ބްލޮކް ވި. މިރޭގެ ފައިނަލް މެޗް މުހިއްމުވަނީ ވަރަށް ގިނަ ކަންތައްތަކަކާ ހުރެ. ގައުމީ ކޯޗް އިސްޓަވާން އުރުބާނީ ކުރިއަށް އޮތް ސާފް ޗެމްޕިއަންޝިޕަށް ގައުމީ ޓީމް ސެލެކްޓް ކުރުމަށްޓަކާ މިރޭގެ މެޗު ވެސް ބަލަމުން އެބަދޭ. އެހެންވެ އޭނައަށް ފެންނަ ހަތަރު ފަސް މެޗެއްގެ މައްޗަށް ވަރަށް ބޮޑަށް ގައުމީ ޓީމް ބިނާވާނެތީ މި ކުޅުންތެރިންގެ ފަރާތުން ރަނގަޅު ކުޅުމެއް ފެނިގެންދާނެ ކަމަށް ހުރިހާ ފަރާތްތަކުން ވެސް އުންމީދު ކުރޭ. ނިއުރޭޑިއަންޓުން ޝަހީމް. ޝަފާޒް. ފަހަތުން ޝިނާ. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ޖަމީލް ދިފާއު ކުރި. އިބްރާހިމް ފަޒީލް. އޭނަ ކައިރީގަ އިބްރާހިމް ޝިޔާމް މަސައްކަތް މި ކުރަނީ. ފަޒީލް ޝިނާޔަށް. އޭރިއާ ތެރެއިން މިވަނީ ވިކްޓްރީގެ ހަތަރު ކުޅުންތެރިން. އެފަހަރު އާދަމް ޝަރީފް ބޮލުން ޖަހަން އުޅުމުގެ ތެރޭގަ އާފިއުއަށް ފައުލް ކުރެވުނީ. ގައުމީ ކޯޗް އިސްޓަވާން އުރުބާނީ، ހަންގޭރީގެ ކޯޗް، މި މިރޭގެ މެޗް ބަލަމުން އެބަދޭ. އޭނަ ގައުމީ ޓީމް ސެލެކްޓް ކުރުމަށްޓަކާ ޕްރެޒިޑެންޓްސް ކަޕާ އެފްއޭ ކަޕްގެ މެޗްތައް ބަލާނެ. ވިކްޓްރީގެ ފަހަތުން އަލީ ޝަރީފް. ދިފާއު ކުރި ބޯޅަ ޝިނާ ކުރިއަށް ފޮނުވާލެވޭތޯ ބެލި. ތޯރިގް. އަދިވެސް ތޯރިގް. އޭރިއާ ތެރެއަށް ވަދެވޭތޯ ބެލި ފަހަތުން ނިޔާޒަށް. ފަހަރު ވަރަށް ރަނގަޅަށް ކުޑައްޓޭ ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރެވި ދެވަނަ ރީނދޫ ކާޑާ އެކީގަ ޝައްފާޒް. ކުޑައްޓޭ ފައުލް ކުރިއްޔާމު އޭނައަށް ދެވަނަ ރީނދޫ ކާޑާ އެކީގަ ރަތް ކާޑު ދައްކަން ޖެހޭނީ. އެތަނުން ކާޑު ދެއްކީ ކޮން ކުޅުންތެރިއެއް ކަމެއް އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން. ކުޑައްޓޭ ދެވަނަ ރީނދޫ ކާޑާ އެކީގަ ރަތް ކާޑު މި ދެއްކީ. މުހައްމަދު ސިފާން ކުރައްޓޭ، ވިކްޓްރީގެ މެދުތެރެއިން މިރޭ ވަރަށް ރަނގަޅަށް ކުޅެމުން އައި ކުޅުންތެރި، އަނެއްކޮޅުން ވަރަށް ކޮންސިސްޓެންޓްކޮށް ކުޅޭ ކުޅުންތެރި. ނިޔާޒަށް ފައުލް ކުރި. އަނެއްކޮޅުން ކުޑައްޓެއަށް ފައިބަން މި ޖެހުނީ ވަރަށް ނުރައްކާ ދަނޑިވަޅެއްގައި އަޅުގަނޑު ދަންނަވާނީ. ވިކްޓްރީން ކޯޗް އަލީ ސުޒޭން ގޭމް ޕްލޭނަށް އިތުރު ބަދަލެއް ގެނައުމަށް ފްރެޝް ކުޅުންތެރިޔަކު ދަނޑަށް ނެރެން މަސައްކަތް ކުރި ދަނޑިވަޅެއްގަ ނިޔާޒަށް ދަނޑު މަތީގަ ފަރުވާ ދެމުން މިދަނީ. މަޓެ، ކުޑައްޓޭ ފައިބަން ޖެހުން ވިކްޓްރީއަށް ކިހާ ބޮޑު މައްސަލައަކަށް ވާނެބާ؟ މިކަހަލަ ދަނޑިވަޅެއްގަ ވިކްޓްރީ އަނެއްހެން ގޯލަކުން އަދި ފަހަތުގައި އޮތީ. އެހެން މީހުން އަރަން ބޭނުންވާ ދަނޑިވަޅެއްގަ އެކަކު މަދުން ކުޅެން ޖެހުން އަދި ގާތްގަނޑަކަށް އެބަ 20އަކަށް މިނެޓު ބާކީ އެބަ. އެހެންވީމަ މިދެންނެވި ހަމަ ވަރަށް ބޮޑު ވަގުތުތަކެއް އިނގޭތޯ އެއީ. އުނދަގޫ ވާނެ ކުޅެން. އެހެން ނަމަވެސް މިދެންނެވި މެޗަށް ބަދަލުކޮށްލުމަކީ އެކީ ހަމަ މައްސަލައެއް ނޫން. މިދެންނެވި އޭގަ ހަމަ ކޮންމެ ވަގުތެއްގަ ޗޭންޖް ކޮށްލެވިދާނެ. އެހެންވެ 10 އަދި ހުއްޓެއްކަމަކު އެކީ އަނެއް މެޗަށް ބަދަލުކޮށްލުމަކަށް ރަނގަޅަށް ރޭވުންތެރިކަމާއެކު ކުޅެކޮށް ވެއްޖެއްޔާ އެކީ މައްސަލައެއް ނުވާނެ. ދެން އަނެއް ސުޒޭން މި ފުރުސަތުތައް ދިމާވެފަ އޮންނާނެ ވަރަށް ގިނަ ކަމަށް ކުރީގަ ވެސް. އެހެންވީމަ އޭނަ އެއަކަށް އަނެއް ހާސްވެ ހިސާބަކަށް އޭނަ ދާކަށް ނުޖެހޭ އަދި. އަޅުގަނޑު ހިޔެއް ނުވެސް ދާނެހެން. އޭނައަށް ހަމަ އޮޕްޝަންތައް ބައިވަރު ހުންނާނެ އޭނަ. އޭނަ ބެންޗުން ވެސް ކުޅުންތެރިޔަކު ބޭނުންކޮށް އޭނަ ކޮންމެސް އޮޕްޝަނެއް އޭގެ ބޭނުން ކުރާނެ އަޅުގަނޑު ހީވަނީ އޭތި. ނިއު ރޭޑިއަންޓުން ވެސް ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ. ޝަހީމް އަބްދުލް ގާދިރު ފައިބަނީ، އޭނަގެ ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ އިބްރާހިމް މުހައްމަދު. މިރޭގެ ފައިނަލަކީ ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. ޝަހީމްގެ ބަދަލުގަ އިބްރާހިމް މުހައްމަދު ކުޅެން މި ނުކުތީ. ނިއު ރޭޑިއަންޓުގެ ޖެހުން. ފާސިރު. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ ފައިސަލް ހޯދި. މަޓެ، ދެ ޓީމުން ވެސް މި ގެނައީ ދެ ބަދަލެއް. ވިކްޓްރީއަށް ބަދަލު ގެންނަން މި ޖެހުނީ ކުޑައްޓޭ ރަތް ކާޑު ދެއްކުމާ އެކީގަ. އެހެންނަމަވެސް އޭރު ކޯޗް ސުޒޭން ޑިސައިޑް ކޮށްފަ އޮތީ ފައުޒާން ކުޅެން ނެރެން. ނިއު ރޭޑިއަންޓުން މި ގެނައީ ޝަހީމްގެ ބަދަލުގަ އިބްރާހިމް މުހައްމަދު ކުޅެން މި ނެރުނީ. އޭނަ ބީޓު ކޮށްފަ މިފަހަރު އަދުހަމް އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަނީ. އަދިވެސް އަދުހަމް ޕްލޭޔަރަކު ހުސްކޮށް މިހިރީ. އަދުހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިކްޓްރީ ކުޅުންތެރިޔަކަށް ލިބެން ދިޔަ. ފަޒީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ އެއްވަރު ކުރީ. އޭރު ގޯލްކީޕަރަކަށް އެ ބޯޅަ ނުފެންނާނެ. އޭނަ ކުރިމަތީގަ ތިން ހަތަރު ކުޅުންތެރިން ތިބި. ސީޒަންގެ ޓޮޕް ސްކޯރާ އިބްރާހިމް ފަޒީލް އެއްވަރު މި ކޮށްދެނީ ވިކްޓްރީއަށް. މިހާރު ނަތީޖާއަކީ ވިކްޓްރީ 1، ނިއު ރޭޑިއަންޓް 1. މަޓެ، ކިހިނެއްބާ ދެ ބަދަލާ ދެންމެ ދިޔަ ގޯލު؟ ކީޕަރަށް އަތުވާނެ މަޓޭ ގޯލު. އޭނަ ނުފެނުނު. އޭގަ އަނެއް ޑަމީއެއް ގޮތަށް ދިޔަ ދެތޯ އޭތީގަ. އަޅުގަނޑަށް ރިޕްލޭ ފެނުނު ޑަމީއެއް ގޮތަށް އޭތި ދިޔަ އޭގަ. އަޅުގަނޑަކަށް ކުރިން ދެންނެވި ވާހަކަ މިގޮތަށް މި މެޗެއްގަ އެ ބަދަލުކޮށްލާއެކީ މައްސަލައެއް ނޫނޭ އެކީ. ދެން އަޅުގަނޑަކަށް ސުވާލު އުފެދޭ ކީއްވެގެންބާ ނިއު ރޭޑިއަންޓު ހަމަ ރަނގަޅަށް ކުޅެކުޅެ ހުއްޓާ ކުއްލިއަކަށް ހަމަ ޗޭންޖެއް އެ ކުރީ. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މިޑްފީލްޑް ވަރުގަދަ ކުރަން ކަންނޭނގެ ހަލުވި ގޮދާ ބާލާ ފެރި. އެ ދަނޑިވަޅު ތެރޭގަ އަނެއް އޭނަ ރަނގަޅަށް ސެޓްލް ނުވަނީސް ވިކްޓްރީ އޭގެ އެޑްވާންޓޭޖް ވިކްޓްރީ ނަގާފި އޭގަ. ބޯޅަ ހިފާ ހަމަ ދެމިގަތީ. ދެމިގެން ބޯޅަ ހަމަ ދިޔަގޮތަށް ގޮސް ހަމަ ނެގި ޝޮޓު ހަމަ ރީބައުންޑު އައިސް އޭގެ ބޭނުން. މެދުތެރެއިން ރަނގަޅަށް ވޯމް އަޕް ނުވެ ހުރި ކުޅުންތެރިޔަކު ހުއްޓާ އޭގެ ފައިދާ ވިކްޓްރީން ފުދޭވަރަކަށް ރަނގަޅަށް މި ނެގީ. ފުދޭވަރަކަށް ރަނގަޅޭ ނުދަންނަވަން ޖެހެނީ، ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އެމީހުން ނަތީޖާ އެއްވަރު މި ކުރީ. ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 15 މިނިޓް. ނިއު ރޭޑިއަންޓް 11 ކުޅުންތެރިންނާ އެކީގަ، ވިކްޓްރީ 10 ކުޅުންތެރިންނާ އެކީގަ މި ކުޅެނީ. ފަހަތުން ޖަމީލް. އިބްރާހިމް ފަޒީލް ކުރިއަށް ފޮނުވާލިއިރުގަ ހުސެން ޝިމާޒް މަސައްކަތް ކުރަން ހުރީ. އިސްމާއިލް އާސިފް. އިބްރާހިމް މުހައްމަދު. ރައިޓް ޗާލްސްއަށް. މެތެރެ ނިޔާޒް. ކުރިއަށްވުރެ ބޮޑަށް ވިކްޓްރީ ޑިފެންސިވްކޮށް އަދި ކައުންޓަ އެޓޭކިން ގޭމެއް ކުޅޭނެ ކަމަށް ބެލެވެނީ. މިހާރު އެމީހުންގެ އެއްކުޅުންތެރިޔަކު މަދުކޮށް ތިބުމާ އެކީގަ. ޝަފާޒް، ފައުޒާނަށް. އަޙްމަދު އަބްދުﷲ ބީޓު ކޮށްފަ ފައުޒާން ކުރިއަށް މި ދުވަނީ. އެންމެސް ޖަމީލް މިހިރީ ކުރީގަ. އާދަމް ޝަރީފް. މެތެރެން އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް މުހައްމަދު. އިސްމާއިލް އާސިފް. ޗާލްސް އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ޝާފީ ފަހަތުން ކީޕަރަށް. ނަތީޖާ މިއޮތީ 1-1ގަ. މެޗް ނިމެން ބާކީ މިއޮތީ 14 މިނިޓް. ވިކްޓްރީން އަދުހަމް، މިފަހަރު ޖަމީލް ދިފާއު ކުރީ. ވިކްޓްރީގެ ގޯލާ އެކީގަ އެމީހުން ކުރިއަށްވުރެ ބޮޑަށް ހިތްވަރާ އެކީގަ މަސައްކަތް ކުރާތަން ފެނިގެންދަނީ. ވިކްޓްރީއަކީ ވިކްޓްރީއޭ ގިނަ ފަހަރަށް ބުނަނީ އެމީހުން މިކަހަލަ އުނދަގޫ ސިޓުއޭޝަންތަކުގަ ތަށި ހޯދާފަވާތީވެ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓް އެންމެ ސަޕޯޓަރުން ގިނަ ޓީމް. އެމީހުންނަކީ އަބަދުވެސް ގޮތްދޫކުރާ ޓީމެއް ނޫން. އެންމެ ފަހުވަގުތާ ޖެހެންދެން ވެސް އެމީހުން ކަށިން ހިތްވަރު ނެރޭނެ. ސިނާ. ފަހަތުން ކީޕަރ ފައިސަލްއަށް. ވިކްޓްރީ ވަރަށް ސޭފް ގޭމެއް ކުޅޭތަން މިހާރު ފެންނަނީ. އަޙްމަދު އަބްދުﷲ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އަލީ ޝަރީފްގެ ބޯ މަތިން ކީޕަރަށް. މާޓޭ، ވިކްޓްރީގެ ގޯލާ އެކީގަ ނިއު ރޭޑިއަންޓުން އެބަ ފެނޭ ނިއު ރޭޑިއަންޓް ކުރިން ނުކުރާ ކަމެއް ކުރާތަން މިހާރު. ފަހަތުން ޖަހާތަން. އެމީހުންގެ މެދުތެރޭގެ ޕާސިން ގޭމް މިހާރު ގެއްލިއްޖެ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އަޒްމީން، އޭގަ ހަމަ ޑެފިނިޓްލީ އެމީހުން ކޮޅަށް އެ ވަން ގޯލު އިނގޭތޯ ހުރިހާ އެއްޗަކީ. އެ ހިސާބުން ފެށިގެން މުޅި އޭތި އެމީހުންނަށް އެޑްވާންޓޭޖް ލިބިފައި ވަގުތެއްގަ އޭތި ޑިސްއެޑްވާންޓޭޖަށް ބަދަލުވޭ އޭތި. މިހާރު އަދުހަމްގެ ސްކިލް ބޭނުން އެބަ ކުރޭ އޭނަ. އަދުހަމް ވަރަށް ރީތި ޖަމީލް ބީޓް ކުރީ. މިފަހަރު ފައުޒާން ހަބީބް ހުސްކޮށް ހުރި އެންމެންވެސް ރަނގަޅަށް ފޮނުވާނުލެވުނީ. ޝަފާޒް އިބްރާހިމް ފަޒީލް ވަރަށް ބާރަށް ފޮނުވާލި، މާ މަތިން މި ދިޔައީ. އަޅުގަނޑު ހަމަ މި ކުރިން ދެންނެވި މި ސުވާލު މި އުފެދުނު އެއްތަންކޮޅަކީ މި ދެންނެވި ނިއު ރޭޑިއަންޓުގެ އަވަސް ކުޅުންތެރިޔާ މީގަ މި ހުނަރަކީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. މިކަހަލަ ދަނޑިވަޅެއްގަ މިސާލަކަށް އެ ބޯޅަ ކުރިއަށް ލައިގެން އެ ޑްރިބަލް ކޮށްގެން ޑިފެންޑަރު ޕްރެޝަރަށް ދުއްވާލެވޭ ފެންވަރު ކުޅުންތެރިއެއް ނިއު ރޭޑިއަންޓުގެ ކުރިން ހުރި. އޭނަ ދެން ބަދަލު ކުރަން އަޅުގަނޑު ކައިރި ކޯޗެއް ކަންނޭ ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ އޭތީގަ. މިހާރު ވިކްޓްރީ އޭގެ އެޑްވާންޓޭޖް ނަގަނީ ހަމަ ހުނަރު. މިސާލަކަށް އަދުހަމް ހަމަ އިތުރަކަށް އޭނަ އެޓޭކިން ތާޑުގަ އޭނަގެ ހުނަރު އެބަ ދައްކާ އޭނަ. އޭގެ ސަބަބުން އެބަ ޑިފެންޑަރުންތައް ޕްރެޝަރަށް އެބަދޭ. އެކަހަލަ ސިޗުއޭޝަންތަކަށް ވަރަށް ވިސްނަން އެބަޖެހޭ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ގިނައިން ޑިފެންސްގަ މި ތިބޭ ނަމަވެސް ވިކްޓްރީ ކުޅުންތެރިން ބޭނުން ގޮތަކަށް ކުޅޭތަން ފެނިގެން މިދަނީ. ފައުޒާން. އާދަމް ޝަރީފް އޭނަގެ ހިފެހެއްޓީ ފަހަރު ފައުޒާން ފަހަތުން. ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން މިހާރު ކުޅުންތެރިންނަށް އިރުޝާދު ދެމުން މިދަނީ ނިއު ރޭޑިއަންޓްގެ ފަހަތުން ވެސް ޕްރެޝަރ ކުރާހޭ. ފަހަތުން ވެސް ޕްރެސް ކުރަން އޭނަ ބޮޑަށް އިރުޝާދު ދެމުން މިދަނީ. ތޯރިކް ރައިޓް ޗާލްސްއަށް. ޝާފީ ވަރަށް ރަނގަޅަށް ފަހަތަށް ފައިބާފަ އެ ބޯޅަ ދިފާއު ކުރީ. ޗާލްސް ފައިގަ ޖައްސާ ބޭރުކޮށްލީ ވެސް. މިރޭގެ ފައިނަލް މެޗްގެ 90 މިނިޓް ނިމޭއިރުގަ އެއްވަރު ވެއްޖިއްޔާމު ނަތީޖާ ނެރުމަށް އިތުރު ވަގުތުގެ 15 މިނިޓުގެ ދެ ހާފް ކުޅޭނެ. އެވަރުން ވެސް ނަތީޖާ އެއްވަރު ވެއްޖިއްޔާމު ޕެނަލްޓީ ޖަހާނީ. ފައިސަލް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މާ ރަނގަޅަށް ވިކްޓްރީ ކުޅުންތެރިންނަށް ވެސް ފޮނުވާލެވޭ ގޮތެއް ނުވި. މުހައްމަދު ރަޝީދު. އިބްރާހިމް ފަޒީލް. މުހައްމަދު ރަޝީދު. ފައުޒާން ހަބީބް ހުސްކޮށް މިހިރީ. އާދަމް ޝަރީފް އޭނަ ދޫކޮށްލާފަ މިހާރުވެސް މިއޮތީ. އަދުހަމް އޭނަ ކައިރިން ޖަމީލް ބޯޅަ ބޭރުކޮށްލި. ކީޕަރ ޒިޔަޒަން ދިފާއު ކުރި ބޯޅަ އަލީ ފާސިރަށް. ޝިނާގައި ނައްޓާ ދާން އުޅުމުގެ ތެރޭގަ ޝިނާ ފައުލް ކުރީ. ޝިނާ ވަނީ މީގެ އިރުކޮޅެއް ކުރިން ވެސް އެކަހަލަ ގޮތަކަށް ޗާލްސް ކުރި ބައްދާފަ. އެ ދެފަހަރު ވެސް އޭނަ ކުރީ ޓީމަށް ފައިދާ ހުރި ދެ ފައުލޭ ދަންނަވަން ޖެހެނީ. އިބްރާހިމް ޝިޔާމް، ތޯރިކް، އޭރިއާ ތެރެއިން ތޯރިކް. ރަނގަޅަށް ކޮންޓްރޯލް ކުރަން އުޅުމުގެ ތެރޭގަ އޭނާ އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. ތޯރިކް މައްސަލަ ޖައްސާ އޭނާގެ ޖާސީގެ ކުޅުންތެރިން ހިފަހައްޓާފައި ތިބީ. ވިކްޓްރީން ޝާފީ މިހާރު ފަރުވާއެއް މި އެދެނީ. ޓީމުގެ ކެޕްޓަން. ދެންމެ ރަނގަޅު ވާހަކައެއް އެއީ. ތޯރިގް ބުންޏަސް ޝާފީ ކޮންމެސް ވަރަކަށް އޭނަގެ އަތް ހިފަހައްޓާފަ އޮތީ. އެހެންނަމަވެސް އެތަން ރެފްރީއަށް ފެންނަ ދެންމެ ވަރަށް އުނދަގޫވާނެ. އެއީ ލައިންސްމަން ވެސް ހުރީ އަނެއް ފަޅީގަ. އެ ކުޅުންތެރިން ފުރަގަސްދީގެން ތިބުމާއެކީގަ އެ މަންޒަރު ބޮޑަށް ފެންނާނީ ބެންޗަށް އަދި އެ ދިމާލުގަ ތިބި ސަޕޯޓަރުންނަށް. ފަޒީލް. ޝާފީ. ޝާފީ ކުރިއަށް ދިން ބޯޅަ މިފަހަރު އާދަމް ޝަރީފް ދިފާއު ކުރި. ފައުޒާން. ޝަފާޒް. ވިކްޓްރީ އެއް ކުޅުންތެރިޔަކު މަދުކޮށް ކުޅޭ ތަނެއް ނުފެނޭ. އޭގެ ބަދަލުގަ އެމީހުން 11 ކުޅުންތެރިންނާއެކީގަ ކުޅޭހެން ބޮޑަށް ހީވަމުން މިދަނީ. އެމީހުންގެ ކުޅުމަށް ބަލާއިރުގަ މިފަހަރު އަދުހަމް އޮފްސައިޑް. އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓް މާބޮޑަށް އެމީހުން ކޮޅަށް ވަން ގޯލާއެކީގަ ނެގިމަޑުވެފަ ތިބޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ނިއު ރޭޑިއަންޓުގެ ކުރީގެ ޕާސިން ގޭމް ވަރަށް ބޮޑަށް ގެއްލިއްޖެ. މާއްޓެ ފާހަގަކުރާ ގޮތުގަ އެއީ އެމީހުން ގެނައި ބަދަލާއެކީގަ ކުޅުމަށް އައި ބަދަލެއް. ޝަފާޒް. މެދުތެރޭގަ މިހާރު ބޮޑަށް ވިކްޓްރީ ކުޅުންތެރިން ޑޮމިނޭޓް ކުރަނީ. އޭރިއާ ތެރެއިން ހުސެން ޝިމާޒް ހުރަސްކޮށްދޭން ޖެހި ބޯޅަ މިފަހަރުވެސް ކޯނަރަކަށް ބޭރުވި. ވިކްޓްރީގެ ކޯނަރ. ވިކްޓްރީ ކޯނަރ ނަގައިދިން ބޯޅަ ގޯލްކީޕަރ ޒިޔަޒަން. އޭނަގެ ސަބް ޕްލޭޔަރަކަށް ރަނގަޅު. އެހެންނަމަވެސް ރައިޓް ޗާލްސްއަށް. ޗާލްސް ފައުލް ކުރީ ކަމުގަ ރެފްރީ ފަރީދް ނިންމެވި. ޝިނާ، އަދުހަމް ފުދޭވަރަކަށް އަވަހަށް ވިކްޓްރީ ކުޅުންތެރިން ކުޅުން މި ފެށީ. މުހައްމަދު ރަޝީދު ޖައްސާލި ބޯޅަ މިފަހަރު އަދުހަމް ކުރިއަށް އެރި. ޖަމީލް. އިބްރާހިމް މުހައްމަދު އޭނަ ބޯޅައިގެ ޖެއްސި ތިންވަނަ ފަހަރު އެއީ. އިބްރާހިމް ޝިޔާމް. ޗާލްސްއަށް މިފަހަރު އިބްރާހިމް ފަޒީލް ފައުލް ކުރީ. އޭނައަށް ރީނދޫ ކާޑު ރެފްރީ މި ދައްކަނީ. މީ ވަރަށް ނުރައްކާތެރި ކާޑެކޭ ދަންނަވަން ޖެހެނީ ނުވަތަ ވިކްޓްރީއަށް ވަރަށް ވޭން ހުރި ކާޑެކޭ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ. އެއީ އިބްރާހިމް ފަޒީލަށް އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ސެމީ ފައިނަލުގަ ނުކުޅެވުމަކީ ހަމަ ވަރަށް ގާތް ކަމެއް. އޮއްޕޮ މައްސަލަ ޖެއްސީ ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އޭނައަށް އެއީ ފައުލެއް ކަމަށް ގަބޫލު ނުކުރެވޭތީވެ. ޖަމީލް ބޮޑަށް އޭރިއާ ތެރެއިން ބުނަނީ. އެހެންނަމަވެސް ކުޅުންތެރިންގެ މެދުގަ ވަރަށް ބޮޑު ހިތްހަމަނުޖެހުންތަކެއް އެބައުޅޭ. ނިޔާޒް އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ފަޒީލް ދިފާއު ކުރި. ތޯރިގް. އަދިވެސް ތޯރިގް. އޭނަ ހުރަސްކޮށްދިން ބޯޅަ ރައިޓް ޗާލްސްއަށް. އޭނަ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. ނިއު ރޭޑިއަންޓު އިސްމާލް އާސިފް. ނިޔާޒް. ޗާލްސް. މިފަހަރު ނިޔާޒް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރީ ކަމުގަ ރެފްރީ ފަރީދް ނިންމެވި. ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މިހާރު ބައެއް ފަހަރަށް ހަމަ ރެފްރީއަށް ޑިޕެންޑް ވެގެން ކުޅޭ ކަހަލަ ގޮތަކަށް ފެނިގެން މިދަނީ. ފައިނަލް މެޗުގެ އެންމެ ފަހު 5 މިނެޓް މިހާރު ކުޅެވެމުން މިދަނީ. ނަތީޖާ މިއޮތީ 1-1ގަ. އަލީ ޝަރީފް. އާދަމް ޝަރީފް. ވިކްޓްރީން ޝިނާ. އަޙްމަދު އަބްދުﷲ މިފަހަރު ދިފާއު ކުރި. ނިއު ރޭޑިއަންޓަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓުގެ ވަރުބަލިކަން ވަރަށް ބޮޑަށް އެ ފާހަގަކުރެވޭ. ނިއު ރޭޑިއަންޓް މިހިސާބަށް މިއައީ ޖެހިޖެހިގެން ކޮންމެ ތިން ދުވަހަކުން އެއްދުވަހު މެޗެއް ކުޅެމުން. އެހެންނަމަވެސް ވިކްޓްރީއަށް ބަލާއިރުގަ ވިކްޓްރީ ފުރަތަމަ ސެމީ ފައިނަލުން މޮޅުވުމާއެކީގަ ރެސްޓް ކުރަން ފުދޭވަރަކަށް ފުރުސަތު ލިބިފަވޭ. ފަހަރު އިސްމާއިލް އާސިފް ފައުލް ކުރި. ބޯޅަ އެއްލަން ރެފްރީ އިޝާރާތް މިކުރީ. ކުޅުންތެރިން ހީކުރީ އެއީ ފްރީ ކިކެއް ކަމުގަ. އެހެންނަމަވެސް އަރިމަތިން ބޯޅަ އެއްލަން ރެފްރީ އިޝާރާތް ކުރި. އަދުހަމް އޭނަގެ ސްޕީޑް ވަރަށް ބޮޑަށް އެބަ ބޭނުން ކުރޭ. އަޙްމަދު އަބްދުﷲ ބީޓުކޮށްފަ މިފަހަރު ދެވޭވަރު ނުވި. ކޯނަރެއް. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ހިނގަމުން ދާއިރުގަ ދެ ޓީމްގެ ކުޅުންތެރިންގެ ފަރާތުން ވެސް ވަރުބަލިކަން ފެނިގެން ދަނީ. މި ކޯނަރ ނަގާއިރުގަ ވިކްޓްރީގެ އެންމެ މުހިއްމު ކުޅުންތެރިއެއް ގޮތުގަ އޮއްޕޮ މި ފާހަގަކުރެވެނީ. އޭނަ އޭރިއާގެ ބޭރަށް އަންނަން ކޯޗް އަލީ ސުޒޭން އިރުޝާދު މިދިނީ. ބޮޑަށް ގަބޫލުކުރެވެނީ ސެކަންޑް ބޯލް ވިން ކުރަން އޮއްޕޮ އެތަނުން ބޭނުން ކުރަން ސުޒޭން ބޭނުންވީ ކަމަށް. ރައިޓް ޗާލްސް. ނިއުގެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް ކުރީގަ. ފާލީ ފާސިލް. ފާސިލް ކުރިއަށް ދާން އުޅުނު ތެރޭގައި ފަހަރު ޝާފީ އޭނަ ވައްޓާލި. ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ކާޑު ދައްކަން ވަރަށް ބޮޑަށް ރެފްރީ ކައިރީގަ އެދެމުން ދިޔަތަން ދެންމެ ފެނިގެން ދިޔައީ. ނިޔާޒް އިބްރާހިމް ޝިޔާމަށް މާ އަވަހަށް ޖެހުން ކުރިއަށް ފޮނުވާލީ ކަމުގަ ރެފްރީ މި ނިންމެވީ. ނިއުރޭޑިއަންޓުން އަލުން ޖެހުން ކުރިއަށް ފޮނުވާލަނީ. އިތުރު ވަގުތުގެ 3 މިނިޓް ދައްކަން ބަދަލު ރެފްރީއަށް ރެފްރީ ފަރީދު އިޝާރާތް މިކުރީ. ނިޔާޒް، ޗާލްސް. އޭރިއާގެ ބޭރުން ފާސިރު ޖައްސާލި ބޯޅަ މިފަހަރު އަދުހަމް ކްލިއަރ ކުރި. އިބްރާހިމް މުހައްމަދު. ޖަމީލް އިސްމާއިލް އާސިފަށް. އެންމެ ކުރިން ތޯރިޤް. އަދިވެސް ތޯރިޤް. ބޮޑަށް ބޯޅަ ހިފެހެއްޓޭތޯ އޭނަ މަސައްކަތް މިކުރަނީ. އޭނަ ފަޒީލާ ދެ ކުޅުންތެރިން. މިފަހަރު ތޯރިޤް އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. ނިއުރޭޑިއަންޓް ޓީމު މިހިސާބުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ނިއުރޭޑިއަންޓުން ފައިބަނީ އިސްމާއިލް އާސިފް. އޭނަގެ ބަދަލުގަ ކުޅެން މިނުކުންނަނީ މަޒްހަރް އަބްދުﷲ. މަޓެ ކޮކާ ބަދަލިބާ. އޮންނަނީ ބޮޑަށް ހަމަ ޓެކްޓިކަލް ބަދަލެއް އޭނަ ކުރީ. އެ ފަޅި މާބޮޑަށް އަދުހަމް ވަންނާތީ ބާ. އަޅުގަނޑަށް ހީވަނީ ޕޮސިބަލް އޭގެ އިނގޭތޯ އޭގެ. އަދުހަމް. ކުކީ މަސައްކަތް މިކުރަނީ ނިއުރޭޑިއަންޓް ޑިފެންޑަރުން ބީޓް ކޮށްފަ އޭރިއާ ތެރެއަށް ވަންނަން. އޭނަ ހުރަސްކޮށްދިން އިރުގަ ޝިނާ މިރި ފުދޭވަރަކަށް ހުސްކޮށް. ޝިނާ ގޯލެއް ޖެހި ބޯޅަ ބާރެއް ނެތް ގޯލްކީޕަރ ޒިޔަޒަންނަށް. 90 މިނިޓް ހަމަވެގެން އިތުރު ވަގުތުގެ 3 މިނިޓް މި ފެށުނީ. ޗާލްސް. އޭނަ ކޮންޓްރޯލް ނުވެގެން ބޯޅަ ބޭރުވި. ނިއުރޭޑިއަންޓުގެ 11 ކުޅުންތެރިން ތިއްބަސް އަޅުގަނޑަށް ހަމަ ބައެއް ފަހަރަށް ހަމަ ފެންނަ ގޮތުގަ ނިއުރޭޑިއަންޓުގެ ވެސް ތިބީ ހަމަ 10 ކުޅުންތެރިން. އެއީ ޗާލްސްގެ ބޭނުން ހަމަ ވަރަށް ބޮޑަށް ނުހިފި ދާތަން ހަމަ ވަރަށް ގިނަ ފަހަރު ފެނިގެން އެބަދޭ. ނިޔާޒް އޭނަ ފޮނުވާލި ބޯޅަ އަލީ ޝަރީފް ފަހަތުން ދިފާއު ކުރި. އިބްރާހިމް ޝިޔާމް. ޗާލްސް އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމަށް. އިބްރާހިމް މުހައްމަދު. އަލީ ފާސިރަށް ލިބުމުގެ ކުރިން ފާރު ޝިނާ ބޯޅަ ދިފާއު ކުރި. އެތަނުން ފާސިރު އޮފްސައިޑް ވެސް މެ. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލަށް ބަލާއިރުގަ އެންމެ ފަހުން އެކްސްޓްރާ ޓައިމަށް ދިޔައީ 2008 ވަނަ އަހަރުގެ ފައިނަލް. އެފަހަރު ވިކްޓްރީއާ ވެލެންސިއާ ވާދަކުރި. ފައިނަލް މެޗްގެ 90 މިނެޓް އެފަހަރު 2-2ކުން އެއްވަރުވެގެން ޕެނަލްޓީއަށް ގޮސްފަވަނީ އެކްސްޓްރާ ޓައިމް ވެސް އެއްވަރުވީމަ. ނިޔާޒް. އަޙްމަދު އަބްދު. ވިކްޓްރީ ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ. އެންމެ އާދަމް ޝަރީފް އަތުގަ ބޯޅަ މިއޮތީ. ތޯރިޤް. ރެފްރީ ކުޅުން ހުއްޓަވާލެއްވި. ޝަފާޒް ރެފްރީ ކައިރީގަ ޝަކުވާ ކުރަމުން މިދަނީ އޭނަޔާ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ގަސްތުގަ ފައުލް ކުރީ ކަމުގަ. ވިކްޓްރީން ޝަފާޒަށް މިހާރު ދަނޑުމަތީގަ ފަރުވާ ދިނުމުގެ ބަދަލުގަ އޭނަ އަށިގަނޑުގަ ބާލަން ރެފްރީގެ އިޝާރާތަށް މަސައްކަތް މި ފެށީ. މިރޭގެ މި މެޗަކީ މި ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ނިއުރޭޑިއަންޓް ވާދަކުރަމުން މިދަނީ. ރާއްޖޭގެ އެންމެ ކާމިޔާބު އަދި އެންމެ ގިނަ ދުވަސްވީ ދެ ޓީމް. އަށިގަނޑުގަ ޝަފާޒް ދަނޑު ބޭރަށް މި ގެންދަނީ. މެޗްގެ ރެފްރީއަކީ މުހައްމަދު ފަރީދު. ކޮންމެސް ވަރަކަށް މިހާރު ވާރޭ ވެހެމުން މިދަނީ. މިރޭގެ މެޗް ބެލުމަށްޓަކާ ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ބަޔަކު ދަނޑަށް ވަދެ އެބަތިބި. ވިކްޓްރީގެ ސިޑިބަރި ކަމުގަ މަޝްހޫރުވެފަ އޮންނަ ގަލޮޅު ސަހަރާއާ ވީކޮޅުގެ ސިޑިބަރީގަސް ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ މީހުން އެބަތިބި. އަދި ނިއުރޭޑިއަންޓުގެ ސިޑިބަރިއާ ކުރިން ލެގޫންސް އަދި ވެލެންސިއާގެ ސިޑިބަރީގެ ގޮތުގަ މަޝްހޫރުވެފަ އޮންނަ ހިސާބުތަކުގަސް މިރޭ ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ މީހުން އެބަތިބި. އާދަމް ޝަރީފް، އަޙްމަދު އަބްދު. މެޗުގެ އެންމެ ފަހު މިނެޓުކޮޅު މިހާރު ކުރިއަށް މިދަނީ. ނިޔާޒް، އިބްރާހިމް މުހައްމަދު. ނިއުރޭޑިއަންޓް ޓީމު މަޒްހަރު، އިބްރާހިމް ޝިޔާމް. އިބްރާހިމް މުހައްމަދު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ޝިނާ ދިފާއު ކުރި. އާދަމް ޝަރީފް. ފާސިރު ކޮންޓްރޯލް ކުރި ބޯޅަޔާއެކީގަ މެޗުގެ 90 މިނެޓް ހަމަވެގެން މިދިޔައީ 1-1ކުން ދެ ޓީމް އެއްވަރުވެގެން. އެހެންވެ ދެން އޮންނާނީ އެކްސްޓްރާ ޓައިމް، 15 މިނެޓުގެ ދެ ހާފް ކުޅުން ނަތީޖާ ނެރުމަށްޓަކާ. ޕްރެޒިޑެންޓްސް ކަޕްގެ ފައިނަލް މެޗް އެއްވަރުވެގެން މިދިޔައީ ފުރަތަމަ ހާފްގަ އަޙްމަދު ތޯރިޤް ޓޮމް ނިއުރޭޑިއަންޓަށް ކާމިޔާބުކޮށްދިން ގޯލަށް ފަހުގަ ދެވަނަ ހާފްގަ ވިކްޓްރީގެ އިބްރާހިމް ފަޒީލް އުއްޕޮ ކާމިޔާބުކޮށްދިން ގޯލުން. މިރޭގެ ފައިނަލަކީ މީ މިއަހަރުގެ ސީޒަނުގަ ފެނިގެންދާ ފުރަތަމަ ފައިނަލް. ދިވެހި ލީގްގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ ވީބީ ސްޕޯޓްސް ކްލަބް، އެންމެ ފަހުގެ ޗެމްޕިއަން. ވިކްޓްރީ ދެވަނަ ހޯދި. އެ ތަރުތީބުން ސެމީ ފައިނަލާ ކުއާޓާ ފައިނަލްގެ މެޗްތައް ކުޅުމަށް ފަހުގަ މި މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމް ދަތުރު މިކުރީ. ޕްރެޒިޑެންޓްސް ކަޕަކީ މީ ރާއްޖޭގެ އެންމެ ޝަރަފްވެރި ފުޓްބޯޅަ މުބާރާތް. އެހެންނަމަވެސް މި މުބާރާތުގެ ފޯމެޓަށް ބަދަލު ގެނެސްފަވަނީ 2000 ވަނަ އަހަރުން ފެށިގެން ރާއްޖޭގެ ފުޓްބޯޅަޔަށް 50 އަހަރު ފުރުނު ރަން ޔޫބީލާ ދިމާކޮށް. އެ އަހަރު ކުޅުނީ އެންމެ މެޗެއް. އެހެންނަމަވެސް 2004ކުން ފެށިގެން މުބާރާތުގެ، 2002 ވަނަ އަހަރުން ފެށިގެން މުބާރާތުގެ ފޯމެޓަށް ބަދަލު ގެނެސްފަވަނީ. އެއީ ތިން ސެމީ ނުވަތަ ދެ ސެމީއާ ކުއާޓާ ފައިނަލެއް ކުޅުމަށް ފަހުގަ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅޭ ގޮތަށް. އެއީ ދިވެހި ލީގަށް އިސްކަން ދިނުމަށްޓަކާ ދިވެހި ލީގްގެ އެންމެ ގަދަ ދެ ޓީމް ފުރަތަމަ ސެމީގަ ވާދަކުރަނީ. އަދި ތިންވަނައާ ހަތަރުވަނަ ޓީމް ކުއާޓާ ފައިނަލް މެޗެއްގަ ވާދަކޮށް ފަހު ސެމީއަށް ޓީމްތައް ދަތުރުކުރަނީ. މިރޭގެ ފައިނަލްގަ މި ވާދަކުރާ ވިކްޓްރީއަކީ މުބާރާތުގެ ފައިނަލްގަ އެންމެ ގިނައިން ވާދަކޮށްފައިވާ ޓީމް. 2000 ވަނަ އަހަރުތަކަށް، 2000ގެ އަހަރުތަކަށް ބެއްޔަސް އެކަން އޮތީ އެގޮތަށް. ވިކްޓްރީ ނެތި ގައުމީ ފައިނަލް ކުޅެފަވަނީ އެންމެ ފަހަރެއްގައި 2004 ވަނަ އަހަރު ނިއު ރޭޑިއަންޓާ ވެލެންސިއާ ކުޅުނު ފައިނަލް. އޭގަ އެނޫނީ 2000ގެ އަހަރުތައް ފެށުނު ފަހުން ވެސް ވިކްޓްރީ ނުލާ ގައުމީ ފައިނަލެއް ކުޅެފައެއް ނުވޭ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓްގެ ހަތަރު ވަނަ ފައިނަލް މީ. މި މުބާރާތަކީ ވިކްޓްރީގެ މުބާރާތެކޭ ފުޓްބޯޅައިގެ ބައެއް ފަރާތްތަކުން ބުނަނީ ސަބަބެއް ނެތިއެއް ނޫން. އެއީ ވިކްޓްރީ 20 ފަހަރު މި ތަށި ކާމިޔާބު ކުރިއިރުގަ ދެ ފަހަރެއްގެ މަތިން ތަށި މިލްކު ކޮށްފަވާތީވެ. 1985 ވަނަ އަހަރު އެންމެ ފުރަތަމަ ވިކްޓްރީ ގައުމީ ތަށި މިލްކު ކޮށްފަވަނީ. އޭރު ގޯލްކީޕަރަކީ މިރޭ އަޅުގަނޑާއެކީގަ ކޮމެންޓްރީ ބޮކްސްގަ މި ހަރަކާތްތެރިވާ މައުރޫފް އަޙްމަދު މާއްޓޭ. އޭގެ ފަހުން ވިކްޓްރީ ގައުމީ ތަށި މިލްކު ކުރީ 2002 ވަނަ އަހަރު. އެފަހަރު ކްލަބް ވެލެންސިއާ ބަލިކޮށްފަ ވިކްޓްރީ ގައުމީ ތަށި ދެވަނަ ފަހަރަށް މިލްކު ކުރިއިރުގަ ކޯޗަކީ މާއްޓޭ. އޭރު އެސިސްޓެންޓް ކޯޗަކީ މިހާރު ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން. އެންމެ ފުރަތަމަ ވިކްޓްރީ ގައުމީ ތަށި 85 ވަނަ އަހަރު މިލްކު ކުރީ ނިއު ރޭޑިއަންޓާ ދެކޮޅަށް ކުޅުމަށްފަހުގަ. މިރޭ ވިކްޓްރީގެ ގޯލް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔަކީ ސީޒަންގެ ޓޮޕް ސްކޯރާ އިބްރާހިމް ފަޒީލް އޮފްކޯ. މި ވިކްޓްރީއަށް އޭނަ ކުޅެދޭ ދެވަނަ އަހަރު. މިހާތަނަށް ގައުމީ ފައިނަލްތަކަށް ބަލާއިރުގަ އޮޕިއަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރިއެއް. އޭނަ ވަނީ ދެ ފަހަރެއްގެ މަތިން ގައުމީ ތަށި ހޯދާފަ. ނިއު ރޭޑިއަންޓްގެ އަޙްމަދު ތޯރިޤް ޓޮމް. ނިއު ރޭޑިއަންޓަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓްގައި ވެސް ގައުމީ ތަށި ހޯދާފައިވާ ކުޅުންތެރިންތަކެއް އެބަތިބި. އޭގެ ތެރެއިން އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 5 މުޙައްމަދު ޖަމީލް. އޭނަ އެންމެ ފުރަތަމަ ގައުމީ ތަށި ހޯދީ ވެސް ނިއު ރޭޑިއަންޓުގަ. އެއީ 2004 ވަނަ އަހަރު. އެ އަހަރު އައިއެފްސީގެ ކެޕްޓަނެއްގެ ގޮތުގަ ހުރުމަށްފަހުގަ އައިއެފްސީ ލީގުގެ ގަދަ ހަތަރަކަށް ނޭރީމަ ޕޮމިސް ކަޕާ ގައުމީ މުބާރާތް ކުޅެން އެ ޓީމްގެ ކުޅުންތެރިން ދޫކޮށްލި. އެފަހަރު ޖަމީލް ގެންދިޔައީ ނިއު ރޭޑިއަންޓަށް. އެކްސްޓްރާ ޓައިމް ފެށުމަށްޓަކާ މިހާރު ޓޮސް މި ކުރަނީ. ޓޮސް ދިމާވީ ނިއު ރޭޑިއަންޓަށް. ތޯރިޤް ގަސްތުކުރީ ނިއު ރޭޑިއަންޓުގެ ކޮޅުގަ ތިބެ، ނިއު ރޭޑިއަންޓް ބެންޗާ ވީ ދިމާލުގަ ތިބެގެން، އެ ކޮޅުގަ ތިބެގެން، ނުވަތަ މަޖީދީ މަގާ ވީ ކޮޅުގަ ތިބެގެން މެޗްގެ އިތުރު ވަގުތު ސްޓާޓް ކުރަން. އެހެންވެ، އިތުރު ވަގުތުގެ ފުރަތަމަ 15 މިނިޓް ކިކް އޮފް ކުރާނީ ވިކްޓްރީ ޓީމުން. މާއްޓޭ، އެކްސްޓްރާ ޓައިމަށް އާއްމުކޮށް ގޮސްފިކަމަށް ވަނީ ވިއްޔާމު، އެއް ކުޅުންތެރިޔަކު މަދުކޮށް ކުޅޭ ޓީމަކުން ކިހިނެއްބާ ވިސްނާނީ؟ އަދި ހަމަޔަށް ކުޅުންތެރިން ތިބޭ ޓީމުގެ ވިސްނުން ކިހިނެއްބާ ގިނަ ފަހަރުތަކުގަ ބިނާވެފަ އޮންނަނީ؟ މި ގަސްމިން އަޅުގަނޑުމެންނަށް މި ފެނުނު މި 20އަކަށް މިނެޓު މި ފަހުން ވިކްޓްރީ 10 މީހުންނަށް ބަދަލުވެގެން، މި ކުޅުނު 20އަކަށް މިނެޓު ތެރޭގަ ނިއު ރޭޑިއަންޓަކަށް އޭގެ ނިއުމެރިކަލް އެޑްވާންޓޭޖެއް ނުނެގޭ އިނގޭތޯ އޭގަ. އެހެންވީމަ މާބޮޑަކަށް އެ ތަފާތެއް ނުފެނޭ. އެހެންވީމަ މި އަޅުގަނޑަށް ބޮޑަށް ހަމަ ލަފާ ކުރެވެނީ ހަމަ އެކަހަލަ ގޮތެއް އެ އެޑްވާންޓޭޖް ނިއު ރޭޑިއަންޓަށް ނުނެގޭ ކަމަށް ވެއްޖިއްޔާމު ހަމަ މި މެޗުގަ ހަމަ މި ފެންނާނީ ހަމަ އަޅުގަނޑުމެންނަށް މި ހަމަ ކުޅުނު ކަހަލަ ކުޅުމެއް. ދެން 90 މިނެޓް ހަމަވެގެން ވާން ކާރިވީއިރުގަ އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ ކުޅުންތެރިން އެކަ މި ސްލޯވަމުން ބައެއް ކުޅުންތެރިން އަކުނިމެއް ދަމާތަނާ މިކަހަލަ ކަންތައް ފެންނަމުން މިދަނީ. އެހެންވީމަ މި އެކްސްޓްރާ ޓައިމަކީ ވެސް ހަމަ މިދެންނެވި ހަމަ ގާތްގަނޑަކަށް 15 މިނެޓުގެ ދެ ހާފް ހަމަ ކުޅޭނެ. ކުޅޭ ކަމަށް ވެއްޖިއްޔާ ފުދޭވަރަކަށް ބޮޑު ހަމަ ވަރުބަލިކަމެއް މީހުންނަށް އަންނާނެ. އެހެންވީމަ މެޗުގެ މިދެންނެވި ހޫނުކަން އަޅުގަނޑުމެން މި ހީކުރާ ވަރަށްވުރެން ތަންކޮޅެއް ކުޑަވެދާނެ. އެހެން ނަމަވެސް، މީގަ އަނެއްހެން މިހާރު މިއޮތް ވަރު ފަހަރެއްގަ ހަމަ ދެ ޓީމު އުޅެފާނެ ކަންނޭނގެ އޭގަ އިތުރު ގޯލެއް ނުޖަހާ ހިފަހައްޓައިގެން ގޮސް ޕެނަލްޓީއާ ހަމަޔަށް ދާން ވެސް. އެހެން މިސާލަކަށް އެހެން ނުވެ ކޮންމެސް އެއް ޓީމެއް އޭގަ ލީޑު ނަގައިފިއްޔާމު ދެން އަޅުގަނޑަށް ހީވަނީ މެޗު އަނެއްކާ ހޫނުވެގެން ދާނެ ކަންނޭނގެ އަނެއް ޓީމު އެއްވަރު ކުރަން ހިފާ ދަނޑިވަޅު ތެރޭގަ. އެހެންވީމަ މީގަ މިހާރު މި އެއްވަރު ވުން މި ނަފްސާނީ ގޮތުން ދެ ޓީމު އޭގަ ވިސްނުން ހުރެދާނެ ކަންނޭނގެ އޭގަ މިދެންނެވި ހަމަ ފުރުސަތެއް ލިބުނީ އަނުނީ ގޯލެއް ނުޖަހާ. ކޮޅު ދިފާއުކޮށްގެން ކުޅެ ނިންމާލާ ޕެނަލްޓީން ދެން ވާއެއްޗެއް ވާން ދޫކޮށްލަން. އެހެން ވެސް ވިސްނަފާނެ. ދެން އޭގަ އެހެން އޮއްވާ މިސާލަކަށް އެއް ޓީމު މިދެންނެވިހެން އޭގަ ހަމަ ގޯލެއް ޖަހައިގެން ލީޑެއް ނަގައިފިއްޔާމު ދެން މެޗުގެ ޓެމްޕޯ މައްޗަށް ދާނެ މީގަ އިނގޭތޯ. ހަމަ ގޮސްގެން ހަމަ މީގަ ހަމަ ވަރަށް ފޯރި ހަމަ ގަދަކޮށް ފެނިގެން ދާނެ. ފުޓުބޯޅައިގަ ގިނަ ފަހަރުތަކުގަ ކަންތައްތައް ވެފަ ހުރި ގޮތުގެ ވާހަކަ މާއްޓޭގެ ތަޖުރިބާގެ އަލީގައި ފާހަގަކުރެއްވި. ނިއު ރޭޑިއަންޓް 11 ކުޅުންތެރިންނާ އެކީގަ އެޑްވާންޓޭޖް ނުނެގުނު ވާހަކަ ވެސް މާއްޓޭ ފާހަގަކޮށްފި. އެހެންނަމަވެސް ވިކްޓްރީ ފަހު 20އަކަށް މިނެޓު ތެރޭގަ ވަރަށް ރަނގަޅަށް ކުޅުނު. ވިކްޓްރީން ރަތް ކާޑު ދައްކާ ބޭލި ކުޅުންތެރިޔަކީ މުހައްމަދު ޝިފާން ކުޑައްޓޭ. ވިކްޓްރީން އިތުރު ވަގުތު ސްޓާޓް މިކުރީ. އެތެރެއިން އިބްރާހިމް ފަޒީލް. ޝަފާޒް. އޭނަ ކައިރިން ޗާލްސް ބޯޅަ ހޯދަން ގުޅުމުގެ ތެރޭގަ ފައުލް ކުރި. އަލީ ޝަރީފް. އޭރިއާ ތެރެއަށް ފޮނުވާލަން ޖެހި ބޯޅަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން މި ހޯދީ. ނިޔާޒް. އަލީ ފާސިރް. އޭނަ ކުރިއަށް ދިން ބޯޅަ މިފަހަރުވެސް އަލީ ޝަރީފް ދިފާއު ކުރި. ތޯރިޤް. ފާސިރް. ފާސިރް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގައި މިފަހަރު ފައުޒާން ހަބީބް އޭނަގެ އަތް ހިފެހެއްޓި. ނިއުރޭޑިއަންޓުން މެދުތެރެއިން އިބްރާހިމް މުހައްމަދު. މަޒްހަރު. އަނެއްކާވެސް އިބްރާހިމް މުހައްމަދަށް. އޭނަ އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ މާ ބާރަށް ދިޔައީ. ބޮޑަށް ކުޅުންތެރިން ވިސްނައިގެން ތިބީ އޭނަ ހުރަސްކޮށްދޭނެ ކަމަށް. ދެން މި ބޯޅަ ބޭރަށް ދިޔުމާއެކީގަ ނިއުގެ ބައެއް ކުޅުންތެރިންގެ ފްރަސްޓްރޭޝަން ވެސް ފެނިގެން ދިޔަ. އިބްރާހިމް ޝިޔާމް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ވެއްޓުނީ އެތަނުން. އިބްރާހިމް ޝިޔާމް ފައުލް ކުރީ ކަމުގަ ބޮޑަށް ލަފާ ކުރެވުނީ. އެހެންނަމަވެސް ރެފްރީ މި ދެއްކެވީ ނިއުރޭޑިއަންޓަށް ޖެހުން ކަމުގަ. އަޅުގަނޑު މިހެން މި ދެންނެވީ އިބްރާހިމް ޝިޔާމް ފައުލް ކުރީ ކަމަށް ލަފާ ކުރެވުނީ. އަޅުގަނޑު މިހެން މި ދެންނެވީ ރެފްރީގެ އިޝާރާތަށް ފުރަތަމަ ބަލާފަ ފަހުން ނިއުރޭޑިއަންޓަށް ޖެހުން ދެއްވީ. ޖަމީލް. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ތޯރިޤް ބޮލުން ޖެހޭތޯ ބެލި. އޭރިއާ ތެރެއިން ތޯރިޤް އިބްރާހިމް ޝިޔާމަށް. މިފަހަރު މުހައްމަދު ރަޝީދު ބޯޅަ ބޭރުކޮށްލި. އިބްރާހިމް ޝިޔާމް. މަޒްހަރު. އޭނަ ހުރަސްކޮށްދިން ބޯޅަ ފާސިރު ބޮލުން ޖެހޭތޯ ބެލި. ޝިނާއު ގައިގަ ޖެހިފަ ކީޕަރު ފައިސަލްއަށް. އަދުހަމް. ކޮކީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރ ޒިޔަޒަން މިފަހަރު ހޯދި. މެދުތެރެއިން އިބްރާހިމް މުހައްމަދު. ނިއުރޭޑިއަންޓުން ޖަމީލް. ޗާލްސް އޭރިއާ ތެރެއަށް މިވަނީ. އޭނަގެ ފަހަތުގަ ހުރެފައި މިފަހަރު ޝާފީ ބޯޅަ ހޯދި. މިފަހަރު ޖޯން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ އަތުން ބޭރަށް ދިޔައީ. އިތުރު ވަގުތުގެ ކުޅުން ކުރިއަށް ދާއިރުގަ ފާހަގަކުރެވޭ ދެ ޓީމުގެ ފަރާތުން ވެސް ކުޅުންތެރިންގެ ވަރުބަލިކަމާ އެކީގަ ބޯޅަ ލިބުނީމަ ކުޅެން ގިނަ ކުޅުންތެރިން މަޑުކޮށްގެން ތިބޭތަން. ކޮކީ ފައުޒާން ހަބީބަށް. މިފަހަރު ނިއުރޭޑިއަންޓް ކުޅުންތެރިން އަތުން ކޯނަރަކަށް. ވިކްޓްރީން ކޯނަރ ނަގަން މިދަނީ މުހައްމަދު ރަޝީދު. އޭނަ ކޯނަރ ނަގާއިރުގަ އަދުހަމް ބޮޑަށް ޑީ އޭރިއާގެ ބޭރަށް މި އަންނަނީ. ޖަމީލް ގޯލް އޭރިއާ ތެރޭގަ މަޑުކޮށްގެން އާދަމް ޝަރީފް ވެސް ކީޕަރާ އެކީގަ. ވިކްޓްރީ ޓީމުން މިހާރު އިބްރާހިމް ފަޒީލް ބޮޑަށް އޭރިއާގެ ބޭރަށް މިއައީ. މުހައްމަދު ރަޝީދު ނަގައިދިން ކޯނަރ މިފަހަރު ކުޅުންތެރިންގެ ބޯމަތިން ދިޔައީ. ތޯރިޤް އެންމެ ސޭފް ގޮތަކީ ބޯޅަ ބޭރުކޮށްލުން ކަމުގަ ބަލާފަ އޭނާ ބޯޅަ ބޭރުކޮށްލީ އަރިމަތިން. މިފަހަރު ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ފައުލް ކުރި. ވިކްޓްރީގެ ޖެހުން. ފަޒީލް ކުރިއަށް ފޮނުވާލަނީ. އޭނަ ކުރިއަށް ފޮނުވާލާއިރުގަ ވިކްޓްރީގެ ތިން ކުޅުންތެރިއެއް ފިޔަވައި ހުރިހާ ކުޅުންތެރިން ނިއުގެ އޭރިއާ ތެރޭގަ. ފަޒީލް. އޭނަ ހުރަސްކޮށްދިން ބޯޅަ އެފަހަރު ފައުޒާން ބޮލުން ކުރިއަށް ފޮނުވާލި. އިބްރާހިމް ޝިޔާމް. މެދުތެރެ ނިޔާޒް. ފަހަތުން ޖަމީލް. މަޒްހަރު. ފޯރިގަދަ ވެގެން ޖައްސާލި ބޯޅަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން މި ހޯދީ. ޝަފާޒް. ޝަފާޒް ކައިރިން އިބްރާހިމް މުހައްމަދު ފައުލް ކުރި. މާއްޓޭ، މި ފެނިގެން ދިޔަ 7 މިނެޓަށް ބަލާއިރުގަ ކުރިން ފެށުމުގެ ކުރިން މާއްޓޭ ފާހަގަކުރި ހަމަ ދެ ޓީމުން ވެސް މިހާރު މިތިބީ ހަމަ ބޮޑަށް ޕެނަލްޓީއަށް ވިސްނައިގެން ބާ ނުވަތަ މާބޮޑަށް ޑިފެންސިވްކޮށް ކުޅެން ބޭނުންވަނީ ކީއްވެގެން ބާ؟ އާދަމް ޝަރީފް ދޫކޮށްލި ބޯޅަ ގޯލްކީޕަރ ޒިޔަޒަންއަށް. އޭގަ އަޒްމީން އަޅުގަނޑަށް ބޮޑަށް ހަމަ މި ކުރިންވެސް ހަމަ ދެންނެވިހެން ބޮޑަށް މީގަ ފާހަގަކުރެވެނީ މި ދެންނެވިހެން މިހާރު އެކެއް އެކެއް އެ މާޖިން ހަމަ ދެ ޓީމު ހަމަ އެބަ ބޭނުން އެބަ އޭތި ބްރޭކް ވިޔަ ނުދީ ހިފެހެއްޓަން. އެ ފުރަތަމަ އިން އޮޕްޝަން އެ ވިސްނުން ދެ ޓީމުގެ ވެސް. ދެން އެހެންނަމަވެސް ހަމަ މިދެންނެވި މީގަ މި ނޭގަ މިހެން ދަމުން ދަމުން ގޮސް ހަމަ މިދެންނެވި އެ ޓީމެއް ބްރޭކަށް ނަގާފިޔާ ދެން މީތި އަވަސްވާނެކަން އަޅުގަނޑު ހަމަ ޔަގީން. އަވަސް ކުރަން ޖެހޭނެ ހަމަ ޔަގީންކަމެއް އޭގަ. މިހާރު މާބޮޑު ރިސްކެއް ނުނަގާ ހަމަ މިސާލަކަށް ނިއުރޭޑިއަންޓަށް ބޯޅަ ލިބުނީމަ ވިކްޓްރީ ހަމަ ބޯޅަ ފަހަތަށް ފައިބާ ހަމަ އެމީހުންގެ ގޭމް ޑިލޭ ކުރުވާ ހަމަ ސްލޯ ކުރުވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ދެން ނިއުރޭޑިއަންޓަކަށް ހަމަ އެއްގޮތަކަށް އެމީހުންނަކަށް ވިކްޓްރީ ޑިފެންޑަރުންނަށް އަދި ގޯލްކީޕަރަށް ޕްރެޝަރަކަށް މިހާރު ދުއްވާ ނުލެވޭތާ ޝޮޓެއް ނުނެގޭތާ ހަމަ ގާތްގަނޑަކަށް މިހާރު 20އަކަށް މިނެޓް 30އަކަށް މިނެޓު އަޅުގަނޑު މިވީ. ކުޑައްޓޭ ފޭބި ފަހުން ނިއުރޭޑިއަންޓުގެ ކުޅުން މި ފެންނަނީ ވަރަށް ބޮޑަށް މަރުވެފައި ކަހަލަ ގޮތަކަށް. ނިއުރޭޑިއަންޓް ޓީމު މަޒްހަރު. ތޯރިގަށް. އައްޔަ ބީޓު ކޮށްފަ އޭރިއާ ތެރެއަށް ވަންނަން އޭނަ ފުރަތަމަ ބެލީ. އަދިވެސް ތޯރިގް. ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ނިއުރޭޑިއަންޓް ޓީމު ކޯނަރ ނަގަން މިދަނީ އިބްރާހިމް މުހައްމަދު. އިބްރާހިމް މުހައްމަދު ފުދޭވަރަކަށް މަތިން ނަގައިދިނީ. ތޯރިގް. ކުރިމަތީގަ ކުޅުންތެރޭގަ ޖައްސާފަ އޭނަ އެފަހަރުވެސް ބޯޅަ ބޭރުކޮށްލީ އިބްރާހިމް ފަޒީލް. އަޙްމަދު އަބްދުﷲ ހުރަސް މިފަހަރުވެސް ކީޕަރ ފައިސަލްއަށް. ނިއުރޭޑިއަންޓް ޓީމު މަޒްހަރު. އިބްރާހިމް ޝިޔާމަށް. އިބްރާހިމް ޝިޔާމް ކޮންމެވެސް ވަރަކަށް ރުޅިގަދަވެފަ ހުންނަތަން ފެނިގެން މިދަނީ. ވަރަށް ބޮޑަށް އޭނަ ރެފްރީއަށް އެޕީލް ކުރާތަން ފެނިގެން އެބަދޭ. އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ ވަރުބަލިކަން މާ ބޮޑީއޭ ނިއުރޭޑިއަންޓް ކުޅުންތެރިންގެ. ނިއުރޭޑިއަންޓް މި ހިސާބަށް މިއައީ ދެ މެޗެއް ކުޅުމަށް ފަހުގަ. ކޮންމެ ތިން ދުވަހަކުން އެއްދުވަހު މިހެން ވަރުގަދަ މެޗެއް ކުޅެ، ނޮކައުޓް މެޗެއް ކުޅެ މި ހިސާބަށް ދަތުރުކޮށްފަ ވަނީ. އެހެންވެ ކުޅުންތެރިންގެ ވަރުބަލިކަން ތަންކޮޅެއް ބޮޑީއޭ އަޅުގަނޑަށް ދަންނަވާ ހިތްވަނީ. ޝަފާޒް. މުހައްމަދު ރަޝީދު. ފައުޒާން ހަބީބް. އޭނަ ކައިރިން އާދަމް ޝަރީފް. ކުރިއަށް ފޮނުވާލިއިރުގަ ލިބޭ ހިސާބުގަ ނިއުގެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. އެތަނުން ރެފްރީ ޖެހުން ދެއްވާފަ މިވަނީ. މުހައްމަދު އަބްދުﷲ ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ފާސިރު ބޮލުން ކުރިއަށް ފޮނުވާލި. އިތުރު ވަގުތުގެ ފުރަތަމަ 15 މިނެޓުގެ 11 މިނެޓު ކުޅެފަ ވަނީ. ނަތީޖާއަކީ 1-1. ކީޕަރ ފައިސަލް. އާދަމް ޝަރީފް. އަޙްމަދު އަބްދުﷲ ނައްޓާ މިފަހަރު ކޮކީ ދެމިގަންނަ ގޮޅުމުގެ ތެރޭގައި ވެއްޓުނީ ކަމުގެ ރެފްރީ ނިންމެވި. ޝިނާ. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ޖަމީލް ދިފާއު ކުރި. ވިކްޓްރީ ކުޅުންތެރިން މިފަހަރު އޮފްސައިޑް. ވަގުތު ނަގާލުމަށްޓަކާ މިހާރު ކުރެވެން ހުރި ހުރިހާ ކަމެއް ބައެއް ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން އެބަދޭ. ނިޔާޒް. ނިޔާޒް ކައިރިން ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ލިބޭތޯ ބެލި. މިފަހަރު ނިޔާޒް ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި އެތަނުން ރެފްރީ މިހާރު ޖެހުން ދެއްވާ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. މަތެ އެ ހިސާބުން ކީއްވެބާ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންގެ ރިސްކު އެ ނަގަނީ؟ ކުރިއަށް ފޮނުވާނުލާ ހަމަ އެ ހިސާބުން ކޮށްޓަށް މަސައްކަތް. އެހާ ކާރީގަ މިދެންނެވި އޮޕޯނަންޓް ކުޅުންތެރި ހުއްޓާ އަނެއްކޮޅު ފޭސްކޮށްގެން ހުރި ޕޮޒިޝަން. އެ ޕޮޒިޝަނުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ޕާސް ކުރަން މާ ބުއްދިވެރި ޕާހެއް ހެނެއް އެއީކީ. އެވަރު މާ ރަނގަޅުވެސް ކަންނޭނގެ އޭތި ހަމަ ކުރިއަށް ކުޅެފަ، ކުރިން އެމީހުން ޑިފެންޑް ކުރަން ޖެއްސި ނަމަ އޭތި. މިފަހަރު އިބްރާހިމް ޝިޔާމް ބޯޅަ ހޯދަން އުޅުނު ތެރޭގަ ފަޒީލް ފައުލް ކުރި. އިތުރު ވަގުތުގެ ކުޅުން ކުރިއަށް ދާއިރުގަ ހަމަ މިގޮތަށް ގެއްލިގެންދާ ވަގުތު ވަރަށް ގިނައޭ ދަންނަވަން ޖެހެނީ. ނިޔާޒް އޭނަ އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ޖެހޭތޯ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން މަސައްކަތް ކުރި. ތޯރިގް ފޮނުވާލިއިރުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އޮފްސައިޑް. އޮފްސައިޑް ވި ކުޅުންތެރިޔަކީ ފަހަތުން ކުރިއަށް އެރި ކުޅުންތެރިޔާ މުހައްމަދު ޖަމީލް. ފާއިތުވި ސީޒަނުގެ ވިކްޓްރީން ފެނުނު ކުޅުންތެރިޔާ ޖަމީލަކީ. މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ފައުލް ކުރި. ވެއްޓިފަ މިއޮތީ އިބްރާހިމް ފަޒީލް. ވިކްޓްރީ ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑަށް ރެފްރީ ކައިރީގަ މައްސަލަ މި ޖައްސާ. ގަސްތުގަ ފައުލް ކުރީމަ ކީއްވެހޭ ކާޑު ނުދައްކަނީ؟ އޮއްޕޮވެސް ތެދުވެ މިހާރު މައްސަލަ ޖައްސާތަން ފެނިގެން ހިނގައްޖެ. އިބްރާހިމް ޝިޔާމް އޭނަ ފައުލް ކުރީ. މި ދެ ކުޅުންތެރިން އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކާ ކުރިމަތިލާތަން މި މެޗުގަ ފުދޭވަރަކަށް ގިނަ ފަހަރު ފެނިގެން ހިނގައްޖެ. ކޮކީ ބޮލުން ޖައްސާލި ބޯޅަޔާ އެކީގަ އެކްސްޓްރާ ޓައިމްގެ ފުރަތަމަ 15 މިނިޓް ނިމިގެން މިދިޔައީ. ނަތީޖާ މިއޮތީ 1-1ގަ. އެކްސްޓްރާ ޓައިމްގަ ދެ ހާފް ދޭތެރޭގަ އިންޓަވަލް ވަގުތެއް ނުލިބޭނެ. ކޮޅު ބަދަލުކޮށްލުން އޮންނާނީ. ރެފްރީ މިހާރުވެސް ކުޅުންތެރިންނަށް ކޮޅު ބަދަލުކޮށްލަން އެބަ އަންގާ. އެހެންނަމަވެސް ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ބެންޗާ ދިމާލަށް މި އަންނަނީ. މި އިންޓަވަލް ވަގުތު ކަމުގަ ގަބޫލު ކުރެވިގެން. ކްރިކެޓްގަ ނަމަ ވޯޓަ ބްރޭކް ކަހަލަ ގޮތަކަށް މިހާރު މަންޒަރު ފެނިގެން މިދަނީ. ކުޑަ ވަރުބަލި ވީމަ ކުޅުންތެރިން ބެންޗާ ދިމާލަށް ފެންބޮއެ ކަންތައްތައް ކޮށްލަން އަންނަނީ ކަމަށް ބާ މާޓީ މި ވަނީ. ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ އެކްސްޓްރާ ޓައިމްގެ ދެވަނަ ހާފަށް މިހާރު ކުޅުންތެރިން ވެސް މި ނުކުންނަނީ. މަތި ކިހިނެއްބާ ގަބޫލު ކުރެވެނީ؟ ޕެނަލްޓީން ބާ ނަތީޖާ ނެރެން ޖެހޭނީ؟ މިހާރު މި ފެންނަ ކުޅުމަށް ބަލާއިރު. މިހާރު މި ފެންނަ ކުޅުމަށް ބަލާފިއްޔާ ދެން އަޅުގަނޑު މިދެންނެވި މި ނިމިގެން މިދިޔަ ގާތްގަނޑަކަށް 30އަކަށް ހަ މިނެޓު މި ހާފުގަ މި 15 މިނެޓާ، މި ކުރިން ނިމިގެން ދިޔަ 15 މިނެޓާ މި ހުރިހާ އެއްޗަކަށް ބަލާކަމަށް ވެއްޖާ އަނެއް އެއްވެސް ޓީމަކަށް މި ފުރުސަތެއް ނުލިބޭ މިހާރު ގޯލް ޖަހާކަށް. އަނެއްކާ އެޓޭކެއް ބިލްޑެއް ވެސް ނުކުރޭ. ހަމަ މެދުތެރެއިން ހަމަ މިވަގުތު ބޯޅަ ގެއްލޭއިރަށް ފަހަތަށް ފައިބާ ގޭމް ސްލޯ ކުރަނީ. އެހެންވީމަ މި ދަންނަވާކަށް ނޭނގެ އޭތޯ މީގަ އަނެއް މިދެން މި ޓީމް އޭގެ ބްރޭކް ތުރޫ ނަގާފާނެކޭ. އެކަމަކު ފުޓްބޯޅައެކޭ ނޭނގެ ހަމަ ލިބޭ ހަމަ އެންމެ އޮޕޮޗުނިޓީ އޭގެ ބޭނުން ހަމަ ހިފައިގެން ހަމަ ތަރި ހިފައިގެން ދާނެ. ހިނގާދާނެ އިނގޭތޯ ކޮންމެ ޓީމެއް ވެސް ހަމަ. ދެން އެކަހަލަ ގޮތަކަށް މިދެން އަޅުގަނޑަކަށް މިހާރު މި ދާ ފެންވަރުގަ ވަކި ޓީމެއް ގެންދާނެ އެހެން ބުނަން ހަމަ ދަތި އިނގޭތޯ އޭގަ. ހަމަ ގާތްގަނޑަކަށް އެއް ފެންވަރެއްގެ ހަމަ ދެ ޓީމު މިހާރު ކުޅަމުން ގެންދަނީ. އެކަމަކު ނިއުރޭޑިއަންޓާ ބަދަލު އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އިނގޭތޯ އެއްކަލަ ޗޭންޖާ ގުޅިގެން ހަމަ އެމީހުންގެ ގޭމްގެ އެޓޭކިން ހަމަ ޕަވަރ ވަރަށް ބޮޑަށް ދަން ދަށްކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ނިއުރޭޑިއަންޓުން އޭގެ އެޑްވާންޓޭޖްތަކެއް މިދެން ވިކްޓްރީއަށް އެބަ ލިބޭ. ވިކްޓްރީގަ އަދި މީހުން ޓީމުގަ މަދުކޮށް ކުޅެން ޖެހުނު ކަމުގަ ވީނަމަވެސް، އެ ނިއުމެރިކަލް އެޑްވާންޓޭޖް ނިއުރޭޑިއަންޓު ވިކްޓްރީއަކަށް ނުދެއްކޭ. ނިއުރޭޑިއަންޓުން ދެވަނަ ހާފް ސްޓާޓް މި ކުރީ. މަޓެ ފާހަގަކުރިހެން ނިއުރޭޑިއަންޓުން މެދުތެރެއަށް ގެނައި ބަދަލާއެކީގަ އެމީހުންގެ ކުޅުން ޕާސިން ގޭމް މުޅިން ކަހަލަ ގޮތަކަށް ގެއްލިފަވަނީ. ތޯރިގް މަޒުހަރު ފަހަރު ކުރިއަށް އެރި އެބަ ކުރި މުހައްމަދު ރަޝީދު. އޭނަ ފައިގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. އަޙްމަދު އަބްދުﷲ ބޮލުން ޖައްސާލި ބޯޅަ އަދުހަމް ޓީމުގެ ކުޅުންތެރިޔަކަށް ފޯރުކޮށްލަ ދެވޭތޯ ބެލި. އެންމެ ފަހަތުން ޖަމީލް. ނިއުރޭޑިއަންޓު ވެސް ބޮޑަށް މެދުތެރެ ބޭނުން ނުކޮށް ބައެއް ފަހަރު ކުރިއަށް ފޮނުވާލާތަން ފެނިގެން ދަނީ. އިބްރާހިމް މުހައްމަދު، ޖަމީލް. މަޒްހަރު. އޭނަ ނައްޓާލުމާ އެކީގަ މިފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ފައުލް ކުރި. އޭރިއާ ތެރެއަށް ވަދެ ހުރި ނިއުރޭޑިއަންޓުގެ އެންމެ ނުރައްކާ ކުޅުންތެރިޔަކީ ޗާލްސް. އޭނަ ކައިރީގަ ވިކްޓްރީ ކެޕްޓަން ޝާފީ މި ހަރަކާތްތެރިވަނީ. ނިއުރޭޑިއަންޓު ނިޔާޒް ނަގާދިން ބޯޅަ ގޯލްކީޕަރ ފައިސަލް ހޯދި. އާދަމް ޝަރީފް އެބަ ކުރިން އަދުހަމް ކުރިއަށް ފޮނުވާލެވޭތޯ ބެލި ބޯޅަ. ޝިނާ. ކޮކީ، ކޮކީ ނައްޓާލަން ގުޅުމުގެ ތެރޭގަ އަޙްމަދު އަބްދުﷲ ފައުލް ކުރި. ވިކްޓްރީގެ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ އިބްރާހިމް ފަޒީލް. އޭނަ ކުރިއަށް ފޮނުވާލާއިރުގަ ވިކްޓްރީގެ ތިން ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ވަންނަން ތައްޔާރުވެ މިތިބީ. މިހާރު އަދުހަމް އެ ކުޅުންތެރިންނާ ބައިވެރި މިވަނީ. ނިއުގެ ދެ ކުޅުންތެރިން ފާރައިން އެތުރިގެން މިތިބީ. ފަޒީލް ވަރަށް ރީއްޗަށް ހުރަސްކޮށްދިނީ ފާރު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ވިކްޓްރީ ސްކޯ މިކުރީ. ފައުޒާން ހަބީބް މުޅިން ހުސްކޮށް ފްރީ ހެޑާއެއް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވަނީ. ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ތިބީ އެ ބޯޅަ ބޭރަށް ދާނެ ކަމަށް ވިސްނައިގެން. ވިކްޓްރީ ފަހަތުން އަރާ ލީޑް މި ނެގީ މިހާރު ނިއުރޭޑިއަންޓް 1 ވިކްޓްރީ 2. މަޓި ކިހިނެއްބާ ފްރީ ހެޑާއެއް އެ ހިސާބުން؟ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން އެ ޑިފެންޑަރުން އެވަރަށް ނުވިސްނީބާ؟ އޭގަ ހަމަ މާ ކުރެހިފަކާ އޭނަ ފަހަތުގަ ހުރި މީހާ ކުރިމަތިން އޭނަ އަރާ ޖެހީ އިނގޭތޯ އޭގަ. އެހެންވީމަ އޭގަ އަނެއްހެން މި އެއްގޮތަކަށް ނޫން އޭގަ މާކިން އެއްގޮތަކަށް ކުރެހިފަކާ ނޫން އޭގަ. މިހާރު ނަތީޖާއަކީ ވިކްޓްރީ 2 ނިއުރޭޑިއަންޓް 1. ފައުޒާން ހަބީބް ބަދަލު ކުޅުންތެރިޔާ ވިކްޓްރީއަށް ވަރަށް މުހިއްމު ލީޑެއް މި ނަގައިދިނީ. މި ފަހަކަށް އައިސް ކުޅެވުނު ފައިނަލްތަކަށް ބަލާއިރުގަ އެކްސްޓްރާ ޓައިމްގަ ލީޑް ނަގާ ޓީމެއް ބަލިވެފައެއް ނެތް. ނިއުރެޑިއަންޓުން ޖަމީލް. ތޯރިގް ބޮލުން ޖައްސާލި ބޯޅަ ޗާލްސް ކުރިއަށް އެރި. ކުރިންވެސް ފާހަގަކުރިހެން މި ސީޒަނުގަ ނިއުރޭޑިއަންޓް ކޮޅަށް ގިނަ ގޯލްތަކެއް ވަދެފަވަނީ ސެޓް ޕީސްތަކުން. ދެންމެސް އެމީހުންނަށް ރަނގަޅަށް މާކު ނުކުރެވިގެން ދިޔަ ބޯޅަޔަކުން ވިކްޓްރީ ގޯލް ސްކޯކޮށްފަވަނީ. މުހައްމަދު ރަޝީދު ފަހަތުން ކީޕަރ ފައިސަލްއަށް. މިއަހަރުގެ ގައުމީ ތަށި ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕް ވިކްޓްރީއަށް ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އެކަން ވެގެންދާނީ ވިކްޓްރީ މުހިއްމު އަހަރެއްގަ ހޯދި ވަރަށް މުހިއްމު ތައްޓަކަށް. އެއީ މިއަހަރަކީ ވިކްޓްރީއަށް 40 އަހަރު ފުރޭ އަހަރު ކަމުގަ ވާތީވެ. ނިއުރޭޑިއަންޓްގެ ބައެއް ކުޅުންތެރިން ކުޅުމުން ބޭރުގަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އިސްކަން ދޭތަން ބައެއް ފަހަރަށް ފެނިގެން އެބަދޭ. އިބްރާހިމް ޝިޔާމް ކަހަލަ ބައެއް ކުޅުންތެރިން ހާއްސަކޮށް ޓީމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ކުޅުންތެރިން ބައެއް ފަހަރަށް ރުޅިގަދަވެގެން އުޅޭތަން އެބަ ފެނޭ. އާދަމް ޝަރީފް. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާފީ ކްލިއަރ ކުރަން އުޅުމުގެ ތެރޭގަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ނިއުރޭޑިއަންޓް ޓީމު މިހިސާބުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ނިއުރޭޑިއަންޓުން ފައިބަނީ ފަހު ހާފުގަ ކުޅެން އެރުވި ކުޅުންތެރިޔާ އިބްރާހިމް މުހައްމަދު، އޭނަގެ ބަދަލުގަ ކުޅެން މިނުކުތީ ހައިޝަމް. މަޓޭ، ފަހު ހާފުގަ ކުޅެން ނުކުތް ކުޅުންތެރިޔަކު އެހާ އަވަހަށް ބަދަލު ކުރަން ޖެހުނީ ކީއްވެގެން؟ އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވި އަޅުގަނޑު ހަމަ އެ އަޅުގަނޑު ހަމަ ކުރިން ސުވާލަކަށް އުފެދުނު ބަދަލެކޭ ބަދަލަކީ. އެ ބަދަލަކާ ގުޅިގެން ނިއުރޭޑިއަންޓް މުޅި ޓީމަށް ބަދަލުތަކެއް އައިސް ހުރީ. ދެން އަނެއްހެން ގޯލް ޖެހީމަ އަޅުގަނޑު ހީވަނީ ހަމަ ދެން އެ ކުޅިވެސް އުފުރާލަން ހަމަ މަޖުބޫރު ކޯޗަށް ވާނެހެން އަޅުގަނޑު ހީވަނީ. އެހެންވީމަ ދެން ކުޅިވެސް އެ ކުޅެލީ އޭނަ. އަނެއްހެން އެ ކުޅުންތެރީގެ ބޭނުން މާބޮޑަކަށް ނިއުރޭޑިއަންޓަކަށް ނުފެނުނު. ހަމަ ގޭމް މުޅިން ސްލޯވެސް ވީ އޭނަ އެރުވި ފަހުން. ފާސްޓް ކުރަން ޖެހޭ ދަނޑިވަޅެއްގަ. އަނެއްކޮޅު އެންމެ ފާސްޓްކޮށް ހުރި ކުޅުންތެރިޔާ ބޭލުމަށްފަހު އެކަހަލަ ސްލޯ ކުޅުންތެރިޔެއް އެރުވީމަ މުޅި ގޭމް ސްލޯވެފަ ނިއުރޭޑިއަންޓް ކުޅެމުން އައި އެޓޭކިން ގޭމް އެމީހުންނަކަށް ނުކުޅެވޭ އިނގޭތޯ. ވިކްޓްރީ ވެސް މި ހިސާބުން ކުޅުންތެރިޔަކު ބަދަލުކުރީ. އިސްމާއިލް ޝަފީއު ކުޅެން މިނުކުތީ އަދުހަމްގެ ބަދަލުގަ. ވިކްޓްރީ މުހައްމަދު ރަޝީދު. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ މެދުތެރެއިން ނިއުރޭޑިއަންޓް ކުޅުންތެރިން އަހުމަދު އަބްދުﷲ، ޖަމީލް، މަޒްހަރު، އިބްރާހިމް ޝިޔާމް. އާދަމް ޝަރީފް، އަލީ ފާސިރް، ނިޔާޒް. އޭރިއާ ތެރެއިން ފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ސާފުކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ އާދަމް ޝަރީފަށް. ނިޔާޒް. ނިޔާޒް ކުރިއަށް ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ މިފަހަރު އިސްމާއިލް ޝަފީއު ފައުލް ކުރި. މެޗު ނިމެން ބާކީ މިއޮތީ 20 ބަރާބަރަށް 8 މިނިޓް. މިހާރު 22 މިނިޓް ކުޅެފަ މިވަނީ. ނިއުރޭޑިއަންޓްގެ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ފާސިރް. އޭނަ ކުރިއަށް ފޮނުވާލާއިރުގަ އާދަމް ޝަރީފް ފިޔަވާ އެހެން ހުރިހާ ކުޅުންތެރިން ވިކްޓްރީގެ އޭރިއާ ތެރެއަށް ވަންނަން މިދަނީ. ވިކްޓްރީގެ ހަތަރު ކުޅުންތެރިން މިތިބީ ފާރައިން އެތުރިގެން. އިބްރާހިމް ޝިޔާމާ ވިކްޓްރީ ކުޅުންތެރިންނާ ހަމަ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ފަހަރުތަކުގެ މަތިން މި ހާފުގަ ކުރިމަތިލުންތައް އެބަދޭ. މިހާރުވެސް ވިކްޓްރީ ކުޅުންތެރިޔަކާ ކުރިމަތިލުމެއް ދާތީވެ ރެފްރީ ވާހަކަ ދައްކަވާލެއްވި. ނިޔާޒް، ނިޔާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އެފަހަރު ކުޑަތަންކޮޅެއް ދުރުން ބޭރަށް އެދިޔައީ. ވަރަށް ރީތި ފްރީ ކިކެއް. ވިކްޓްރީ ކީޕަރު ފައިސަލް ފަރުވާއެއް މިއެދެނީ މިހާރު. ދެންމެ ނިޔާޒް ވަރަށް ރީއްޗަށް ފޮނުވާލި. ކޮންމެސް ވަރަކަށް މާޓެ ދަނޑީގަ ވެސް ދެމިލާ. އަހުމަދު ނިޔާޒް މި ފަހަކަށް އައިސް ހަމަ ވަރަށް ރީތި ގޯލްތަކެއް ދުރުން ކާމިޔާބު ކޮށްދޭ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރަނީ. ވިކްޓްރީ ކީޕަރު ފައިސަލް މިހާރު ފަރުވާއެއް މިއެދެނީ. ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގައި ކޮންމެސް ވަރަކަށް ހާނިއްކަވެފަ ވަނީ. ވިކްޓްރީ ކީޕަރު ފައިސަލް ގައުމީ ފައިނަލްގަ ކުޅޭ ހަތަރުވަނަ ފަހަރު މީ. އޭނަގެ ފުރަތަމަ ގައުމީ ފައިނަލަކަށް ވެގެން ދިޔަ 2007 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލް. އެފަހަރު ވަރަށް ހިތި ތަޖުރިބާއެއް އޭނަ ކުރަން ޖެހުނީ ނިއު ރޭޑިއަންޓާ ދެކޮޅަށް ކުޅެ. އެފަހަރު ފައިނަލްގަ ބަލިވެގެން ދިޔައީ ވިކްޓްރީއަށް ވަރަށް މުހިއްމު ފައިނަލެއްގަ. އެއީ ތިންވަނަ ފަހަރު ގައުމީ ތަށި މިލްކު ކުރަން ވިކްޓްރީ ނުކުތް ފަހަރު. ފަހަތުން ފައިސަލް ކުރިއަށް ފޮނުވާލި. މި މެޗުގަ ލަސްކުރަން ކުޅުންތެރިން މަސައްކަތް ކުރާއިރުގަ، ކުޅުންތެރިންގެ ވިސްނުމުގަ ހުންނާނެ ކަމަށް އަޅުގަނޑު ހަމަ ޔަގީން ކުރެވޭ. ކުރިއަށް އޮތީ ވެސް ވަރަށް މުހިއްމު މެޗެއްކަން. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ސެމީ ފައިނަލް އެބައޮތް. ވިކްޓްރީ ބައްދަލު ކުރަން ޖެހެނީ މާޒިޔާއާ، ނިއު ރޭޑިއަންޓް ވީބީއާ ކުރިމަތިލާން ޖެހެނީ. އެހެންވެ، މި މެޗުގަ ދައްކާ ކޮންމެ ކާޑަކީ ސެމީ ފައިނަލް މެޗަށް ވެސް ގުނޭނެ ކާޑެއް. ފަހަތުން ޝާފީ. ދެން ދިފާއު ކުރަން މަސައްކަތް ކުރި ބޯޅަ އިބްރާހިމް ޝިޔާމަށް. ނިޔާޒް. އަނެއްކާވެސް އިބްރާހިމް ޝިޔާމަށް. މިފަހަރު އިބްރާހިމް ފަޒީލް ބޯޅަ ހޯދާ ފައުޒާން ހަބީބަށް. ހުސެން ޝިމާޒް ކޮކީ. އޭނަ ކައިރީގަ އާދަމް ޝަރީފް އެތަނުން. ކޮކީ ފައުލް ކުރި ކަމުގަ ލައިންސްމަން ނިންމެވި. އަލީ ފާސިރް. ޖަމީލް. ނިޔާޒް. އިބްރާހިމް ޝިޔާމް. މަޒްހަރް. ވިކްޓްރީ ކުޅުންތެރިޔަކު ވެއްޓިފަ އެބައޮތް ދަނޑުމައްޗަށް. އެހެންނަމަވެސް ކުޅުން ކުރިއަށް މިދަނީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އަތުގަ ބޯޅަ މިއޮތީ. ހައިޝަމް. ހައިޝަމް އަތުން ބޯޅަ ގެއްލުނީ. އެފަހަރު މުހައްމަދު ރަޝީދު ކޯނަރަކަށް ބޭރުކޮށްލި. ވިކްޓްރީން ދަނޑުމައްޗަށް ވެއްޓިފަ އޮތީ ހުސެން ޝިމާޒް ކޮކީ. އޭނަވެސް މިހާރު މަޑުމަޑުން ކުޅުމާ ބައިވެރި މިވަނީ. އެހެންނަމަވެސް އަނެއްކާވެސް އޭނަ ފަރުވާއެއް އެބައެދޭ. ކުޅުން ކުރިއަށް ދަނީ. ނިއު ރޭޑިއަންޓް ޓީމުން ހައިޝަމް. ޝަފާޒްގެ ޖެހިފަ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރުވި. ބާކީ މިއޮތީ 4 މިނިޓް. 2-1ން ވިކްޓްރީ ލީޑް ކުރަމުން މިދަނީ. އިބްރާހިމް ޝިޔާމް އޭރިއާ ތެރެއިން ތޯރިގަށް. އަދިވެސް ތޯރިގް. ތޯރިގް ފޮނުވާލި ބޯޅަ ފައިސަލް ދެންމެ ދިފާއު ކުރީ. ކޯނަރެއް. ނިއު ރޭޑިއަންޓް ކޯނަރ ނަގާއިރުގަ މިފަހަރު އާދަމް ޝަރީފް ފިޔަވާ އެހެން ހުރިހާ ކުޅުންތެރިން ވިކްޓްރީގެ އޭރިއާ ތެރެއަށް މި ވަންނަނީ. ނިއުގެ ކޯނަރ. ތޯރިގް ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ އަމާޒު ނުވެ ދިޔައީ. ނިއު ރޭޑިއަންޓު މަޒްހަރު، އިބްރާހިމް ފަޒީލް، ޑިފެންސިވް މިޑްފީލްޑަރެއްގެ ރޯލް މި ކުޅެނީ ވެސް އޭނަ. މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޮކީ ކުރިއަށް މި ދުވަނީ. ކީޕަރ ޒިޔަޒަން ބޯޅަ ދިފާއު ކުރީ. މިހާރު ޖަމީލް ބޮޑަށް މެދުތެރެއަށް ޖެހިގެން ކުޅެމުން މިދަނީ. ޝިނާ، ޝަފާޒް. އޭނަ ކައިރިން އިބްރާހިމް ޝިޔާމް ބޯޅަ ހޯދި. އެފަހަރު ފަހަތުން ޝަފާޒް ފައުލް ކުރި. ޖަމީލް. ފަހަތުން އަލީ ޝަރީފް ދިފާއު ކުރި ބޯޅަ ނިޔާޒް ލިބޭތޯ ބެލި. ވިކްޓްރީގެ ހަތް ކުޅުންތެރިން މިހާރުވެސް ފަހަތުގަ އެބަތިބި. އާދަމް ޝަރީފް، ނިޔާޒަށް. ނިޔާޒް އަތުން ބޯޅަ ބޭރުވި. ބާކީ މިއޮތީ އެންމެ މިނެޓެއް. ވިކްޓްރީ ކުޅުންތެރިން ލަސްކުރާތީވެ އަވަސްކުރަން ރެފްރީ އިޝާރާތް ކުރެއްވި. އެކްސްޓްރާ ޓައިމްގަ ވިކްޓްރީ މޮޅުވެއްޖިއްޔާމު އެކަން ވާނީ ސުޒޭނާ އަނެއްކާވެސް ހަމަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް. އޭނަގެ ކޯޗްކަމުގެ ދަށުގަ މީގެ 3 އަހަރު ކުރިން ކުޅުނު ފައިނަލަށް ބަލާއިރުގަ ވެލެންސިއާ މޮޅުވެގެން ދިޔައީ އެކްސްޓްރާ ޓައިމްގަ އެމީހުން ކާމިޔާބު ކުރި ގޯލަކުން. އެހެންވެ މިފަހަރު ވިކްޓްރީ އެކްސްޓްރާ ޓައިމްގެ ގޯލަކުން ކާމިޔާބު ހޯދީމަ އެ ހިތި ތަޖުރިބާ އަނެއްކާވެސް ހަމަ ސުޒޭންގެ ހިތުން ފިލައިގެން ދާނޭ ދަންނަވަން ޖެހެނީ. ވިކްޓްރީން ފަހު ބަދަލު މިހާރު މި ގެންނަނީ އެންމެ ފަހު މިނެޓުގެ ތެރޭގަ. ހުސެން ޝިމާޒް ކޮކީ ފައިބަނީ، އިސްމާއިލް މަމްދޫހު މަންޑޭ ކުޅެން މި ނުކުންނަނީ. މީގަ އަނެއް ސުޒޭނުގެ މި ރޭވުންތެރިކަން ވެސް ވަރަށް މޮޅުކަން މިދަނީ، މޮޅުކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލެވެ ޖެހޭ މި ދަނޑިވަޅު ތެރޭ. އެއީ އެމީހުން މިސާލަކަށް އެކަކު ރެޑް ކާޑް ދައްކަން ބޭލި ދަނޑިވަޅު ތެރޭގަ ޓީމުގެ މި ކުޅުންތެރިން ހަމަޖައްސާ ވަރަށް މޮޅަށް އޭނަ ކުރިކަމެއް އިނގޭތޯ. އޮއްޕޮ މިޑްފީލްޑް ތެރެ ބާލާ އެތަން މުޅި މިޑްފީލްޑް ތެރެ ހަމަޖައްސަން އޭނަ އިރުޝާދު ދިން ގޮތް އެ. އެތަނުން އޮއްޕޮ ވަރަށް ރަނގަޅަށް އެތަނުން ހަމަ ބޯޅަތައް ހިފަހައްޓާގެން ލަސްކުރަން ބޭނުންވާ ޓައިމްގަ ލަސްކޮށްފަ އަނެއްކާ ކުޅުމަށް ގެންދިޔަ. ދަނޑުކޮޅު އިރުޝާދު ދޭއިރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ހަމަ ބޯޅަ ގެއްލޭއިރަށް ބޯޅަ ދަށަށް ވަންނަން. މީގަ ބޭނުންވަނީ ހަމަ އެންމެ ފުރުސަތެއް ބޭނުންވަނީ. އެ ފުރުސަތުގެ ވިކްޓްރީ ބޭނުން ހިފީ. އަޅުގަނޑު ކުރިން ދެންނެވި ގާތްގަނޑަކަށް އޭރު 1-1 އޮތްއިރުގަ ގާތްގަނޑަކަށް 30އަކަށް މިނެޓު ދިޔަ އެއްވެސް ކޮޅަކަށް ޝޮޓެއް ނުނަގާ. ވިކްޓްރީ އެ ދަނޑިވަޅު ތެރޭގަ ލިބުނު އެންމެ ޝޮޓެއް އެ ފްރީ ކިކަކުން ލިބުނު ބޯޅަ ޖަހާގެ ހިސާބުން ގޭމް 2-1އަކަށް އޮތީ ބަދަލުކޮށްލާފަ. މިހާރު 30 މިނެޓު ހަމަވީ ދެވަނަ ހާފް. ބާކީ މިއޮތީ ސިކުންތުކޮޅެއް މެޗު ނިމެން. 2-1އަކުން ވިކްޓްރީ ލީޑް ކުރަމުން މިދަނީ. ނިޔާޒް އޭނަ އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ފައިސަލް ކޯނަރަކަށް ބޭރުކޮށްލި. އެންމެ ފަހު ފަހަރު ނިއު ރޭޑިއަންޓަށް އެޓޭކް ކުރަން ލިބޭ އެމީހުންގެ ހުރިހާ ކުޅުންތެރިން މިހާރު ވިކްޓްރީގެ އޭރިއާ ތެރެއަށް. ޖަމީލް ކޯނަރ ނަގަނީ. ޖަމީލް ނަގައިދިން ކޯނަރ މި ފަހަރު ވިކްޓްރީ ކުޅުންތެރިން ދިފާއު ކުރީ. އާދަމް ޝަރީފް ކުރިއަށް ފޮނުވާލި ބޯޅައާއެކީގަ މެޗް ނިމިގެން މިދިޔައީ 2-1އަކުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ޕްރެޒިޑެންޓްސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދައިގެން ފަހަތުން އަރާ މި ތަށި ވިކްޓްރީ މި ހޯދީ. ނިއު ރޭޑިއަންޓް ފުރަތަމަ ސްކޯ ކުރީ. އަޙްމަދު ޠާރިޤް ޓޮމް ފުރަތަމަ ހާފުގަ ސްކޯ ކޮށްދީފަވަނިކޮށް ފަހަތުން އަރާ ދެ ގޯލް ޖަހައިގެން ވިކްޓްރީ އެމީހުންގެ ރަސްމީ ތަށި މި ދިފާއު ކުރީ. އަޅުގަނޑު ހިތުން އަޅުގަނޑާއެކީގަ ކޮމެންޓްރީ ބޮކްސްގަ މާއްޓޭ ހަރަކާތްތެރިވެ ނުވެސް މިހާރުވެސް ދަނޑުމައްޗަށް ބަލާއިރުގަ ދަނޑުމަތިން އެބަ ފެނޭ ވިކްޓްރީގެ ކުރީގެ ކުޅުންތެރިން އެހެން ކްލަބްތަކަށް ކުޅުނު ވިކްޓްރީގެ ވިކްޓްރީ ވަންތަ ކުޅުންތެރިން ދަނޑުމައްޗަށް އަރާ ކުޅުންތެރިންނާ އޮފިޝަލުންނާ ސަލާންކޮށް އުފާ ފާޅުކުރަމުން ދާތަން. އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކީ އިސްމާއިލް އަނިލް، މިއަހަރު އީގަލްސްއަށް ކުޅޭ އެއް ކުޅުންތެރިޔާ. އެހެންވެ ކޮމެންޓްރީ ބޮކްސްގައި އިން ކަމުގަ ވިޔަސް މާއްޓޭގެ ހިތުގަ ވިކްޓްރީއާ ވިކްޓްރީ ވަންތަކަން އޮންނާނެ. ކިހިނެއްބާ މާއްޓޭ ފާހަގަކުރަނީ؟ އަޒު އަނެއް ދެން ވިކްޓްރީއަކީ އަނެއްހެން މި އަޅުގަނޑު ހަމަ ފުރަތަމަ ވެސް ހަމަ މި ޗެމްޕިއަން ޓީމަށް ހަމަ މަރުހަބާ ދެން. ނިއު ރޭޑިއަންޓް ވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ކުޅުމެއް ހަމަ ދައްކާދީފި. ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއްވަރުގެ ދެ ޓީމު ހަމަ ކޮންމެސް އެއް ޓީމު މޮޅުވާން އެބަ ޖެހޭ. އެހެން އެގޮތުން ހަމަ މިއަދުގެ މެޗު ވިކްޓްރީ ކާމިޔާބު ކުރީ. ވަރަށް ހިކުމަތްތެރިކަމާއެކީ ވިކްޓްރީ ކުޅެ މިއަދުގެ މެޗު މޮޅުވެގެން ދިޔައީ. ދެން އަޅުގަނޑާ ވިކްޓްރީއާ ގުޅުމަކީ ހަމަ އަޅުގަނޑު ހަމަ ފުޓްބޯޅައިގަ މާއްޓޭގެ ނަން މާއްޓޭއަކަށް ހަދާދިން މީހަކީ، ބަޔަކީ ވިކްޓްރީ. އެހެންވީމަ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަނެއްކޮޅުން ހަމަ ވިކްޓްރީ ތައްޓެއް ލިބުން އެއީ ހަމަ އަޅުގަނޑު ހަމަ އުފާކުރާ ކަމެއް. 21 ވަނަ ފަހަރަށް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ގައުމީ ތަށި ހޯދުމުގެ އުފާ ކުޅުންތެރިން ދަނޑުމަތީގަ ފާޅުކުރަމުން މިދަނީ. މީ ވިކްޓްރީ ގައުމީ ތަށި ހޯދި 21 ވަނަ ފަހަރު ކަމުގަ ވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މީ ސުޒޭންގެ ކޯޗްކަމުގެ ދަށުގަ ވިކްޓްރީ ތަށި ހޯދި ތިންވަނަ ފަހަރު. އެންމެ ފުރަތަމަ އޭނަގެ ކޯޗްކަމުގެ ދަށުގަ 2003 ވަނަ އަހަރު ވިކްޓްރީ ގައުމީ ތަށި ހޯދި. އަދި އޭގެ ފަހުން 2009 ވަނަ އަހަރު ވެސް ވިކްޓްރީ ގައުމީ ތަށި ހޯދީ އަލީ ސުޒޭންގެ ކޯޗްކަމުގެ ދަށުގަ. އަނެއްކޮޅުން މޯހަން ވިކްޓްރީއާ ދެކޮޅަށް ފައިނަލެއްގަ ނިއު ރޭޑިއަންޓް ގޮވައިގެން ނުކުމެ ބަލިވި ދެވަނަ ފަހަރު ކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ މީ. އެ ދެ ފަހަރު ވެސް މޯހަން ފައިނަލްގަ ކުޅުނު، ނިއު ރޭޑިއަންޓް ގޮވައިގެން ފައިނަލްގަ ކުޅުނު ދެ ފަހަރު ވެސް ނުކުންނަން މި ޖެހުނީ ވިކްޓްރީއާ ދެކޮޅަށް. މިދިޔަ އަހަރުގެ އެފްއޭ ކަޕާ މި އަހަރުގެ ގައުމީ މުބާރާތުގަ ދެ ފަހަރު ވެސް ވިކްޓްރީ އަތުން ބަލިވެގެން މިދިޔަ. އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓް މާއްޓޭ ފާހަގަކުރިހެން ވަރަށް ރަނގަޅަށް ކުޅެފައި. މިފަހަރުގެ ގައުމީ ތަށި ވިކްޓްރީއަށް ލިބުމުން އެކަމާ އެންމެ އުފާ ކުރާނެ އެއް ކުޅުންތެރިޔަކަށް ވާނީ ޖާޒީ ނަމްބަރު 3 މުހައްމަދު ޝިފާން ކުޑައްޓޭއޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ މެޗް ފެށުމުގެ ކުރިން އަޅުގަނޑާ ކުޑައްޓޭއާ ބައްދަލުވި ދެކެވުނު ވާހަކައިގަ އެންމެ ބޮޑަށް އޭނަ ހިއްސާކުރި ވާހަކައަކީ ތިމަންނަ ދިޔަ ފަހުން އަދި ނިއު ރޭޑިއަންޓަކަށް ތައްޓެއް ނުލިބެޔޭ. މިރޭގެ ފައިނަލް ކާމިޔާބު ކުރަން ތިމަންނަމެން ކޮންމެހެން ވެސް އެބަ ބޭނުންވޭ. ތިމަންނަ ޕާސަނަލީ ބޭނުންވާ ތައްޓެކޭ މީ. އެހެމަ އަޅުގަނޑު ހަމަ މިރޭ ވިކްޓްރީ މޮޅުވީމަ، އަނެއްކޮޅުން ކުޑައްޓޭ ރަތް ކާޑަކާ އެކީގަ ފޭބީމަ، އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އޭނާ ވިކްޓްރީގަ ކުޅޭ ތިންވަނަ ސީޒަން މީ. އަނެއްކޮޅުން ވިކްޓްރީ ކެޕްޓަން ޝާފީގެ ކެޕްޓަންކަމުގެ ދަށުގަ ވިކްޓްރީ އުފުލާލި ފުރަތަމަ ތަށިވެސް މެ މީ. ވިކްޓްރީއަކީ ގައުމީ ތައްޓާ އެންމެ ރައްޓެހި ޓީމް. ކުރިންވެސް ފާހަގަކުރިހެން އެމީހުން ވަނީ ދެފަހަރެއްގެ މަތިން ގައުމީ ތަށި މިލްކުވެސް ކޮށްފަ. އަދި ގައުމީ ތަށި މިލްކު ކުރަން އެންމެ ގިނައިން ފުރުސަތު ހޯދި ޓީމަކީ ވެސް ވިކްޓްރީ. އެހެންނަމަވެސް މި ދެ ޓީމުގެ ކުރިމަތިލުންތައް ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ ވަރަށް ވާދަވެރި ކުރިމަތިލުންތަކެއް. ނިއު ރޭޑިއަންޓް 1992 ދެވަނަ އަހަރު ގައުމީ ތަށި މިލްކު ކުރަން ނުކުތް. އެފަހަރު ވިކްޓްރީ އަތުން ބަލިވެގެން ދިޔައީ. ވިކްޓްރީގެ ވަރަށް ގިނަ މުހިއްމު ކުޅުންތެރިންތަކެއް ޓީމު ދޫކޮށް ވެލެންސިއާއަށް ބަދަލުވެފަ ވަނިކޮށް. ނިއު ރޭޑިއަންޓަކީ މިއަހަރުގެ ސީޒަނުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދެއްކި ޓީމެއް. ހާއްސަކޮށް އެމީހުން ވީބީ ދެފަހަރެއްގެ މަތިން ބަލިކުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. އެމީހުން މި ފައިނަލާ ކުރިމަތިލީ މާޒިޔާ ބަލިކޮށް، ވީބީ ވެސް ބަލިކުރުމަށް ފަހުގަ މިރޭގެ ފައިނަލްގަ ލީޑު ނަގާ 70 މިނެޓު އެމީހުން ކުޅުނު. އެހެންނަމަވެސް އޭގެ ފަހުން ނިއު ރޭޑިއަންޓް މައްޗަށް ވިކްޓްރީ ބޮޑަށް ލީޑް ކުރަމުން ދިޔައީ. އެމީހުން ފަހަތުން އަރާ ދެ ގޯލް ޖަހައިގެން މި ކާމިޔާބު މި ހޯދީ. ގައުމީ ފައިނަލަށް ފަހުގަ ދެން އޮންނާނީ މިއަހަރުގެ ސީޒަނުގެ ބާކީ އެންމެ މުބާރާތެއް. އެއީ ސީޒަނުގެ އެންމެ މުހިއްމު މުބާރާތް ކަމުގަވާ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތަށް ސެމީ ފައިނަލަށް ޓީމްތައް ކުރިމަތިލާއިރުގަ ވިކްޓްރީ ވާދަކުރަން ޖެހެނީ މާޒިޔާއާ، ނިއު ރޭޑިއަންޓް ވާދަކުރަން ޖެހެނީ ވީބީއާ. އެހެންވެ އަނެއްކާވެސް ފޯރިގަދަ ކުރިމަތިލުންތަކެއް ފެނިގެންދާނެ. ކޯޗް އަލީ ސުޒޭނަށް ބަލާއިރުގަ އަލީ ސުޒޭންގެ ކޯޗްކަމުގެ ދަށުގަ ވިކްޓްރީ ހޯދި ފަސްވަނަ ތަށި މީ. އެހެންވެ ސުޒޭނާ ވިކްޓްރީ ޓީމަށް މަރުހަބާ އަޅުގަނޑުމެން ކިޔަން އެމްއެންބީސީ ސްޕޯޓްސްގެ ޓީމުގެ ނަމުގަ. ވިކްޓްރީގެ ކޯޗްކަމަށް ސުޒޭން އެންމެ ފުރަތަމަ އައީ 2003 ވަނަ އަހަރު. އެ އަހަރުގެ މާލޭ ލީގް އެންމެ ފުރަތަމަ އޭނަ ހޯދީ. އޭގެ ފަހުން ގައުމީ މުބާރާތް ވެލެންސިއާ ބަލިކޮށް، 2-1 ކާމިޔާބު ކުރި. ފާހަގަކޮށްލަން ޖެހޭ، އޭނަގެ ކޯޗްކަމުގެ ދަށުގަ ގައުމީ ތަށި ތިން ފަހަރު ހޯދީމަ، ވިކްޓްރީގެ ކޯޗްކަމުގެ ގޮނޑި ފުރާ ކޮންމެ މީހަކަށް ވެސް ގައުމީ ތައްޓާ ވަރަށް ބޮޑަށް ގުޅިފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފުރަތަމަ އަބްދުލް ޖަލީލް އަބްޖީ، އޭގެ ފަހުން މައުރޫފް އަޙްމަދު މާއްޓޭ، އަދި މިހާރު ކޯޗް އަލީ ސުޒޭން. މި ހުރިހާ ކޯޗުން ވެސް އެންމެ ކާމިޔާބު ތައްޓެއްގެ ގޮތުގަ ނުވަތަ އެންމެ ގިނައިން ހޯދާ ތައްޓެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަވަނީ ގައުމީ ފުޓްބޯޅަ މުބާރާތް ނުވަތަ ޕްރެޒިޑެންޓްސް ކަޕް. ކުރިއަށް މިއޮތީ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު. އިނާމު ދިނުމުގެ ރަސްމިއްޔާތަށް މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ތައްޔާރުވަމުން މިދަނީ. އާންމުކޮށް އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދަނީ ދަނޑުގަ ތައްޔާރުކުރާ ހާއްސަ ސްޓޭޖެއްގެ ދަނޑު މެދުގަ. އެހެންނަމަވެސް މިރޭ ވާރޭ ވެހެމުން ދާތީވެ ގަލޮޅު ދަނޑުގެ ރަސްމީ ރޮސްޓަމުގަ އިނާމު ދިނުމުގެ ކަންތައްތައް ކުރިއަށް ދާނީ. ވިކްޓްރީ ކުޅުންތެރިން ދަނޑުމަތީގަ އެތުރިލާއިރުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވެސް މިހާރު ބައިވެރިވަމުން މިދަނީ. ދަނޑުމަތީގަ މި ކުޅުންތެރިންތައް އެތުރިލީމަ، މިގޮތަށް އެތުރިލީމަ ފާހަގަކޮށްލަން ޖެހެނީ މީގެ އަހަރުތަކެއްގެ ކުރިން ގަލޮޅު ދަނޑުގަ ތަށި ދިން މަންޒަރުތައް. އޭރު ތަށި ދެމުން އައީ ރަސްމީ ރޮސްޓަމުގަ، ދަނޑުމަތީގަ އަތުރާލާ ސްޓޭޖެއްގައެއް ނޫން. ޕްރެޒިޑެންޓް ކަޕް 2011ގެ ފައިނަލް މެޗުގަ ބައްދަލުކުރި ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. ފައިނަލް މެޗް ކާމިޔާބުކުރީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ލެވެލް އަޕް ޓީމަށް މެޑަލް ބައްސަވާދެއްވުން އެދި މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އަލްފާޟިލް ޙަސަން އަފީފްގެ އަރިހުން އެދެން. މުބާރާތުގެ ރަނަރަޕް ޓީމް ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. ކުރީގެ ޑިފެންޑަރެއް އޭނައަކީ. ގައުމީ ޓީމާ ނިއު ލެގޫންސްއަށް ވެސް ކުޅެފައި. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މި ވިކްޓްރީ ގައުމީ ތަށި ހޯދި 21 ވަނަ ފަހަރު. މީގެ ކުރިން 20 ފަހަރު ވިކްޓްރީ ގައުމީ ތަށި ހޯދާފައި. ނިއު ރޭޑިއަންޓާ ވިކްޓްރީގެ ފައިނަލްތަކަށް ބަލާއިރުގަ މިރޭގެ ފައިނަލަކީ މި ދެ ޓީމް ވާދަކުރި 10 ވަނަ ފައިނަލް. ވިކްޓްރީ ހަތް ފަހަރު، މިރޭގެ ފައިނަލާއެކީގަ އަށް ފަހަރު ނިއު ބަލިކޮށް ގައުމީ ތަށި ހޯދިއިރުގަ ދެ ފަހަރު ނިއު ރޭޑިއަންޓް މޮޅުވެފައި. އެންމެ ފުރަތަމަ ފައުޒާން ހަބީބް. މުހައްމަދު ރަޝީދު އޭނާގެ ފުރަތަމަ ދެވަނަ ގައުމީ ފައިނަލް މި ގައުމީ ތަށި. ފައިސަލް މީގެ ކުރިން އެއްފަހަރު ގައުމީ ތަށި ހޯދާފައި. އަދުހަމް، އިސްމާއިލް ޝަފީއު. އިސްމާއިލް މަމްދޫހު މަންޑޭ. މުހައްމަދު ޝިމްރާހް މުފީދު. މުހައްމަދު ޝިމާއު ސިރާޖް، ވިކްޓްރީގެ ކުރީގެ މިޑްފީލްޑަރ ސިރާޖްގެ ދަރިފުޅު އެއީ. އެއްވަނަ ބަދަލު ކީޕަރު މުހައްމަދު ނިޝާ. އަލީ ނަވާވް، އޭދަފުށީ ކުޅުންތެރިއެއް. އާފި މުހައްމަދު، އޭދަފުށްޓަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް، ކުރީގެ ނިއު ރޭޑިއަންޓަށް ކުޅުނު ކުޅުންތެރިއެއް. އަލީ ޔަސާރް، އަޙްމަދު ފިރާޒް މޫސާ، މައްލާ، އިބްރާހިމް ފަޒީލް، އޮއްޕޮ. ސީޒަނުގެ ޓޮޕް ސްކޯރަރ އޭނައަކީ. މުހައްމަދު ޝަފާޒް، ސައްޕެ. ސައްޕެ އެންމެ ފުރަތަމަ ގައުމީ ތަށި ހޯދީ ވީބީގަ މިދިޔަ އަހަރު. ވިކްޓްރީގެ ގޯލްކީޕަރ ޓްރޭނަރ އަޙްމަދު ރިޔާޒް، އޭނަގެ ސުޒޭންގެ ބޭބެ. ހުސެން ޝަރީފް. ވިކްޓްރީގެ ކޯޗް އަލީ ސުޒޭން، އޭނަގެ ތިންވަނަ ގައުމީ ތަށި މި. މި އަހަރުގެ ސީޒަނުގަ ސުޒޭނަށް އަދި ވަރަށް މުހިއްމު ތައްޓެއް އެބައޮތް. އާންމުކޮށް ދަރިން މި ކާމިޔާބީގަ ބައިވެރިކުރުމަކީ ދުނިޔޭގެ އެހެން ތަންތަނުގައި ވެސް ކުރާ ކަމެއް، އަދި ރާއްޖޭގަ މިހާރު އާންމުވެފައިވާ ކަމެއް. އެހެންވެ ސުޒޭން ވެސް އޭނަގެ އާއިލާ މި ކާމިޔާބީގަ ހިއްސާ މިކުރީ. އެސިސްޓެންޓް މެނޭޖަރ ފަޔާ، ވިކްޓްރީ ކުރީގެ ޑިފެންޑަރ އިބްރާހިމް ޝިނާޒް. ޝިނާއަކީ ސުޒޭންގެ ކޮއްކޮ. އަލީ ޝަރީފް އައްޔަ، މުހައްމަދު ޝިފާން ކުޑައްޓެ، ވިކްޓްރީގެ ވައިސް ކެޕްޓަން، އަދި ކެޕްޓަން ޝާފިއު އަޙްމަދު. ދެ ކުޅުންތެރިން ވެސް އޭދަފުށްޓަށް ނިސްބަތްވަނީ. 21 ވަނަ ފަހަރަށް ވިކްޓްރީއަށް ލިބޭ ގައުމީ ތަށި ކެޕްޓަން ޝާފިއު އަޙްމަދު މި އުފުލާލަނީ. މަރުޙަބާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. 21 ވަނަ ފަހަރަށް އެމީހުން ގައުމީ ތަށި މި ހޯދީ. އެހެންވެ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް އަޅުގަނޑުމެން އެމްއެންބީސީ ސްޕޯޓްސްގެ ޓީމުގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. ކުރިއަށް އޮތީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް. އެފްއޭ ކަޕް ސެމީ ފައިނަލްގަ ވިކްޓްރީ ބައްދަލުކުރާނީ މާޒިޔާއާ، ނިއު ރޭޑިއަންޓް ވާދަކުރާނީ ވީބީއާ. ވިކްޓްރީއަށް 40 އަހަރު ފުރޭ މި މުހިއްމު އަހަރު ވިކްޓްރީ ގައުމީ ތަށި ހޯދުމަކީ ވިކްޓްރީގެ ސަޕޯޓަރުންނާ ކުޅުންތެރިން އަދި މެނޭޖްމަންޓާ ކުރީގަ ކްލަބްގެ ހަރަކާތްތެރިވެފަ ހުރިހާ ފަރާތްތަކަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ ވަރަށް ބޮޑު އުފަލަކަށް ވާނެ. މިހާރުގެ ސީޒަން ފެށުމުގެ ކުރިން ވެސް ވިކްޓްރީން ބުނަމުން އައީ 40 ވަނަ އަހަރު ފުރޭ އަހަރު ވަރަށް ބޮޑު ކާމިޔާބީ، ގިނަ ކާމިޔާބީތަކެއް ބޭނުންވެޔޭ. ސުޒޭނަށް ގައުމީ ތަށި ކޯޗެއްގެ ގޮތުގަ މިއަހަރު ލިބުނުއިރުގަ ދެން އޮތީ އޭނަ އެންމެ ބޭނުންވާނެ ތަށި، އެއީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް. އެފްއޭ ކަޕް މިލްކު ކުރަން މިއަހަރު ވިކްޓްރީ ނުކުންނަނީ. މިއަހަރު އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް މިލްކު ކުރަން ވިކްޓްރީ ނުކުންނައިރުގަ އެ ތަށި މީގެ ކުރިން މިލްކުކޮށްފަވާ ހަމައެކަނި ޓީމަކީ ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓް ވަނީ ދެ ފަހަރެއްގެ މަތިން ތަށި މިލްކުކޮށްފަ. ގައުމީ ތަށި ލިބުމުގެ އުފާ ވިކްޓްރީ ކުޅުންތެރިންނާ ކޯޗް އަލީ ސުޒޭން އަދި މެނޭޖްމަންޓުން ފާޅުކުރަމުން މިދަނީ. އާންމުކޮށް ގުރޫޕް ފޮޓޯ ނަގަނީ ސްކޯ ބޯޑާ ދިމާލަށް ގޮސްގެން. އެހެންނަމަވެސް މިރޭ ވާރޭ ވެހޭތީއާއެކީގަ ވިކްޓްރީ ކުޅުންތެރިން ތަށި ލިބުމުގެ އުފާ ފާޅު ކުރަނީ ރޮސްޓަމް ކުރިމަތީގަ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ކުޅުންތެރިންގެ ތެރެއިން ވެސް އެންމެ ގިނަ ފަހަރު ކޯޗް ސުޒޭން ތިންވަނަ ފަހަރަށް ތަށި ލިބުމުގެ އުފާ ފާޅުކުރަމުންދާއިރުގަ އެންމެ ގިނަ ފަހަރު ތަށި ހޯދާފަވާ ކުޅުންތެރިއެއް ވަނީ އޭނާގެ ކޮއްކޮ އިބްރާހިމް ޝިނާޒް. ޝިނާ ވަނީ ގައުމީ ތަށި ވިކްޓްރީގަ ހުރެގެން 2003، 2005، 2006 އަދި 2009 ވަނަ އަހަރު ހޯދާފަ. އެހެންވެ މިއަހަރު މި ލިބުނު ތައްޓާ އެކީގަ ފަސް ފަހަރު ގައުމީ ތަށި ޝިނާއަށް ވެސް ލިބިގެން ދިޔައީ. އޭގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހޭ އަޝްފާން މިރޭ ހުރިނަމަ އޭނަ ވެސް ހަމަ މި ރެކޯޑަށްވުރެ މި ރެކޯޑް ފަހަނައަޅާ ދާނެ.